ကိုင်းဆောင်လေးများ channel ကိုချီးကျင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ဒီကနေ့မှာပရိသတ်ကြီးနာဆင်ရမှာကတော့စာရေးဆရာတက္ကသိုလ်တရားအောင်ရေးသားထားတဲ့သခင်မဲ့ဒါဆိုတဲ့အတိုင်းဝတ္ထုဇာလံလေးပါရှင်။ဒီတော့ပရိသတ်ကြီးဇာလံလေးမတင်ဆက်ခင်မှာတော့ထောင်ဆန်တိုင်းပါပဲနော်။ channel လေးကို subscribe လေးလုပ်ပေးထားပါအောင်။နောက်ထပ်လည်းဇာလံတွေကိုအစဉ်သိရှိစေဖို့အတွက်ဘေးနားအချက်ပေးခေါင်းလောင်းလေးကိုလည်းနှိပ်ပေးခဲ့ဖို့တောင်းဆိုအပ်ပါတယ်။အားလုံးကိုကျေးဇူးတင်ပါတယ်ရှင်။ဇာလံလေးစီကိုအတူလိုက်ပါလို့နားဆင်ကြည့်ပေးပါအောင်နော်။မြောက်ပိုင်းဒေသမြောက်ပိုင်းဒေသဆိုရင်အီးချမ်းတာယာပြည်ယူတာပွင့်လင်းသူများစိတ်တော်ထားဖြူစင်သူများနေထိုင်ကြသည့်အရက်ဒေသဖြစ်တယ်။တိုင်းလောကတွင်ရှန်ရှန်တောက်ကြောကြားခဲ့သည့်မိုးချိုထားသမားကောင်းစုနေထိုင်ရာအရက်ဒေသလေးဖြစ်တယ်။တနည်းအားဖြင့်ဤအရက်ဒေသသည်ကောင်းစုတို့မိသားစုနေထိုင်ရာဘူမိနတ်တန်နေရာဒေသပင်မိုးချိုထားကောင်းစုမိုးချိုထားကောင်းစုဟာဆိုရင်တိုင်းလောကမှာရှန်ရှန်တောက်ကြောကြားနေသောထိတ်တန်းတိုင်းသမားတဦးပင်ကောင်းစု၏ဓာတ်တိုင်းခွက်ကိုသိရှိသူတိုင်းလောကတွင်မရှိပါအကြောင်းမှာကောင်းစု၏ဓာတ်တိုင်းခွက်ကိုသိရှိတော်သူသည်လူသည်အလောင်းဖြစ်သွားတတ်သည်ပင်မိုးချိုထားကောင်းစုကိုအနက်ရောင်တိုင်းလောကသားတို့ကဖိမ့်ဖိမ့်တုံအောင်ကြောက်လန့်ကြရင်အကြောင်းမှာသူဟာဆိုရင်အများအကျိုးတိုင်းလောကအကျိုးတည်ပိုးနေသည့်အဖြူရောင်တိုင်းသမားတစ်ယောက်ဖြစ်နေခြင်းကြောင့်ပင်ကောင်းစုဤဒါကြောင့်တည်ဆုံးသွားရသူတို့သည်အနေရောင်တိုင်းလောကသားတို့ဖြစ်ကြသည်မဟုတ်ပါလားကောင်းစုဟာဆိုရင်တိုင်းလောက၌ကျန်လေကျဆားရင်မှမြောက်ပိုင်းဒေသသို့ရောက်ရှိလာခဲ့တဲ့ယူသားဖြူစင်သောကျင်းချင်းစုသည့်မိန်းကလေးနှင့်တွေ့ဆုံ၍အေးချမ်းသာယာသောဘဝကိုတည်ဆောက်ခဲ့မိတယ်တနည်းအားဖြင့်မိုးချိုထားကောင်းစုဟာဆိုရင်တိုင်းလောကကိုကြောခိုင်းပြီးမြောက်ပိုင်းဒေသ၌ဇံမြုံနေထိုင်ခဲ့ခြင်းပင်ဖြစ်တော်တယ်ကောင်းစုသည်ကောင်းဖုံဆိုသောတာတူရရှိခဲ့ခြင်းအတိအေးချမ်းစွာနေထိုင်ခဲ့ရသည်။သို့တော်လည်းပြည်မသို့ခရီးထွက်ဖို့အကြောင်းဖန်လာခဲ့တယ်။ထို့သူခရီးထွက်ရန်အကြောင်းဖန်လာခြင်းသည်အေးချမ်းတာရသောကောင်းစု၏ဘဝကိုမုံတိုင်းပမာဝင်ရောက်ဝင်နောက်ခဲ့ခြင်းပင်ဖြစ်လေတော်တယ်။မြင်းခွာတန်တူကစီကြကြကြထွက်ပေါ်လာတယ်။အဖြူရောင်ဝတ်ဆောင်ဝတ်ဆင်ထားပြီးရုပ်ရည်ခန်းကြသောလူရွာဆိုရင်မြင်းလဲကိုဂရုစိုက်၍မောင်းနှင်လာတော်တယ်။မြင်းလေးပေါ်မှာခရင်ရောင်ဝတ်ဆင်ထားသောမိမပြူတူနဲ့ကလေးငယ်တယောက်တို့လိုက်ပါလာကြတယ်။ကလေးငယ်သည်မြင်းလေးပတင်းပေါ်မှာနေ၍ပဝန်းကျင်ကိုကြည့်ရှုရင်းမိမေဦးလေးမူယူစီကိုမရောက်သေးဘူးလားဟင်။ရောက်ခါနေပြီတာရဲ့ဟောပြောရင်းဆိုရင်ဟိုမှာမြင်နေရပြီ။ကလေးငယ်ခြံဝင်းကြီးခန္ဓာထဲဝါပုံကိုသဘောကျသွားပြီ။ဦးလေးမူယူကဒီမှနေတာကိုခြံဝင်းကြီးကအကြီးကြီးပဲနော်။ဒါဆိုဦးလေးမူယူတို့ကတော်တော်ချမ်းသာမှာပဲနော်။ချမ်းသာတာပေါ့တာရဲ့ဦးလေးမူယူကိုမုံ့နေအများကြီးဝဲကြွေးခိုင်းရမယ်ထိုစင်ပါပင်လူရဲသည်မင်းများကိုအော်ဟစ်၍ခြံဝင်းရှိတွင်လက်တန်လိုက်တယ်မြင်းလေးပေါ်မှာပေါ်ပါစွာခုံဆင်းလိုက်ခြင်း၌မိမပြူနှင့်ကလေးငယ်တို့ကလည်းစံလာကြတယ်လူရဲကမူယူကလူတစ်မျိုးညီမရဲ့ဘသူမဆိုသူ့စီကိုရောက်လာရင်စီးလာတဲ့မြင်းပဲဖြစ်ဖြစ်မြင်းလေးပဲဖြစ်ဖြစ်ခြံဝင်းပြင်မှာထားခဲ့ပြီးခြံဝင်းနဲ့ကိုလမ်းလျှောက်လာမှကြိုက်တယ်နို့မို့ရင်တော့မြင်းနဲ့လာတဲ့သူမြင်းလည်းနဲ့လာတဲ့သူလမ်းလျှောက်လာလို့ရတဲ့သူအမျိုးမျိုးကွဲပြားကုန်မယ်သူစီလိုက်ဘသူမဆိုတပြေးညီဆက်ဆံတာစင်ရဲချမ်းသာခွဲခြားတာမဟုတ်ဘူးဒါနဲ့ပဲဘသူမဆိုခြံဝင်းတဲ့ကိုလမ်းလျှောက်ဝင်လာကြပါလို့အစည်းအဝေးသတ်မှတ်ထားတာဖြစ်ရမယ်အကူမူးယူဟာတကယ့်ဦးလူတယောက်ပါပဲလာညီမသွားကြရအောင်ကဲဒါဖဖြစ်စီကိုလာခြံဝင်းတကားမကြီးမသည်အဆောက်အအုံရှိသူတိုင်းကြောက်ဖြူများခင်ထားတယ်ตายาหลับတော့ပန်းစံတစ်ခုဖြစ်လဲဖန်တီထားတယ်ခြံထဲကိုရောက်တော့လူငယ်ခြေလမ်းရတန့်သွားပြီအိုးအမိုက်တရိုက်တွေပွားနေပါလားတစ်ချိန်ကตายาหลับဟန်ရှိခဲ့တော့ပန်းစံမှာပြုတ်ပြင်ထိမ့်သိမ့်မိသူမရှိဘူးမျက်ပင်ပေါင်းပင်များဖုံးအုပ်ကခြုံကြီးပမာရှိလိုနေတယ်အထူးခြားဆုံးမှာအစာအုပ်ကြီးသည်အကြတန်ကြားရလောက်အောင်တိတ်ဆိတ်နေပြီးလူတန်သူတန်မကြားရခြင်းဖြစ်တယ်အန်ဟောစရာပဲမူယူလောက်အတန်ပြန်ကြိုက်တဲ့သူမရှိဘူးခြံထဲကိုရောက်လာတဲ့လူတိုင်းမချီးကျူးပဲမနေနိုင်ဘူးအခုတော့ဘလို့ဖြစ်သွားတာပါလဲမိမပြူကလူရွယ်ဤလက်မောင်းကိုကင်ရအခုကျမတို့ဒီခြံမှားဝင်လာကြမိလားမသိဘူးနော်ပမားနိုင်ဘူးဒါမူယူရဲ့ခြံပဲအခုကောင်းကောင်းသိတယ်ဒါဖြစ်မူယူဘာကြောင့်ဒီလောက်တောင်ပြောင်းလဲသွားရတာလဲအကြောင်းတော့ရှိရမယ်လာညီမအဆောက်အုံအနီးသို့ရောက်တော့ကနောက်ထူးခြားမှုတစ်ခုကိုတွေ့ရလိုက်ပြန်တယ်အဆောက်အုံကြီးမှာခန်းနာ
เทวานนท์ตัวเลยผิวเปลี่ยนแทนเดิมบุมาผิวเหลืองยาเรจวะพ่อเมียเป็นกูเอเมียแต่ก็ยึดที่ที่ชินีเลยลุยเอเมียนาบอดีสวยงามผู้บันเทิดด้วยพี่บอกลาบีตัวเนี้ยมาดูละจะเนี้ยจะต่อชีวิตไหมยังเลยตัวอะไรจ้ะไม่ยอมนายเสียไปแต่ก็เลยไปทางเลยลุยมีชีวิตแน่ดูเลยตัวที่ยึดนาจ้ามูยูเน่ด้วยสังบุเขยุยมาลากยาเรจะกูมูยูอ่ะ เป็นไรใช่ไหมมาตีพี่นี่เองอามาสุเลยลุยเอตีเยดนาดามูยูเน่อารมณ์เย็นเอตีตัวต่อไม่สวยเดียวพี่เองเซนเซ่ลุยเอฮาสุยมูจูดากังสูเป็นพี่นี่ไปรอเลยแต่เช้าเยดนาดามูยูเน่มูจูดากังสูดูฮาสุยเชียนเชียนดาวโจจ้าโตดาตมามยาพี่ตีพี่นี่กูยินดีมยาเช็คเห็นจ้าโตลุงเอไม่สวยมากเลยพี่เองมูยูก็มาจากน่ะ ยังหลานเดียวกังสุวิสันนิเดจริงๆตาพี่ตู่กังพงดูเนี่ยป่ะเขมรยินนี่นี่ตู่พี่เองจะคือกังสุดีสันนิจริงๆตากังพงดูกูเขาก็มูยูจันลายเอาเล็บเป็นพี่เองเหตุน่ามูยูอีอาจารย์สยามกูกังกังสีตีท่าโตกังสุดีมูยูอีชาวเวนอัจฉริยะอันอาเต็นเจมก้าอันอาเต็นเนมิโยเร่มูยูอาจารย์ดูเนี่ยมาอากูจีมูยูมีชีวิตเองจะมารูปยันเจ้าว่าสุไล ขณะนี้ยังมาเปรียบเทียบเสียสุดเอ็นดิกามาจิโกเอเกคาจิลายาแต่ก็ไปท่าตีมาแม่บีเดตู่ตัวเลยต่อแค่ท่าเต็มชีเรตัวกังสุก็เล่นแผลเจ็บตรงจิลายาแต่ก็ยังมีปวดตัวเลยกังสุชาท่าแค่ที่ตาเพี้ยตู่กังพังกุเลและสวยท่าเลยกังสุมาตู่ตามีเนียกูอันบูมาท่าไหนดีบ้างแต่ก็มีกูไปท่าเรตัวอันมองล้วนเนี่ยดีอาสาวอดเวนตู่แล้วเว็บบีมูยูมูยูมูยูเต้มาจ่ายยาบ้าง กังสุสวยยังสิวันอะไรยังมาพี่มาไว้สองนี่บ้างกูตีท่าเนาะเอ็มมากังสุอัดเรียนแบบตัวแล้ววันตัวอะไรตัวท้ามีอยู่ลากเกติกูนางจะยาอะไรมีเดจริงๆเนี่ยไอ้นางจะไปเกติกาท้ามาไกลไหมนี่แค่ตีมาเข้าป่าละมูยูแทนตัวลายเอาเล็บเป็นเช่นพี่วีท้าอยู่ลาเซียไม่รู้บ้างกังสุ แต่ที่ท้าไล่ตีเนี่ยมีมีดีแต่จะมาเดียวพี่ตัวเลยแล้วจะไปก็คู่แข่งกับกูยังเชื่อว่านายอาการกูพี่ท้าไล่ไปจังแล้วจะไปก็ได้ใครผู้อัตเต็มพี่ท้าไล่เดย์ไอ้เนาะแต่แล้วจังไล่วีอัตเต็มไปตัววันตัวเราเลยกังสุมูยูกูด้วยลูกศิษย์เปลี่ยนไปนี่เดย์ท้าจังมาด้วยตัวอย่างชาวบุส่งพี่ไล่ตัวเลยกังสุดีสาไปแค่ตัวอุดีไล่ตัวตัวอีเนี่ยเขาเดย์นายทุ่งชาโตอันนั้นตะคุกุยังชิไล่เดย์แต่เสร็จเท่าไหร่ อันนั้นอาศัยสาวไปแค่อีเว็บมือยู่อันนั้นอยู่ตัวแค่เนี่ยมาถ้าพอลาเจนพี่จังแต่ที่พี่มีไรเดย์ถ้าเจนเป้อันนั้นอยู่สาวตัวเชื่อเลยไรเดย์อันนั้นอยู่สาวเชื่อตัวยาวตัวอันนั้นแต่มาปุ๋ยสุชาเปลี่ยนทางไรทุนนั้นแต่มาอันนั้นเป้มือยู่ยองกังสือว่าอันนั้นสุรีวิววิมาช่างตัวมีอาเปิดเดย์อันนั้นลงว่ามันเต้าใจเลยด้วยอันนั้นสุรีวิววิมาเป็นช่างชาตัวมีอาเป็นอันนั้นมาเต้าตัวมือยู่อีเอ็นเดน่า ไอ้ยันนั่นเนี่ยจะท่องท่องท่านี่ดีมาเอเป็ดจังมานี่กังสุดีอันนั้นอยู่อาสาวเชื่อตัวยาวดอกเชื่อแรงกูยัดอะไรไปใส่กูติงยังสู้จีท่าไรเด้วันเจ็ดคือเราใจใส่นี่เด้กังสุใส่เทด้วยอาสาวเด้ไหนจะส่งเดียวยาวชินี่จังจะเดชะยังจีลาเด้กังสุอาจารย์จะเอาเงินได้สัวเช่นนี้ยามาเรียกที่เป็นเราชาไรเด้แต่ก้ากูจงพูดงาอาจารย์ไปตัวเข้าเวลายาอาสาวจะก้าพูดตัวเด้ กังสุดีอาสาวเนี่ยตัวยิ่งเนี่ยยาวสีตัวเล็กค่ะอาสาวเดชีชินีตัวมูยูกูจุ่มยังไรอย่างลีโร่เลยมูยูมูยูสิมาต้องเปลี่ยนแต่มาจ่ายยาบ้าตัวเล็กอาจารย์กูมาเต็มกว่าสัตว์จ่ายยาเลยตัวตีชาสวานาสวนไหลตัวค่ะลูกเดียวอีเอพยอนี่ยามาเข้าแต่พี่เนติกูเข้าชาตีชิลายาเลยมูยูตีสบายพอมาเลยจะขอเขาหาวีเอพยอนี่ติดกันตัวอาจีเจใส่เปียตัวไป กางตัวเองขยันนี่เองกางสุใส่ชอลายาเลยอันนี้ยังไม่ใช่แมนตีลายาวีอีซีซีพี่ตัวเลยอันนั้นอยู่อาสามาประเด็นก็คือพูนลายเดอแค่เนี่ยมาเล่นเชนตัวเราก้องสุก็มืออยู่ในตัวแลนตัวบีตีชาสว่าเกะเกะจีลายามืออยู่ดีสบายบอดเองมาเลียจะคอคอในเอ็นนี่เองมืออยู่ไม่อยากพ้อจังจะเล่าจ้ะยังเลยตัวอย่างอะไรทุ่งเสียมะนิ้วแต่เตะทรลากะมืออยู่มาเอพยอยามานูลาเราเอง ไม่โน้ลาบีลาตัวอีแต่จ้ามูยูแล้วเราอยากพี่ตัวบีประตูเล็กกว่าเงาจ้ามันแม่เมียอาเชนียาสูนีบีลากว่ามูยูดีจะเป็นเรื่องเชื่อว่าในตัวอวิสามยาเลยปูตีปฏิพันธ์ในเด้
ရဲ့တမားနဲ့တူနေတယ်။မူယူသည်ကောင်းစုဤစကားကိုကယူမဆိုင်သေးပဲစပွဲပေါ်၌အသင်ရှိနေသောအရဲ့ဦးကိုယူ၍မောတော်လိုက်တော့ကောင်းစုဤခန္ဓာကိုတုန်ခါသွားတယ်။မူယူဤလောက်ရကြောင်ထိတ်လန့်သွားသည့်သဘောမျိုး။မူယူသည်အိတ်ချိန်စိမ်များပြဲသွားပြီးအရက်ကိုတောက်လိုက်၍လမ်းသွားပုံရတယ်။ကောင်းစုကိုမြင်တော့ဟောကောင်းစုကောင်းစုထံသို့ပြေးဝင်လာပြီးတိုင်းဖက်လိုက်တယ်။ကောင်းစုကလည်းပြန်လည်တိုင်းဖက်လိုက်တယ်တရားကိုတရားတိုင်းဖက်မိကြချင်းတွင်မူယူသည်နောက်ထပ်ထူးခြားချက်တစ်ခုကိုကောင်းစုတတိပြုမိလိုက်တယ်။အခန်းတွင်၌တိတ်ဆိတ်နေပြီးမိတ်ဆွေဟူသည်ရွေးထွေးမှုတရက်သည်တခါလုံးလွှမ်းခြုံထားသည်ဟုထင်ရတယ်။ကောင်းစုနှင့်မူယူတို့တရားကိုတရားဖတ်ထားကြပြီးအတော်ကလေးကြာမှလူချင်းခွာလိုက်တယ်။နှစ်ယောက်သားတရားကိုတရားကြည့်လိုက်ကြတော့မူယူ၏မျက်နှာပြုံးရွှင်နေပြီးသူ့၏မျက်အောင်အဆောင်တွင်မျက်ရည်များရှည်ဝဲလိုနေတယ်။ကောင်းစုမင်းငါးစီကိုလာတယ်နော်ငါစီကိုဧည့်သည်မပြတ်တမ်းဝင်ထွက်နေတဲ့အချိန်ကမင်းတစ်ခေါက်မှရောက်မလာဘူးအခုဘယ်သူမှမရှိတော့တဲ့အချိန်မင်းရောက်လာရင်နော်ဝမ်းသာလိုက်တာတငယ်ချင်းရာသူ့ဤစကားတွင်ခံစားချက်များတစုံတစပါရှိနေတယ်ကောင်းစုအေးရင်နဲ့ထိတ်ခနဲဖြစ်သွားတယ်မူးယူအောင်အားလုံးကစွန့်ခွာသွားကြပြီဖြစ်ကြောင်းထင်ရှားနေပါတော့တယ်အဖေကြောင့်မနီတိုင်းလောက၌ရှမ်းရှမ်းတောင်အောင်မြင်နေစဉ်မူးယူဤနဘေး၌မိတ်ဆွေအပေါင်းအသင်းများဂုံပြုချင်းမြင့်သူများအကူညီတောင်းသူများဝိုင်းဝိုင်းလှနေတယ်။ယခုတော့အာလုံကဖဲခွာသွားတယ်မှာမူယူဤအောင်မြင်မှုများကကြောက်ဆုံးခဲ့ရခြင်းကြောင့်ပင်ဖြစ်ရမည်မဟုတ်လား။မူယူမင်းဘာတွေဖြစ်နေရဲဆိုတာငါဘာမှမသိတာအမှန်ပဲ။အခုလဲမင်းစီကိုအလင်လာခဲ့တာ။ဘာပဲဖြစ်ဖြစ်မင်းလာတာငါဝမ်းသာတယ်။မင်းဟာငါရဲ့တငယ်ချင်းကောင်းတစ်ယောက်ပါပဲ။အေးမင်းဟာငါတို့တငယ်ချင်းကောင်းတရားလို့သတ်မှတ်ရင်မင်းကဘာကြောင့်အရဲ့သမားလုံးလုံးဖြစ်သွားရလဲဆိုတာရယ်မင်းရဲ့လက်တစ်ဖက်ကဘာကြောင့်ဆုံးရှုံးသွားရလဲဆိုတာငါ့ကိုအမှန်တိုင်းပြောပြရလိမ့်မယ်မူယူဤခန္ဓာကိုဆက်ခနဲ့တုံခါသွားပြီးကောင်းစုဤမျက်လုံးများကမူယူဤညာဘက်လက်ကိုစိုက်ကြည့်နေတယ်မှန်ပေတယ်မူယူဤညာဘက်လက်မှာပတ်ခုံးမှနေ၍တိတိယိယိပြက်နေတယ်မူယူကကောင်းစုကိုပြန်ကြည့်လိုက်ပြီးရင်နောက်ခြာကနေလက်ကစပွဲပေါ်မှာအရဲ့အုပ်ကိုဆွဲယူပြီးမောချလိုက်လေတော့တယ်တိတ်ဆိတ်နေသောအဆောင်တွင်တက်ဝင်ဆူပြေလာတယ်။စကားတန်ရီမောတန်များထွက်ပေါ်လာပြီးကောင်းစုတို့မိသားစုသည်မူယူ၏အိမ်တွင်တဲခိုကြတယ်။သုံးယောက်သောတက်ညီလက်ညီဖြင့်အဆောင်ဦးကိုရှင်းလင်းလိုက်ကြရောမူယူ၏ခြံဝင်းနှင့်အဆောင်သည်အပြောင်းလဲကြီးပြောင်းလဲသွားရတော့တယ်။အမိုက်များကဲဆင်သွားပြီးခြံဝင်းတစ်ခုလုံးတက်တက်ရရဖြစ်လာတယ်။မူယူအားရရှင်လန်းနေတယ်။ကောင်းစုတို့ကိုသူနဲ့တူနေဖို့ခေါ်တယ်။သူတွင်ချမ်းသာကြွယ်ဝမှုဖဲခွာမသွားတော့ချင်းသို့တော်လေကောင်းစုနှင့်ချင်းချင်းတို့မှမြောက်ပိုင်းဒေသမှသူတို့ဤအင်္ဂလိပ်ကိုပို၍တွေ့တာကြတယ်။မူယူထံတွင်15ရက်ခန့်နေထိုင်ပြီးမြောက်ပိုင်းဒေသသို့ပြန်ဖို့ဆုံးဖြတ်လိုက်တော့တယ်။ကောင်းဖောင်သည်စောစောစီစီအိမ်ရောက်ဝင်သွားပြီးချင်းချင်းကထုံးစံအတိုင်းသားဖြစ်သူအနေနဲ့နေလိုက်တယ်။ကောင်းစုနှင့်မူယူတို့ပန်းချန်တဲ့သူဇင်းလာခဲ့ကြတယ်။ဝင်းချင်းတခုလောင်းတာယာလှပလို့နေတယ်။ပန်းချန်တွင်၌ကြောက်စပွဲထိုင်ကုန်များလည်းရှိတယ်။ကောင်းစုနှင့်မူယူတို့ကြောက်စပွဲတွင်မျက်နှာချင်းဆိုင်ထိုင်ကမူယူကလက်ထဲဆွဲထားသောအရည်အုပ်ကိုတကြိုက်မောတာလိုက်တယ်။မူယူမင်းအရည်ဖြတ်လိုက်လို့မရဘူးလား။မူယူသဘောကျစွာရီမောလိုက်ရာရီမောတန်တွင်ကြေကွဲမှုများရောစွလို့နေတယ်။ကောင်းစုလောကပေါ်မှာငါ့အတွက်မိတ်ဆွေကောင်းစုလို့မင်းရဲ့ဟောဒီအရည်ရဲ့ပဲရှိတော့တာ။မင်းရလေမြောက်ပိုင်းကိုပြန်မဆူတော့ငါနားမှာအဖော်ဖြစ်အရက်ပဲကြံတော့မှာပေါ့ကွာကောင်းစုဘာပဲပြောပြောမင်းရောက်လာတာငါရဲ့ဘွားကိုအပြောင်းလဲကြီးပြောင်းလဲသွားစီခဲ့တာအမှန်ပဲငါအားလုံးကိုအရှုံးပေးလက်မြောက်ထားမယ်အစားပြောပြောရှင်းရှင်းနေဖို့ခွန်အားတွေရလာလို့ပေါ့ကွာတိုင်းလောကမှာမကြက်စားနိုင်တော့ပြီမေဝမ်းနေစရာမလိုဘူးစိတ်ပြက်အားငယ်စရာမလိုဘူးဆိုတာငါနားလေသွားပါပြီကွာကောင်းစုတငယ်ချင်းမင်းဘာမှစိတ်မပြက်ပါနဲ့မင်းမြောက်ပိုင်းကိုပြန်သွားပြီတာနဲ့ငါအရက်ဖြတ်လိုက်ပါတော့မယ်မင်းတကယ်ပြောတာနော်တကယ်ပေါ့ကွာဝမ်းသာလိုက်တာတငယ်ချင်းရာငါမှစီးစိမ်ဥစ္စာတွေရှိတယ်မင်းတို့မိသားစုကိုငါကူညီခြင်းနဲ့ငါမှဘာမှလူလီသေးမရှိအောင်ပြည့်စုံနေပါလေကွာအေးမင်းတကယ်ကူညီခြင်းနဲ့ဆိုရင်မိဘမဲ့ကလေးတွေဆင်းရဲနွမ်းပါသူတွေငွေမရှိလို့ဆေးမကုသနိုင်တဲ့ယောဂဝိဒနာရှင်တွေကိုထောက်ပံ့ကူညီမယ်ဆိုရင်ငါ့ကိုကူညီတာထက်ပိုပြီးတော့မွန်မြတ်ပါလေကွာငါသဘောပေါက်ပါပြီကွာမူယူမနေ့ပြန်ဆိုငါပြန်တော့မယ်မင်းကတားမမရပဲကိုငါမပြန်ခင်မှာမင်းရဲ့လက်တစ်ဖက်ဘလို့ဖြစ်ရလဲဘာကြောင့်အရဲ့သမားဘဝကိုရောက်ခဲ့ရတယ်ဆိုတာကိုပြောပြရင်ကောင်းမယ်မင်းကဘာကြောင့်သိချင်ရတာလဲငါမင်းရဲ့တငယ်ချင်းဖြစ်နေလို့ပေါ့ငါပြောပြလို့မင်းအတွက်ထူးခြားမယ်ထင်လို့လား
ထူးကြံလဲထူးမယ်မထူးကြံလဲမထူးဘူးငါမပြောတတ်ဘူးငါထင်တယ်မင်းစိတ်မကောင်းတာပဲအဖက်တင်မယ်ဒီလိုလဲငါမတတ်မှတ်ဘူးငါရဲ့ရင်နဲ့ရှင်းရှင်းလင်းလင်းဖြစ်ရတာပေါ့ကောင်းပြီလေမင်းဒီလောက်တောင်သိကြမှာတော့ငါပြောပြရမှာပေါ့မင်းစည်းကွက်ကိုသိလားကောင်းစုမျက်မှောင်ကျော်လိုက်တယ်တိုင်းလောကနဲ့ကင်းဝေးခဲ့ဒီမှာကြာပြီဖြစ်တော့လေတိုင်းလောကအကြောင်းများကိုမေ့မသွားပါတည်င်းရောင်းဝယ်လောက်တဲ့ဇီးကွက်မဟုတ်လားဟုတ်တယ်ကောင်းစုသဘောမကျပဲဖြစ်သွားတယ်ဇီးကွက်သည်အဖြူမကျအနံ့မကျတိုင်းလောကသားတယောက်ပင်နေရာတကာခြေဝေးရှုပ်တဲ့သူငွေရလျင်ဘာမစိုးလောက်ရဲသူကိုကောင်းစုနားလေထားတယ်သူကမင်းစီကိုဘာဖြစ်လို့ရောက်လာရတာလဲပြောစမ်းမအောင်တည်င်းတစ်ခုကိုလာရောက်တာအော်သူကဘယ်လိုတည်င်းမျိုးလာရောက်တယ်လို့မင်းထင်တယ်လဲသူကဓာပရကူကြောင့်သိချင်းငွေတောင်းပေးရမယ်လို့လာပြောတာဟင်ဓာပရကူဟုတ်လားဓာပရကူပထမဓာသမားဓာပရကူသည်တိုင်းလောက၌ရှိရှိသမျှသောဓာပညာရဲ့အသေးသေးကိုနားလေတွေ့ကြံထွားတယ်ဓာပညာအရာနာတမကတခြားသောတိုင်းပညာတို့၌ပါပြိုင်ဘက်ကင်းအောင်ထူးချွန်နေတိုင်းလောကပထမဓာပွဲရရှိထားသည့်ဓာပရကူသည်အလွန်လှုပ်ဝက်သူခံမန်းရခတ်သူလည်းဖြစ်တယ်ကောင်းစုံဆဲလုံရှားသွားပြီသူ့ဤမျက်လုံးများအယောင်တဖိတ်ဖိတ်တောက်ပါလို့နေတယ်မူယူကပင်းသက်ကိုရှိုက်လိုက်ပြီငါအတွက်ငွေတောင်းဆိုတာမပြောပါတော့ဘူးမဟုတ်လားဇီးကွက်ကတိတမကတောင်းရင်လဲငါပေးဖို့အသင့်ပဲသူဇီးကွက်ထံမှဓာပရကူဤတည်င်းဝယ်ယူလိုက်ကြောင်းထင်ရှားနေတယ်ဇီးကွက်ကလိန်ပြောခဲ့တာမဟုတ်ဘူးငါဓာပရကူစီကိုရောက်သွားခဲ့တယ်ငါပြိုင်ဖို့စိန်ခေါ်တော့သူကငင်းနေသုံးချိန်သုံးကစိန်ခေါ်တာတော့ तू ကခရူးမဆိုင်ဘူး तू ကမရှင်ပြိုင်ဘူးဆိုရင်ငါလည်းမပြန်တော့ဘူးဆိုပြီးသူ့စီမှာနေလိုက်တယ်ဒီလိုနဲ့တလားလောက်ကြာသွားတယ်တလားလောက်ကြာတော့ तू ကငါနဲ့ရှင်ပြိုင်ဖို့လက်ခံခဲ့တယ်ကောင်းစုတက်ပြင်းချလိုက်မိတယ်ပြိုင်ပွဲအပြီးတွင်မူယူလက်တစ်ဖက်ပြက်ကမရှုမလာအေးနှိမ်သွားကြောင်းထင်ရှားနေသည်မဟုတ်ပါလား तू နဲ့ရှင်ပြိုင်မှငါရဲ့ဓာပညာဘာမှအသုံးမကျပါလားဆိုတာသိလာခဲ့ရတယ်ကောင်းစုမေးထားတော့အရဲ့တမားဘဝမိတို့ရောက်ရတနည်းဆိုသောမိခွန်ကိုပြောเสียမလို့တော့ပါမူယူကဓာပရကူကိုအေးနှိမ်၍နောက်စိတ်တက်ကြကအရက်သမားလုံးလုံးဖြစ်သွားကြောင်းထင်ရှားနေသည်မဟုတ်ပါလားသူ့ရဲ့ဓာတိုင်းကဘလို့ဓာတိုင်းမျိုးလဲငါလည်းမပြောတတ်ဘူးဟင်မင်းမသိဘူးဟုတ်တယ်อืมမင်းရဲ့လက်တစ်ဖက်ဆုံးရှုံးခဲ့ရတာတော့သူ့ရဲ့ဓာတိုင်းကဘလို့ဓာတိုင်းမျိုးလဲဆိုတာမင်းမသိခဲ့ဘူးဟုတ်လားဟုတ်တယ်ဖြစ်မှဖြစ်ရလေကွာဒါကြောင့်ငါစိတ်တက်ကြပြီးတော့အရက်တောင်းနေရပေါ့ကွာမင်းသူ့ကိုဘယ်လိုတိုက်ခိုက်ခဲ့တလဲငါဓာခွက်36ခွက်စလုံးကောင်တိုက်ခိုက်ခဲ့တာသူကကောင်တခွက်ပဲပြန်ပြီးတော့တိုက်တယ်ဓာတခွက်ဟုတ်တယ်ဘယ်လိုဓာခွက်လဲငါမတွေ့မီငါ့ကိုပြန်ပြီးတော့တိုက်ခိုက်လိုက်ပြီးဆိုတာပဲစိတ်ထဲရသိတယ်ငါလက်တစ်ဖက်ဆုံးရှုံးရတာပဲဘာပဲဖြစ်ဖြစ် तू ကသူ့ရဲ့ဓာနဲ့ဘယ်သူမှမသိစေရဘူးလို့ဆုံးဖြတ်ထားလို့နုံမော်ရင်ငါသိတာကြပြီသူ့ရဲ့ဓာဒီလောက်တောင်မြန်တဲ့လားမကြခင်မင်းစီကလာလဲပါအောင်မယ်ထိုနေ့ညဖို့ထိုစကားသည်သူတို့နှစ်ယောက်အတွက်နောက်ဆုံးစကားဖြစ်ခဲ့တယ်။မူယူထံမှနောက်ဆုံးကြားရသောစကားဖြစ်သွားခဲ့မည်ဟုထိုစင်ကကောင်းစုမသိနိုင်ခဲ့ပါတကား။မြောက်ပိုင်းဒေသသို့ကောင်းစုတို့မိသားစုပြန်လည်ရောက်ရှိလာခဲ့ကြပြီ။မူယူထံမှပြန်လာခဲ့ပြီးသည့်အချိန်မှစ၍ကောင်းစုသည်အပြောင်းလဲကြီးပြောင်းလဲလာကတောင်ယာလုပ်ငန်းကိုဖိဖိစီစီလုပ်ကိုင်းနေ။ဒါအပြင်ဓာတ်တိုင်းကိုလည်းပြင်းပြင်းထန်ထန်ပြန်လည်လေ့ကျင့်တော့တယ်။ဤသို့တနေ့ဆိုတော့လုပ်ငန်းသိမ်းတော့ချိန်ရောက်ရှိလာတယ်။လုပ်ငန်းအဝဝသိမ်းပြီးတည်နေကောင်းစုကချင်းချင်းတန်ခွင့်ပန်ကတိုင်းလောကသို့ပြန်လဲခြေချရန်မြောက်ပိုင်းဒေသမှခရီးထွက်လာခဲ့တယ်။ကောင်းစုသည်တိုင်းလောကတဲ့ခရီးထွက်သည့်အချိန်မှစ၍အီချန်သောကောင်းစု၏ဘဝသို့ကံကြမ္မာစုမှွေနောက်ခဲ့တော်တယ်။ဤသို့ဆိုသောကောင်းစုသာတည်လင်တိုင်းလောကသို့ခရီးထွက်ပါမည်လော။ထိုက်ကြည့်မြို့ကောင်းစုသည်ထိုက်ကြည့်မြို့သို့ရောက်ရှိလာတယ်။သူသည်တိုင်းလောကရဲ့ခြေချမိတဲ့နေ့မူယူထံသို့တန်းလာခဲ့ခြင်းပင်ယခုတစ်ချိန်ဇနီးနှင့်သားတို့မပါပါသူတယောက်တည်းမြင်းတစီဓာတ်တလက်ဖြစ်လာခဲ့ခြင်းပင်မူယူ၏ခြံထဲသို့ရောက်ရှိလာတော့ကသူအံ့ဩတော့ရတယ်အကြောင်းမှာခန်းနာထဲဝါသောမူယူ၏ခင်ရမှာပြာပုံအဖြစ်သို့ပြောင်းလဲနေ၍ပင်ကောင်းစု၏ရင်ထဲထိတ်လန့်သွားတယ်ဘာရီဖြစ်ကုန်ပြီလဲမူယူရောဘယောက်နေရလဲဘာကြောင့်မီးလောင်ပြာကျသွားရတာလဲသူတစ်ခုပြီးတစ်ခုတွေးတော်စဉ်းစားလိုက်တော့လဲစဉ်းစား၍မရပါထို့စင်မဘသူလဲမင်းမြန်တန်နဲ့တူတန်ရှင်းစွာဝှစ်စင်ထားသောအဖို့အတူခြံထဲကိုဝင်လာသည်ကိုတွေ့မြင်လာရတယ်ကျုပ်ကမူယူရဲ့မိတ်ဆွေပါသူ့စီကိုလာလေတာပါခမညာ
อ๋อฉันไปเชื่อมูยูยังไม่สวยกูเจ้าก็หัวเป็นก้าเฉวงกับบ้าท่านเอ๋มูยูยังตัวใหญ่ขี้อาเป็นลูกพี่ตัวใหญ่เลยพี่มูยูตีตัวบ้าไปพี่มูยูตีตัวบ้าไปเหรอล่ะเข้าไปเลยลงเงี้ยเลยสิลาลูกก็แต่มาดูดูสิก็มูยูก็ตัดพี่ไปเอ็งกี้อาก็มีชูพี่สีตัวกี่ละบ้ามูยูก็ไปดูดูตัวอะไรไปลูกยันยูสิลูเลยพี่ยามไม่สวยเนาะเอ็งก็ทีเนี้ยมามูยูทีมีอุปยังลาบีตัวก็สมมูนี่กันเลย มูยูทีมีอุปยังลาบีตัวก็สมมาไล่จ่อกำมะทางยังเป็นเอาไว้อุทบีตัวว่าเลยมาจากเด็กงามะมั่วเสียอ่ะป้องพอจะสูเนี่ยยังลาบีมูยูก็เลิกใจไปไล่ด่าไปกังสูตัดเชือกกูเข้าไล่ไม่ได้มูยูจ้ากันตัวแหละส่งช่องใจมือชี้เกี่ยวไปเลยใส่เด็ดจ้าเซนวีไอ้ยาตมาปัวไม่อยากเกี่ยวไปเลยมั่วเสียสูตุดีตุ่ดียาวเทนเอมูยูก็ไม่ใช่นายแมนตีวีป้องอพอมยากูเข้าลายยาเจนพี่ไปเลยมูยูอัตตะขันลายยาละจ้า ยูรองอ่ะจ้อใส่มาเก้าพี่ตัวเลยตุกูได้ไหมมูยูอยากลองกูมีเมียบีกันละวะมั่วใส่ตัวลูซูมูยูก็ตัดเต็มไปที่เนี่ยมาเปลี่ยนไปแล้วเก้าดอลลาร์มากูเลยสวยนี่เลยมั่วใส่ตัวลูซูอ่ะเป็นมาเลยยูจังมากะเคยจีว่ามาสักแค่ชาเนี่ยลูกชายอะไรไปตุรู้ยังเลียอีกยามาดูดีกูเจ้าก็ยังใจเอามาบ้าเซนเยสียเก้ามาเลยพี่แต่ปุ๊บวันนี้พี่มันได้เปลี่ยนสุดละตุรู้จวนชีโร่บ้าบูเฮ้เจ้าตัวอะไรเปล่าไหมสักก้าส่งหน้าเนี่ยมีเบอร์
နဲ့မြင်းကိုအောင်ငေါကဒုံဆိုင်စီးနင်းလိုက်ပါသွားတော့တယ်။မိုးချိုတာတိုင်းလောကတွင်ဓာပါရကူပြီးလျင်မိုးချိုတာသည်အကျော်ကြားဆုံးသောဓာသမားတစ်ယောက်ဖြစ်တယ်။မိုးချိုတာသည်တိုင်းလောကမှပျောက်ကွယ်သွားသည်မှာ၁၀နှစ်နီးပါးရှိပြီ။ယခုမိုးချိုတာသည်တိုင်းလောက၌ပြန်လည်ထွက်ပေါ်၍လာခဲ့ပြီ။ခရီးကြီးရွာထိုက်ကြည့်မြို့နယ်မိုင်၂၀ခန့်အကွာ၌တည်ရှိပြီးအင်ဂျင်၄၀၀ကျော်ရှိသောရွာကြီးတစ်ရွာဖြစ်တယ်။စီးပွားရေးပြည်လဲကြတဲ့အတွက်အလူတန်းပေါများပြီးပျော်ဝဲရှင်ပွဲများကျင်းပကြတယ်။အလွန်ပျော်စရာကောင်းသောရွာတစ်ရွာလေးဖြစ်တယ်။သို့တော်လည်းယခုအချိန်၌ကြီးရွာတွင်ဂျိုးဆိုးဝင်နေပြီဖြစ်လေတယ်။မုတ်စိတ်တို့လူစုသည်ခေကြီးရွာသို့ရောက်ရှိနေကြပြီးထင်ထိုင်ကျဲနေကြတယ်။ရွာသူရွာသားများမှမုတ်စိတ်တို့လူစုအားစုံမမြင့်သူပေါ်ပေါက်လာပါစေဟုရင်တထိတ်ထိတ်ဖြင့်ဆုတောင်းနေကြတော်သည်။နနက်ခင်းသို့ရောက်လာပြီးရွာသူရွာသားများသည်လုပ်ငန်းခွင်ဝင်ဖို့ရွာလမ်းမပေါ်သို့ရောက်ရှိလာတယ်။ထို့စဉ်လှုပ်လှုပ်ကျမကိုလှုပ်စူးစူးညံ့ညံ့အတန်များထွက်ပေါ်လာပြီးရုပ်ရုပ်တဲတဲဖြစ်သွားတယ်။မိန်းကလေးတစ်ယောက်ကိုလူနှစ်ယောက်ကဆွဲလာရန်လာလှုပ်နေတယ်။လူငယ်တူကထိုမြင်ကွင်းကိုမြင်တော့မခံမရက်ဖြစ်လာပြီးခင်များတို့မတရားမလုပ်ပါနဲ့မိန်းကလေးမှထိုလူရွယ်ဤညီမဖြစ်သူကြေးတော်သူဖြစ်တော်လဲမြို့ကြီးသူတယောက်ပါမှာတသွေးတမွေးလှပသူလေးဖြစ်တယ်။ဤတီကိုမုတ်ဆက်ဤလူနှစ်ယောက်ကသဘောကျပြီးပူ၍ကြံလာတယ်။မုတ်ဆက်ဤလူနှစ်ယောက်အနက်တယောက်ကအငိုက်မိသွားကတိုက်ခိုက်ခံလိုက်ရတယ်။ချော်မြနေသောခရင်ကွာသည်ထိုလူဤဝမ်းပိုက်ကိုစိုက်မိသွားတော့ဆူးရှစွာအော်ဟစ်ပြီးလဲကျသွားတယ်။ကျန်တဲ့ဦးကသူ့ဖော်ခံလိုက်ရတဲ့အတွက်ခွေးကမင်းရများငါတို့ကိုတိုက်ခိုက်တယ်ပေါ့အဲ့လိုပြောကဓာဖြစ်ခောက်ချလိုက်တယ်လူရဲမရှောင်နိုင်တော့ပါသူ ਈ များရဲသွားပြီးလဲကျသွားတယ်အကိုခွေးမလာစမ်းသူမရဲ့စပိန်ကိုဆောင်ဆွဲလိုက်တယ်အဲ့နောက်လက်သေးတစ်လုံးပြစ်သွင်းလိုက်တယ်မိန်းကလေးမှအထုခံရပြီးတတိမိကပျော့ခွေကျသွားတယ်ထို့လူကချက်ချင်းပင်မိန်းကလေးကိုပခုံးပေါ်သို့ထန်းတင်လိုက်ပြီးဝိုင်းကြည့်နေသောရွာသားများပိုက်ကိုလဲကာခင်ဗျားတို့လည်းကြက်ကြက်တည်းထားကြပါ။အဲ့နောက်မိန်းကလေးကိုထံ၍ထွက်သွားတော့တယ်။ရွာသူရွာသားများသည်လဲကြနေသောလူရဲထံဝိုင်း၍ရက်ဆက်လိုက်ကြတာလူရုံမာတွေတို့ရွာမှာလာပြီးတောင်းကြနေရလုံလုံးနေပြီးစသဖြင့်တယောက်တစ်ပေါက်မကြေမနက်ဖြစ်ပြောလိုက်ကြတယ်။မကြပါရွာထဲ၌အမိန်တစ်ခုထွက်ပေါ်လာတယ်။ရွာသူရွာသားအလုံးတထေးကြီးရန်ဤအိမ်ရှိတွင်လာရောက်စုယုံရမည်ဟု၍ဖြစ်တယ်။ရွာသူရွာသားများဆိုရင်လုပ်ငန်းခွင်သို့မတော်နိုင်ကြတော့ဘဲချက်ချင်းပင်တထေးကြီးရန်ဤအိမ်ရှိသို့သွားရောက်စုယုံကြတော့တယ်တထေးကြီးရန်ဤအိမ်ရှိတွင်ကျဲဝန်းသောမြေကွက်လက်တစ်ခုရှိတယ်ယခုထိုမြေကွက်လက်တွင်ရွာသူရွာသားများစုယုံရောက်ရှိနေကြပြီမကြပါချင်းတထေးကြီးရန်သည်လူတစုနှင့်အတူအိမ်ထဲမှထွက်ပေါ်လာတယ်တထေးကြီးရန်သည်ရွာသူရွာသားများကိုတစ်ချက်ဝှေ့ကြည့်လိုက်ပြီကောင်းတယ်တိတ်ကောင်းတယ်ကျောက်တရွာလုံးရဲ့အကျိုးကိုမျှော်ကိုပြီးဓမြရန်ကနေကာကွယ်ဆောက်ရှောက်ပေးဖို့တိုင်းလောကမိတ်ဆွေတွေကိုဖိတ်ခေါ်ထားတာကိုတသက်မဲ့ရံပြုခဲ့ကြတယ်ပေါ့လေ။တိတ်ကောင်းတဲ့တရွာလုံးဘာမှအသုံးမချဘူးဆိုတာဖော်ပြလိုက်တာပဲ။
ชัวร์ตัวยาตามยาไม่แข็งที่ไม่แข็งตาพี่ตัวเลยแต่เที่ยงยังขอลาดิลูซูดิชัวร์เรื่อยๆเที่ยงนั้นเจนี่ชาเจนตาพี่ดีมาเอาไปละแต่เที่ยงยังก็ชัวร์ลูจิขี้มาทักแค่เบาขี้ไม่ชัวร์ตัวยาตาเลยก็เที่ยงนั้นเจนี่ละก็ขี้มาไม่สมมาหรอกบุล่ะที่มันเนี่ยเจ้าอย่างไม่สวยดีก็แต่เปล่าไปที่เกี่ยวกับลูกพี่เชื่อมาเลยก็กลางเลยอ่ะต้องยังมาสวยลายยังละเล่าเนี่ยเนี่ยใส่มาเที่ยงไหนไม่พี่ตัวละบ่ะคือสุกลางเลยเลยตีต
Tua mah tahu macam apa? Jom mai suai gudang biar biru, biar dingin sini deh. Biar biar susu. Biar bawa tuai cari lagi deh. Jual lu jadi, macam apa yang yang pilih lagi? Tua gurun jauh ni deh. Jual tu jual tamnya, boleh nasi kaya ramai juga tuai wan lagi. Caca. Tima, tadiya. Jom ya jual dia. Ia jangan suai biar raja babi. Aku, tadiya ye, mai suai jual lama babi. Betul nak bawa lalu rapi. Pa, pa biar deh. Tadiya, jauh ah, dijual ia juga. Dawin juga. Dawin siapa lu dia pa? แต่เที่ยงเย็นเราเงียบดูยาเจ้าดูยาเป็นสิยาเป็นสิจังก็อุดีนี่บ้าบีถ้าเจ้าที่ว่าก็มีเจ้าชดตัวจ้าบ้าโน้มอยแต่สั่งยาอาณาบังดูสิมาตัวบีโร่แต่ไหนยาบ้าเลยไหมเฮ้ยเดี๋ยวรู้สูรีก็ชัวร์นี่มาทบีแต่เที่ยงเย็นมาตัวใครลุยออกมาเลยก็มาทบีชัวร์ตัวยาตามยาไม่เจ็บแม่เนี่ยองจ้าก็องเห็บเบี้ยวสูร่าจ้าเลยใช่ไหมมีความแต่เมียชอบบอกลาดีกูจ้าอะไรยาเลย มีความแต่สุ่ยแต่สาเหตุแต่สาบุบีนี่ก็ลายวิชัวร์เลยตัววันอะไรเคจีว่าด้วยลูดันจีเทนัยเจนี่ใจเป็นเลยกังสุยาวสิลาลีเลยชัวร์ตามยาอ่อนน้องเลยจีจ่าเลยเอริกาเป็นแรงมาแก่นายยันนี่เลยมีสิทธิ์มาดีอากูจุ่มยังไงยาเลยทูลูฮาสุ่ยกังสุเป็นเช่นเดียวชัวร์ตัวยาตามยากะไปดูเชตัวจ่าบีกังสุยกูอัดใจนะจุ่มยังไงยาเลยตูมีบ่มาสังไลเดย กังสุแล้วล่ะนี่ดีกว่าจีลูดันจีใส่เทตัดเล็กกูช่วยเลี้ยงล่ะนี่ดีกว่าเทมยาเลยตัวจุ้ยวิแล้วล่ะเองมีกว่าอะไรเสียตัวยาวสีล่ะเลยลูดันจีก็เว็บแต่พัฒนาชนิดต่อตัวลูนี้ก็ไม่ยอมย้ายเลยตัวลูนี้ก็เลยชัดเจนไปเชื่อกูตัวจ้าบีกังสุยแต่พัฒนามาเนี่ยยุ่ยได้ใครจ้าเลยทัวลูนี้ดีถามยากูได้ที่ใส่สวยทวีเนี่ยปุ่นเนี่ยไปอันนี้ทับเย่พยายามดูทัวตัวไหนตัวเลย กังสุเอกนั่งกูอาจารย์สั่งอะไรก็ทัวตัวนั้นที่ทักกูช่างได้ในเดือนพฤษภาคมนี้อีกด้วยลูดันจีลูนี้อาจารย์เจียงเปียงเลยได้ใครมีตัวจ้าเลยป่วยอยู่จ้ามาเป็นลูดันจีนี้อาจจะเปียงตัวจ้าเลยวันจันทร์กูเลยป่วยได้ใส่ตัวเลยช่วยดูยาตาลูกอาสุยไม่ได้ไม่กางเงี้ยจีนี้จ้าปีมากังสุดีลูดันจีดูลูสุกูสมาบุลาบีเพื่อจ้าตบบอลเลยเถอะทัวเซมาเป็นลูเลียวเชิดูแลนทัวร์ลาเลยลูดันจีไม่ตีไม่ตา ก้าวในไหลเดินทูลูเลียวกาเลยชัดเจนไปก้าวสู่กูไหวยังได้ใครเลยจ้าเบียนเองก้าวสู่กาเลยแล้วจะไปกูหุยยังไปเว้นแล้วต่อท้ายยามยาทับบอลอะไรสู้ชาติออเดียมยาจะแค่ไหนทับบอลอะไรลูซูเลียวตีเลยตู้กูได้ใครเปิดท้ายยากูอับปอดูไม่ยอมตัดสิตีเลยนี่ดีจริงอ่ะเท่าไหร่แม่ไม่ตีต่อตู้อีจ้ากะอากาเกวไม่นี่ดีตู้อีวันไปกูเข้าชาไลปีตาเพื่อเองลูซูเลียวมีพอเลยจ้าตัวบีลูดันที่ขนาดกูไม่ตีไม่ตาต้องขาดตัวเลย เมียกูเนี่ยไม่ใส่ในกิจสารเลยลูซวงก็เหมือนเลิกดาวบ้าทบอะไรกว่ามักใส่ก่อนบาลมันรู้เลยมักใส่ก่อนชี้เลยทำไปไหมเจ้ากูจะพิจารณาไหมตุยยาบาลเลยไหมชาบาลเลยกังสุสกัดสูนานเลยชี้ตัวขัดตัวตัวแล้วนั่นเลยลูดันจีอะไรภาษาอังกฤษก็เท่าอยู่ไรไปแต่เสร็จเทมาเป็นยาแทนปีกากังสุอาซีจุยได้ขนาดไหนตุยได้ใครมือมาเอลอนเลมยาไปเบียดหนาเลย กังสุเลจ่าตีสองโนมีเทมัตตาโตชัวตุชัวตามยามาเอ็มเล่เลิกกันเลยออนไลน์มีจ่าเลยทุกตัวเลยพี่เบียร์ตัวสวยไม่ยอมจีนายจีอากังหล่อยังเลยตัวเราเองกังสุดีลูดันจีมีเงื่อนมาเชียวเดียพี่เบียร์ตัวเราลูดันจีอังหัวตัวยาเลยจะจริงอ่ะจุ้ยไอ้ยี่หนึ่งตัวพี่จ้าน้าเลยไรเดย์ลูดันจีก็ชาเกเนลไรเลยจีก็ภาษาอังกฤษเขาชาไรเดย์ลูดันจีก็ชาเกเนลน้องเลยก็ภาษาอังกฤษเขาชาไรเดย์ไอ้เกวีกังสุดีตัวอีน้องนี่ ชินีบาลีตัวอีได้กว่าจ้าเทนเดลูลูนายดอมยิมฮาวบาอีโตสุลีตัวอีนี้พี่แต่เบียร์ยังใส่บุอควยยี่ยานายดอมยิวยูซาทารีกังสุดีอแมนเดเกเบนาโจเปตุชิโลนี่เองตัวต่อเลยกังสุดีจ้าดมาริยาพี่จังกูลูดันจีมาจอยมิไลบ้านาโตเลก้ากังพี่ได้ชาไลเจด้วยเว้นแล้วต่อท้ายังชาบอลาบีกังสุดีจ้าดีเปลี่ยนแทนต่อของพี่เข้าชาลาเองลูดันจีดีตัวอีกังกูแต่ไม่ได้ประมาณมาโจอังลิเจนทาดูพี่เองอย่าคุ้นใจ ตัวอีกาวดีเปลี่ยนแทนสวาเข้าชาลาต่อกังสุอีจ้ากูสังชาไลตลุพี่นี่เองลูดันจีมีบอลเลจ้าตัวเลย
Idrin, me gwala dwi shi ni jato, lu dan ji ilu miya ma, e ne du, te yo to ba, bi wen to za li ro re. Gansu, me bo chi sang ga, apa du kanta lai bi, tu yi kan na gu, li re du, tong li pet, pet toa bi. E ne du, huin pi chua du miya yi, ka mu bo ma, jo piya ka, e ne ka si du yao toa re. Te yo to ba, bi la cha du miya zui, tu ru yi shin, yang ni ni bi ta pite. Gansu gu ji ga, jau an an pito ha cha zin, gansu di, ดากันเลยกูจะเชื่อมีหัวยังไรตัวเขาสูชาตัวโอเฮตามีจะแค่เนี่ยชอบบอลอะไรลูดันจีลูมีดีมีตุได้ใครขยันดีกูมาตีลายไปอดองยองเลยจ้าวีตีส่งตัวลีโรเลยเช็คคือเอ็นเชี่ยมีกวนอะไรชินิโตลูซูลูมายมีมาซีเวนชอบตัวจ้าวีเอ็นเนี่ยไหนจะนี่ตีตัวลูมีดีเนี่ยคงลงนี่จ้าวีกังสูเอ็นเนี่ยตุเนี่ยหน้ามูไรเดย์ทูเซม่าอยากแต่งไปแต่งงานเนี่ยตุได้ใครขาดตัวมี จะห้องดูทัวร์ลาจ้าบีกังสูอ่ะวันยันได้ใครจ้าเลยกังสูอีได้กันท่าตอนละทีขัดตัวเราชาลายาเอ็มเล่ตีบาบีบีอาเปียวเวลาตัวมียงอะไรเล่เอพิวพิวพิทัวร์จ้าเลยไอ้หนอไอ้เนี่ยนายได้เสียงยันได้ตัวเลยแต่พอมาลงมาเสียยันนี่เลยตู้ส่งเสียงตีชีท่าตอนเตรียมยังมั่วใจตู้อภัยลู่เอียงกูตู้ตีท่าบารีมั่วใจอีเลี้ยวลู่ดันจีนี่มั่วอยู่กูเล่าจ้าบุมั่วใจกูนี่ขอลาตอนไหนยังได้หนามาไหนยังตาเจียงยี่เคดีกูตีเลยยารี โทรเชิญด้วยและเข้าแต่เมียชอบบอลอะไรลูนี่เอาดีและเข้าดีก็โอ้บาบีกังสูอีชีดูยาวชีลาจ้าเลยกังสูตู้ชีดูยาวลาตุนี้ก็ตัดที่อยู่จีมีไรเดย์เดียวมาอันนี้ยังเวสันทับีข้ามาเตะเอกเลียมาใช้สวยทารีตู้อีมีนาดียูปอบบอยังจะเพย์เพย์เจ้าป่านี่เดย์เจนเดียวมาอันนี้ยังเวสามยังกูเวสันทับีสังเกตามยังกูรอตีเตสวาพิเลนทารีไม่นัดกูลองเปลี่ยนชีนี้ไป อารมณ์ทบมันน่ากังวลฉันน่ะจะว่าดีแต่ที่เดียวตัวเองชิลเลยทุลุนี้เอาดีแค่ตัวมีอารมณ์จังกังสูเช่นเช่นยังมีเดือดตัดที่จีสวาทลายเดินอันนี้ยังวิสัยทัศน์ตัวกันตัวไปลุตัวที่ที่วันนั้นนั้นสูบบุหรี่ที่จีสยังก้าวหน้าอันนี้ยังวิสัยทัศน์ตัวกันเป็นที่จีสยังก้าวหน้ามาเลยจีกันเองจีสูเดินเสียงก้าวหน้าเปล่าตัวจังจะดูวิสุขเพื่อไปยามไม่รู้เนื้อตัวไปเลยอ๋อเข้าตาไปมั่วใจอย่าลืมชีรับบุสุรอวิสุขเพื่อไปยามไม่รู้รับบุปอ มั่วใจกูแทบจะเสียไม่รู้รับบุปอมั่วใจกูแทบจะเสียไม่รู้รับบุปอเฮ้ามาบาลีตัวตายเจ้าจ้ะคือเราสูทวีตัวอย่าพอตัวนั้นอือที่ชอบย้อนสู่รายจ่ายสกามยาใจเรากังสูไม่จีไม่แน่พี่ตัวเลยอธิการอาเพ่มั่วใจก็มุ่ยอยู่อ่ะเลิกจังลุยอ่ะบังอพอมยาขอลาเกจเจ็บยังคือเป็นตานาด้วยมั่วใจอธิการจ่ายเลยยังคือมั่วใจดีอธิเนี่ยมาหามันตีวีทวีช่องเต็งตัวบงจ่ายเลยมีตัวสูสีมั่วใจกูมาด้วยตัวอย่างชอบพี่ต้องเต็มพี่มิวกังสูแต่ได้แทนชาลั
ten chow thalai de. Chi gan ne twe blue go chi ga. Twi au nau the nai a ti ti khu wan yaw la de. A nay yang tai naw ka twin. A sai a thong phyu do chi gan su ti tai thama ti yaw shi de. Tho du sen chan ne nai name su phye jaw cha ni do blue le paw shi cha de. A ni yaw wet sen tha tu ma blue le paw twin a ngai song phye do twi blue bin phye de. Chi gan ne twe blue lo ti yaw ko ti yaw chi lai cha bi. Chi gan ga. Kae mya chauk ga be ti ko tawin shu lai ba me. Sika sao na ne shi tu lan thwa la de. Me ya ti ti wana nai na chi chu ba de kwa. Sika sao na ne lan na phat ko sauk ga u nyu lai bi twi lan na paw mya di. Kaung su tan tu dra sat pye lut la de. Kaung su tri tha yi daw de de. Da kai tha daw lai ko hwe yan la ya yauk de ya da yai mya di sa wai paw a that that phit twa de. Lan na paw mya di jan pyin paw tu ta phyo phyo cha yi la de. Chi kan chaung twa de. Thu se kaung su yi da u di So why they mia jama two pawi twalare? Jiga, Thailand dobi, kabyakaya, now so laya, gongsu yi dagale, tan lai bama, gabalare, jiga di, now so lai dedra, lo dobi yu, temate, dodole, gongsu yi dadi, tu ye shi wadu, pawin dobi, jiga ma, su sha so ohibi, leta dwali dore. Tuibalu, gong nyan yamche, gong lai de tagwa, wizuriko, media de bai milu, matemula, matema ubia, papsilule. Kemya, Mujo da, Gansu Pini Lupo. Yet another, Muju Nezoa. Do you thought Missouri Pizarre, Ludain Desire? Mainly Tibu Gangapo. Tibaribia, Tabby May. Tabby May Papitale. Kemya, Dino Gama, Samyoni Labi, Tinlopo. May Madorabo, Muju to Coop Pitoi, Zo, Penny Yangi Shani, Dino Garigo, Yamala Mesura, Tibu Gangapo. Hobari, Tabby May, a Kute Maro, Pupi Lumiarabu. Howdy, Nga may you call on my mamma Hopu. May I do you blue no? Hobaribia. Muyu gulo tanaga, mebalu bawin get lay. Joga, do, shut down it, do it or tobe la yo mabe. Oh, pale, tell ye loyaga, they be your hima baba bubia.
มูยูตีส่งตัวยาเลยเล่าใจมึงมาอธิการจ้าสาวแม่แม่ผ้าเปียไม่อ่ะตัวชอบไปเลยจ้ะตัวมาเล่าเช้าหน่อยจ้ะปอทีเดียวมูใส่ก็ใจตลุล้นหน่อยไม่ปอตัวไปลูกแม่หน้าเปียตัวเลยไม่อ่ะมูยูก็กูรันตัวไปเลยจ้ะมาเอาจ้ะเจ้ากาเลยไม่อยู่มาตัวไปปากกว่าสกาสองตีนี่จ้าเปียโทรเลยเด้ตัวไปลูกกาเลยอาจารย์มาแกเช็ดต่างกูเท่ากับยังเลยใจใครเลยเด้ตัวไปลูกอีจะได้มาชัดเจนอภัยนายเปียตัวเลย ตัวไปลูกอัธยาศัยช่วยอยู่หลายปีก็ยังยาน้องสาวตัวลายอะไรไม่ชอบพี่ลูกไม่อยากมาบุกว่าก้าวสู่ก้าเชี่ยกูตัวไปตัวยังว่ากูท้าพี่ทุ่ยใส่ลายตัวเลยตัวไปลูกอัธยาศัยพี่ตัวไปยังลงส่งผิวเจ้าเข็มยาก็ทีมันตีบุก้าวสู่ท้าพี่ตัวยังว่ากูที่ยังได้ที่ลายไปชัดเจนยังตีลายเด้เข็มยาพาลูกด่าเลยตัวชอบไปลายด่าเลยไม่เอามือกูป้ามันเลิกบ้าบุตัวชอบไปไปเข็มเขาละท้าจังเจ้ากาเลยไม่ ตัวชอบไปยังไม่ไปท้าอะไรด่าเลยเข็มยาไม่อยากตัวชอบไปเลยจ้ะมือยูกูกางจีรัวเชื่อไปไล่จ่าเลยเผาละอะคือเลยเจ้าก็รอไม่เอาเชื่อไปมาเผาบุทำไปไหมสกาสาวมาเปลี่ยวไปแต่บ้านเดือดสาบเหี้ยจะจ่าท้าเลยตัวไปลูกจะส่งเรียกูตัวไม่ยอมเหี้ยเข็มยาไม่ยอมมาเลยไม่อยากเล่าที่กูเล่าตัวแม่สวยก็เล่าอะไรจ้ะปะเพี้ยนอะไรตัวเลยสุดแท้จะมาบอกเข็มยาเจ้ากูตัวชอบเพื่อนไปซะอะมาเลยแต่น้าเสียข้างในตากว่าทำไปไหม มีพ่อมั่งผู้บ้านเองมือยูก็มั่วใจกันในสายไปแทบจะในสายไม่อยากจบบาดีเดย์ไม่รู้ว่าหรอมั่วใจหรือหรอไม่ได้ใส่ใจบุมือยูจะใส่ไม่อยากจบบาดีเดย์ตัวไปลูกอะไรที่แรงเชล่าไปตัวอีกตัวแล้วจะใส่ใจเอาอย่างไรรู้ยังมะเจ้ากูตัวชอบเพื่อนไปกางสูกางขาอย่างไรไปชาวกันยังไรก็ตัวไปลูกกูจะขายตัวลีดอะไรกางสูเมียนเกวี้ยมะเกวี้ยมยาวตัวติดใจอ๋อตัวไปลูกก็เอาเห็นได้ใช่ตัวต่อเลยกางสูชัวตัวไปจอดตาจะจีบเช่นนี้ต่อชัวตัวยาวตาดู
lana gozi, sway kangui, tutanga aluia, doing la tatiku, tweetika, three other, they say, yakwe, torre. Tutando, diluanidi, lu otigo tiwi, mielo, putuallare. Madame, lu otidi, tu anidu, shall she la tari? Eina maro. Mosei di, nyamia la du du upchidi. Gansu, shall she la doka, a tiny mamma, the boba doredra, trepi de shalu nidi. Tu, a wee be di dom hoba, a saw a bodadu, tepiwi, boni mide, Gansuga, Mosego, lam shaba, the name hodeni, tui lette, yawla mu, the data, yonzi mide. Gansu, totwabi, shuadu yadaru letsepi, tui balu, mashumala, tisong tuadigu, duyadika, tui piet, tauta mide, tata, me do miamadige, but de mama, topiabi, trepi doali dore. Niti piadanide. ชวนแลดอกบาตอนิยองติออดรวยวินติตะกุลองตายาลาบาลุณีเดเซ็งแลนติตออมยาเมเนคิงกุจูซุยงวงวาซึนซวยป่วยณีตอยองซงโตบะญาณีอีเมียลเลเซตอลีพีลีญิงกลีญาก็กังซุยไซกุชวนแลตะจ่อซีเดเมนขวาตันนูวาซวยซีจาวาเจตะจ่อทรัพพอลุลาเดกังซุติ မောက်စိတ်ကိုလိုက်လံရှာဖွေနေတည်တော်မဟုတ်ပါမောက်စိတ်သည်သူ၏လက်ထဲမှာကြီးလွတ်မည်မဟုတ်ဘူးဟုယုံကြည်ထားတယ်သူ၏စိတ်ထဲ၌သူ၏ဘလူနှင့်ကြီးကံတို့ကိုတုတ်တန်လိုက်ရ၍ဂျေနံမှုရမိတော်တယ်မှုယူအတွက်အကောင်းဆုံးဖြစ်အောင်လုပ်ပေးနိုင်ခဲ့ပြီဟုလည်းယုံကြည်မိတယ်ထို့ကြောင့်သူအတွက်ဆက်လက်ဆောင်ရွက်ရန်ခရီးနေနေခြင်းဖြစ်တယ်မကြာပါခင်မြို့ကလေးတစ်မြို့စီတို့ရောက်ရှိလာတယ်မ
แล้วเมียบอกด้วยไอ้ยองตัวส่งเลยสาววิเศษท่าจ้าตัวรู้อุตุหูตัวหลานในจ้าที่กูจุยอะไรกังสุก้ามิ้งกูเฉยช่อช้าเลยบีเชื่อแล้วแม่แม่เปลี่ยนเสื้อวิเศษนั่นตัวเลยไอ้หนอแล้วส่งแรงวัดกูอันนี้สิสาวเต้าใส่แต่ใส่เสื้อตัวยาวจ่อยาด้านไหนเด้ใส่เดี๋ยวมาสู้ลูซี่ก้าในที่กูจุยอะไรกังสุดีลูเชนตัวจังจ้าจ้าจะไปตะลังด้วยในยาจุยสาวเต้าพยายามกูมาจ้าสาวเต้าเลยเด้ตัวดี สาวเต้าพี่สิตัวเต้าก้าใส่ลูเลนจูเกอคอบีจ้าเต็งเว่ยไปเชียงรายเด้จะเสียแทนมาเป็นงานนี้ทีมยูมาหลังก็สาวไว้กังกังเชียร์เนี่ยก็ไม่ตีบุลาจะน้องไม่ตีมาบุพยางานนี้สื่อจะมาบอกว่าเต็งเปียบยาสามาอ๋อเว่ยเสกุจูเท่าอยู่บีใส่ลูเลนจะเทกุเทไปเลยเด้ใส่ลูเลนมาเว่ยไม่เย็บเพี้ยจะน้องงานนี้เต็งเปียบสามากว่าเจ้าก้าหลังก็สาววัฒนาปานหลงลูบ้าแล้วเดาก้าเอเยสัยอันนั้นมาหลังก็สาววันสิบมาเลย สก้าส่งหน้าเนี่ยกังสูอันนี้มาขัดตัวตัวทอดตัวเลยใส่เดี๋ยวมาทอลาบีมิ้งก็ไม่ชูเบทอลาเกลี่ยสาวเต้าใส่เนี่ยมาแล้วมาแกนด้วยเอเยสัยจะใส่ชินิติกูตัวจะมีแกบีบีทูเอเยสัยเลยสิตัวแล้วตาบีใส่เดี๋ยวมาแล้ววันลายเดย์เอเยสัยเนี่ยนาย
ยังต้องเนื้อตัวต้องยาวสีเดทุลุมยาสวยเจ้าหญิงขัดใจจานาบีไม่ดีไม่แก่พี่เรามีอะไรมาชินิจารีกังสุวรรณาดีกูมีน้อไม่ดีไม่ต่างแก่แก่ชินิจารีกังสุกาเลยเอเยี่ยงเนื้อดีสั่งเช่นเดลันตัวบีงูเสกุอัตลัยสวยทบยาลายบีเจ้ากะหลังซาบุลาระสั่งเช่นเลิกกันเอาลายมีเดกังสุกาสั่งเช่นกูจีบีเขมียาเจ้ากูไว้กังกังยังเป็นไม่สวยน้อเขมียาจะจูบยาวสียาวบุญยา เธอเสียมาอายะตมาตูกะไว้กองกองไปมาชีเดสุระเจ้าตีเดียบยาเขมียาไล่ปูปีนายมลาปูปีนายนาปอบยาทับเพียงตัวใจยาวเจ้าหน้ากูไล่เขียบ้าตัวเนื้อดีใส่แนวแพะที่กาบากูเพียกะแล้วจะกลิ้งคือดวงตุยาวสีตัวเลยนาปีแล้วจะได้เช่าตัวปีเอ็นเอี๋ยนาปีที่กาบากูเชิดตุยาวจ่อเธอรู้ที่แล้วยังไรเด้กังสือไปกูเล็บีเจ้าไล่ปูปีเดจวงวิทยาไปยามีกังสือพามาไม่เปลี่ยวไปวิทยาทบีไรเด้ เธอรู้ดีวิทยากูยาโรเอเทกูเทปีที่กากูเข้าไรเดไม่ใช่ไม่นามาเป็นที่กาเปลี่ยนตัวปีลูดิอาเขาอยู่ทัวร์ไรเอเดปาลาเรหุ่นแกบ้ากังสือเอเนกูยาวตีเนนาวพีที่กาเปลี่ยนไปตัวปีกังสือมาลังไม่เชื่อยานี่เดอามาเดน่าเอเนโซด่าตรงเลยก็ตัวเชยเวทาติวคันซาลายาเรอเกวีได้ใครลาเรียนเลยตัวเปลี่ยนเลยได้ใครนายมีอยู่ยงจีทาร์เร มิมิโกโก้ยังจีใส่ชาทาวิตาอินเดียตุยาวลาเกจิมเฮาปาลามิยาลองซ้ำลูลาเฮาเดมุยเปล่าปาเลยแต่ตาเขมียังวิจะต่างปาเราอย่ามาเลยจ้ะเจ้าตัวลองซ้ำไว้มาจะเล่ดังมือชิบต้องรู้ยามมันเฮาผู้เจ้ามาจะกังจะเล่ปาลาบาดีเดจะกังจะเล่เฮาละเฮาเดมิยาจ้าเปล่ากังลูเลยอันนี้จังเขมียังเขาเป็นไหนมาเลยมิยาเราเนี่ยมีเรื่องในเดือนสุดที่ท้องมาบอกว่าเจ้ากันเนี่ยไม่รู้ เก๋มีเหตุเอาเปล่าเปล่ากังสือพามันเปล่าเปล่าข้ามาจากกูเช็คเงินสวยเท่ากับเชิดตุเลียดเบียทุ่นตรงไหนเด้อมาเอาเดนไหนเป็นท้าตีลูดิอาอีชงว่ากูเท่าท่ามีจังตีไรเด้อมาเอาเดนมาแต่เพียงชาเดนจะบอกอะไรแต่เก๋ท้ากังจะเล็บไปเว้ยตัวอีสกาเดนส่งตัวตีเนี่ยมียามยามจะบอกอะไรอาการเนี่ยนะเชื่อเรื่องเล่นเพี้ยตัวเลยแต่กูลองอันไหนอย่างวิเศษท้าตุเดียวมาเริ่มเชื่อยันเลยที่กูดูแลยาเลยกังสือท้ากูยกเต็นไรเด้ ทุลูกาลีกาตะกูกูยอมยากาเปล่าไรเด้ซาเต้าใส่อปอดาด้วยลูดะซูไว้พวยกาลังซาจาติกูดูแลยาลีเด้ลังซาไทยอลองเจจีโตลังซาไวน์ตะคูเป้ไทยเล่าตีตีเพจเอากูละเทมากันทับปีเก้ทุลูกเจ้ากะแต่จะเจ้ากะแต่จะเจ้าอาจารย์เดียวกะอาจารย์มาเขียนไปทุเรตุรุตีแต่เพจลังซาจาเจมเพจเด้ ไทยเล่าตัวดีเพจเอากูได้บีไทยยามาทับบุให้เปล่าไรเด้กังสุกะเขาเดินลังกูสวยกะตื้อเชื่อด้วยหัวยาวไทยในด้วยยาวดีมาทับพี่ดาวบ้าเจ้ากะจะกังเดินเลยในแต่ละช่องกะจะบุชีเลยไม่เอ็ดแต่กะอดเอาแต่บุชีเลยกว่าจ้าจังเจ้ากะเล็กกันบีกะจะไหนมั่งเหอบุยังสามสิบบาบุเขมียาไปในแต่ละช่องเลยแทบไปดูกะจะรู้ยาละเว้ยเมนซ่าอะไรได้ไหมเจ้ากะอัตเตสเซจังเลยอันไหนยาทะเลเลยเจ้ากะเขมียาไปในแต่เนี่ยลองที่ทำมาบ้า งาแต่เนี่ยเราไปร้องมาลองที่จะบุเสมกูเดบุใครสามสิบบาบุเจ้ากะถ้าจะเล็บอ่ะอาศัยเท่าไรมาบ้ามือจูดะเฮาละเขมียาตีบาเลยกังสุจะนี่ไม่ไล่แหลมสุดงาตีบาเลยถ้าจะมาลองดูบาบุงาช่องไปไล่บาบีกว่าไอ้หนาวและเขาดีไรอ่ะใส่ลู่เลี้ยมเช็ดเชียงยาวสีลายใส่ลู่เลี้ยมเดียวดีซาตาพยายามอ่ะแต่อยู่สังลาบีสบวยบ่จวนเปลี่ยนเสียงไปไล่ใจอ่ะจะกระนาดจวนมาบีหลังซาไว้มาทีสบวยเอตัวเปียงเลยตัวเราเลยหลังซาไทย หลังซาไทยกูกังสุกังสวที่ชิตาลีทูลูดีไล่เราการไหนแต่ที่เอี้ยงเวลเราเนี่ยดีสีกว่าเป็นเพื่อเองอีมิวกลีด้วยสีกว่าดีอ๋อซาอารมณ์ชิบีตุยเล่าด้วยแต่ที่เป็นมีตัวมั้งจีสามยังชิรีเอเกวีสีกว่าก็ตัวกูมาจุยลุลินตัวยาวลาตินเนี่ยยาวนานไหนตัวมีตัวเป็นไล่ชาวบ้านเลยสีกว่ากูจุยอารมณ์มีมั่วบ้างสีกว่าดีไล่กังหัวเป็นปูนีนายดูเพื่อเอง กังสุกะสีกว่ากูใส่ใจไม่ได้สีกว่ากะเอเย่นักขวัญเท่าไรบีแต่ขวัญกูกังสุจะแกไปไล่ได้ไม่อยากอยากกูไปร้องมาตาพูดงาตีถาวรเลยรู้สึกละเชนี่ยะเปียงเลยตัวจะเด็ดตัวชีเดียบยาเฮาเดมือยูสิมางาตัดเองตัวยังบีกเลยยะจะนี่มาเฮาเดนี่งาสิกูไม่ยาวหลายเลยเมื่อสุดละตีเกเรถ้าจะกูเล็กกันด้วยส่งไล่ดาบเฮาละเฮาเดงาจะตะลงตัดเองยังเว้ยเล่าหลายเลยรู้บ่ถ้าบ่อะไรกูเนี่ยจะมาแข่งยาเราละเบ้
ဒါပေမဲ့သူ့စီကိုဓာပညာရှင်ပြိုင်မဲ့လူတွေတယောက်ပြီးတယောက်ရောက်လာကြတယ်နေစဉ်ရက်စက်ဓာပညာရှင်ပြိုင်နေခဲ့ရတယ်ကြတော့ပြန်ဖို့တွေကိုညှင်းဝေလာတယ်။ ဒါမကင်တော့ပဲအေးချမ်းချမ်းနေချင်လာတယ်ဒါနဲ့တိုင်းလောက်ကနေစံမြုံနေလိုက်တော့တယ်သူကစံမြုံနေလိုက်ပြီးမဲ့ကန်ဆိုးချင်တော့သူเจ้าကိုကြုံတိခဲ့ရတယ်ဒါကြောင့်ကြုတ်ကိုငွေပေးသူပဲမှရှိတယ်ဆိုတော့တရင်ကိုပေးခဲ့တယ်သူ့ကိုတွေ့ချင်တဲ့လူတွေကကြုတ်ကိုလာရှာပြီးငွေပေးကြတယ်ကြုတ်စီကတရင်ဝယ်ကြတယ်ဒီလိုနဲ့ကြုတ်ကငွေတော်ရလိုက်တယ်ဒါပေမဲ့ကြာလိုက်ဒါဘော်ရကူကအေ
ลูกกูมาด้วยมาขานรอไปฟังชั่วกว่าชั่วนี่แกยังรอรับมาไปกว่าทำไมแค่เนี้ยจะกูรอแล้วแค่ด้วยส่งไลน์ไปเลยไม่เอางะแล้วแค่มาด้วยวุ้ยสวยไม่อยากเอาไม่แรงชาไม่สุดหรอติดทารุปกว่าจ้าแม่ไม่เปล่าจ้าบอกเลยกูไปมาชีเดียสุดเปล่าเปล่าวะใช่จ้ะงาเปล่าเปล่าไม่กว่าสีกว่าเนี่ยที่ตัดคือกูเปล่าเลยเด้แค่เนี้ยติดใจเนาะติดใจว่าเลยเอ้ยมาเซมยูนี่อะปะตัวหัวเนี่ยที่เนี้ยเปล่าไม่ได้ทั้งฟูแต่เปล่าจะทับบอ ทับเพี้ยนเขมียาเปลี่ยนเนี่ยมาไม่ชีรอไปจะช้าเนี่ยเอาเปลี่ยนตัวเราไม่สวยเนาะป้ามาปุ่มเนี่ยตัวมาเปลี่ยนเทปุ้ยอยากตีเอาเด็ดที่เอริมาตุ้ยชินเลยไหมที่แกรู้ตัวเนี่ยเปลี่ยนตัวไม่สวยต้องทัดเช่นตีมาบ้าเขมียาจะเอาไปไหนไปเจ้ากูคือรูปเปลี่ยนเลยด้วยเปล่าเปลี่ยนมาเลยเปลี่ยนบ้าจะเปลี่ยนมาเปลี่ยนมาเลยบุเขมียาจะเอาตัวพ่อเก่ามาละเมียเปลือยเจ้าในแบบพี่ๆงั้นสิอยู่มาลาวันนี้ดีกว่าเฮ้ยเจ
ไม่พับย้อนจริงๆเลยท้าบาร์กูจ้าตีจริงๆตัวเลยวิ่งเข้าไปบีเขมียาวลาชาจ้าเรียมเขาลาเขาเดี๋ยวเลยพับเชื่อเลยมูยูจ้ารอดีลมเขาผู้ทศกัณฐ์กูจ้ายารอสีกูอันยันนะควักกันไอ้เปียตัวเลยเขมียาวตู้สีกูตัวเลยปีรอดไม่เพี้ยสลังเวเน่ท้าบาร์กูยัดตัดเองกูยังชาเกเรเอ็นอาพัดบอลเลยพี่งาสีนาเน่บากว่าอ๋อมูยูเอ็งยันนาจ้าอาจารย์เทียนชาเรลีกว่าตัวอันตาท้าบาร์กูกูเชนัย จริงดิในยามมาไปลูกงานยังจีไม่ได้ถ้าจะตู้สิ่งตัวไปแต่เดินไปเลยจ้าถ้าไปไม่เขมียาถึงจะลุกเชื่อมาเลยมูยูอาจจะในตัวไปแล้วจะพับเพี้ยเจ้าคิดจะพี่ตัวแกอยากเรียนเขาละที่รูปเพี้ยตัวละงาเสียมก้าวมาบุกว่าเขมียาที่สิ่งการีจะชาร์จยากุตัวพี่อ่อนเนาะยังจะมายังจะลิเมย์ไม่อยากพาสุรุราเลยถ้าตั้มมาที่เอาสวยถ้าบาร์กูโกเช่นเจเนสนาชินีมาไปเอ๋าเขมียาตีเดมูยูก็ถ้าตั้มมาที่เอาไปเขมียาถ้าบาร์กูเนี่ยตัวไปเช่นเสียจะ
Mahabu, kemia tu cakap orang kita. Ba? Tapi ada kerja, mahu kerja tapi biar biar bu, kemia apa tu kan kita le? He? Mahu cakap kerja tak kau mienzen le ludi aga, kemia apa kan kita sura, jadi le. Siapa? Mana biar tapi? Mahabu, ngah. Kemia le ni tu buat apa biar? Ke? Betul apa kan kita sura biar ba? Da. Jaga betul mana lu mienya usura, kemia tiba le. Hote. Ludi aga mahu biar kelu, tu kan ni dah. Tapi ada kerja, mahu kerja tapi biar biar kita bawa. Kemia apa kan apa tu le? Maksa. Gangsu ini mana? Tiada kacang dua hari. Apa sih ma? Senlu ni deh. Maksa itu, mahu juga akhirnya cepat ni deh. Tadah, mahu juga kau yang sejak siwe cepat. Tapi orang kau ni dua yang sembilan panti kiri. Maksa sentah di aku ada, mahu juga dua yang sembilan kiri deh. Tapi orang kau masih naik. Aje nengah letupah sosong dua kiri deh. Sejda jaga ayat sama lelong pikir kiri. Kamu, mahu mana ada kuda cepi? Lelong kira aku. Mausaya, mui juga lalu jalan ya. Pandi pergi ke negara, kemian bawang di dapet. Memang ni bi, jaga. Tapi orang kuat jauh, jauh belok mui juga. Coba belau Jesus di dalam surah, memang sesi ni. Kemian tu bo, agak jengke lagu. Tuh mama tiba ku, terkejut dah. Mausaya kahkan lu. Kemian ulah jauh jalan lagu. Tuh dia, mausaya ku yang senyap ma bo. Biro, tapi orang kuat tapi senyap ke ma? Jauh melom tuh bo. Bayar tuh mama le, mausaya siang mui jalan lagu. Tali tali baru gua. Aku juga, mayo, tapi orang itu bermasih dia sura, biar biar ke bibi mahula. Mui itu, ayo pergi dia tu, kemia sura la. Mui itu juga, jauh jauh ba, tapi orang itu jauh yang saya mawa. Mesti le melalui awu, biro, tu ne buang jenis kiri, kemia awu le juga, kalau mam hafu. Kangsu, may, ngaruh panai tema, jauh ni dia sura, teri tahu. Aku cinti dia, kemia baga, tejar ni dia lu, kemia teri aku. Tak di cara boh, ngah accha bilai dana, mien kena gua bago anezong, dah sejelah kau cara leme. Kamili, kemia accha bilai ba? Mien?
Jauh ga, tiga ni tung di si dua me. Tung ku si dua bi ane. Kemian udah bi mabe. Jauh si dua ni acai dua me. Kemian lu dia acai bi kau lai lu jalan apa? Ke, sama. T, si gua, lalu xiao pi dua ni. Ne, si gua, mana ni dua ba? Hei, balau ni cara le. Agar ini zaman sini tu acara begini tu lumia cecen yaulah caya jodoh season hari ini, jadi si gua kau akan lay dole mih lumia sama laban. Tahu, kangsu si jodoh tak boleh. Si gua acara dalam petualai, kau ni mih lumia sama lalai dua acara ni mahan drama tak boleh bawa cepat bibu jual lagi. Tahu dole nazar tua cebi, wenla tu dah yang tak boleh bi kangsu ini taka tu yang waktu saya wen tua lirore. Si gua. Jangan mahu tu lezat ni deh. Sekuruh apa mui ni, cenderung mui berangga mah tu mula macam kebom mui. Mui mana ada kuda kuda cipi. Ludiya mui kau mui bo senjeng shang ni tu dia. Loka ni mah biar kuda tua je separuh deh. Kau suka, dahgo deh ini tu biar tu tu naik dore. Macam mana lezat di shang ni tu si gua kujiga. Kemia lama cipi mahu lah. Dia yang ka kemia tadi jalan, mui bom bi mesui. Dahbar aku bi mah sihir sura, biar biar oma be. Tuis kata tengku, si kuat jangan dua minyak hamba. Tapi orang itu, siapa yang naik junai melu, cepat siapa? Juga, naik minyak usoi, naik yang melu, bawa melaya liya. Tapi orang itu siapa ni aku? Tiap-tiap nenek itu si rumah si mabo. Elu si juga, ini si si pun terkuat dua liru le. Kau su terkuat dua pun, siapa yang katakan jangan dua ni aku? Naik yang usen tahu dia ni, tu dah liya tu di. Kansin aku yang macam lagi, si gua ni tu, siapa cari? Amano, terus di si gua ini ada gua kagui yang jekutan puyi, sosis sah, cula dene. Si gua kah, terus gua kalah di ada a kangsa cakir ini, terbalik, terus inga apa jang, cuma lawe jekuma cula cama dene. Alangga, aneh yang wenye lugu, cila cari, aneh yang wenye luga, si gua ini alanggu ngangci bi. Ngaru sosos cula dene mana? Tapi me, betul mah cuma lawe jalu, sekarang biar naik dabe. Alau ini juga, anak yang wenek luta, pekwa tua jadi deh. Biar lulu, muka engkau nak kena tahu, biar mama sanglah deh, tangan uji nalar deh, sen dua ribu sini deh. Lebih lebih ni kelima kali, huyang tak kena deh. Bukan jadi kulo, tanya lapa lulu ni deh. Kau sudi, ini kemat kulo itu, sanglah deh hubeh, kena saya deh. Bukan jengku ni macam ni, dilu tanya lapa ni amu, laga bama, si melu jam temu. ไอ้เหล่าเชียวบีแล้วนับแผ่นเอาไปวีต้องจ้าแลนที่เด็ดตัววันละเลยตัวอีปงมาตัดแทนดีก็เองกูอยากเปลี่ยนลาดูดูเน็ตดูลาเลยต้องจ้าแลนอัดเว้นตัววันละแค่ยาแต่เนี่ยตัวอยากด้วยแปมยาไล่คืนเน็ตดีอ่ะเพื่อจะอุกุดูลายาเลยทุกอ่ะเพื่อดีแปมยาสิอายุยาวในวีดูลาดีกูมันตีบ้างกังสุทั้งทุกชั้นฮาไลมาอ่ะเพื่อกังทางนั้นเลยชัดเจนเป็นกังสุก็แล้วนับแผ่กูเสวย จะน้องกังสุบ้างวันนี้เนี่ยด้วยจังหวะเกิดอะไรบ้างวันนี้สุดที่มาท้าบอลกูโก้สู้ไล่เชมเชดิ้งอ่ะเพื่อก้าอ๋ออ๋อวันนี้ก็ด้วยจังหวะกูลาบากูเจ้าหน้ากูไล่เขี้ยบ้างเจ้าจ้องเจ้าเขี้ยมยาจ้ามาเพื่อตัวจ้าบีจะขนาดจ้ามาแสนจ้องกันเลยจะคืนนี้ตัวเชี่ยวสีตัวบีอ่ะเพื่อก้าช่างจะไปกูกูตัวบากูเจ้าสู้บ้างไปเปล่ากังสุก้าอ่ะเพื่อก็นักเสวยช่างกูจะรับเลยอ่ะเพื่อจ้าไล่เดย์จะไปแล้วตัวยาวตัวรอ พ่อพ่อเปลี่ยนลาบีละแฟนหนูอยากมีอาชีพคุณลุงอยากเก็บบีละสกัดแต่เนื้อดูลุงเงี้ยดูพี่ชัวร์ลาดีกูมีอะไรอย่างไรทัวร์ลุงเงี้ยดีกังสุกูตุยอะไรอ๋อเอ็ดเอ็กูนี่เลยเจ้าก้าววันนี้เนี่ยที่บุลากีลาบ้าจะน้องน้องกูไล่เขี้ยบ้าตัวน้าอุดีจอแรงกันเลยได้ชาวตัวจ้าบีแต่เป็นยาจ้ามาแล้วชัวร์ลาดีเนี่ยต้องกังคือกูตุยอะไรอย่างไรเช่คือต้องใจยืนจุ่ยตีเงี้ยตัวเลยลาบ้าวีแต่แต่ยังยังสิ่งที่เอ็งลืมลงชีนี่ดี
ka lunge ga thai ma kham ya ai nao shin nui chan mya mou chu mya phi ae khan chwe mwe le de lunge ga tu ko yat taw ta chang phi yak khat lo pe ni de ae de ko lu li thi ma shi ae we pyu ni de tabor bin kaung su ga chu ta daw li tan phi u li wan li ne twi pya sei hoke twi ya ba me kham ya chong ne lai khe ba chaka song na ne kho daw bian ne tharu engle le ga ni thwat ga taung gung paw tu tat yak daw chain phi de မကြပါချေနှစ်ယောက်တောင်တောင်ပေါ်သို့ရောက်ရှိသွားတယ်။တောင်ပေါ်တွင်ဝယုံပင်များမှဟိုတစုတိတစုပေါက်ရောက်လျက်ရှိနေသည်ကိုတွေ့ရတယ်။ကောင်းစုမျက်မှောင်ကျုပ်သွားပြီ။ဝမ်လေးဖယ်ပါလေ။ဟိုမှာရှိပါတယ်။ကောင်းစုတိတိချာချာကြည့်လိုက်တော့
อกูจะลองชินิดิกูดูแลยาเลยกังสุอันอ้อตัวยาเลยขณะกูจะฉันลูกชายเลยดีเนี่ยวัยยังเป็นเอาตัวยาวชีตัวเลยวัยยังเป็นเอาไหนอกูเลยมาเน่งแต่สาวชินิดิอกูเสียด้วยเจ้าพี่กูใส่ถูทาร์เลยเจ้าพี่บอกด้วยแต่เราก็ปัจจามาจ้าจ้าบอกเลยกูวันลีอีอกูฮ่ากังสุลูกเนี่ยอมิดิวันลีจ้าบอกเลยกูวันลีเตยซงตัวเก็บมาเอาไปละ ตัวเพื่อนว่าคุณลูกพี่ตัวอะไรลุงแกเลยชอบนั่งกับบักมียาประตูเล็กเฉยประตูเล็กเฉยมาไม่เข้าบ้างเถอะทับเชี่ยกูจี้อ่ะนี่เสียงยาเสพติดลูกลายเอาไปสิงคโปร์เรื่อยๆเนี่ยเชื่อใจนี่แค่อะไรจ้ะเช่นจะลาลาเนี่ยมียาเอ็งเอาไปกังกันไปชัวร์ก็อุดหนุนเดมิวคันซาลายาบาร์เลยที่ลูกเนี่ยไปน่าสงสารลุงตัวมาเลยพี่กังสุแต่เพียงชาลัยเดย์จ้าพ่อเรากูดีตีส่งตัวเก็บไป ตัวเลยเป็นเจ้าแม่มาดีกังสุอีใส่เดพวงมาจับฉลาดเลยตาเจ้าอกูกูติดติดชาชาแก้แค่จีไรเดแต่ที่ยังพิเศษพาร์ทคู่มาเรามาด้วยบ้างกังสุลุงเอโกจีไรเดค่ะลุงเอดีวันนี้จีกวันนี้ดีอัตวิมยูตัวกวนลงตัวมิสุระพาจังตั้งเลิกกับมามาจีนาราเลยกูที่อ่ะอยู่อีนี่จีเนตัวว่าตนาปาลุตั้งพิญญากูลีลาไรสาเกบิเมจอจามุกุแม่หมอว่าบู ตัวกวนลงตัวมิสุระติดตัวใจตัวอกูลาจิซาเลยเมลูดีแต่ยังพี่เนี่ยมาเลยมาลูลาบ่าวตาจังป้าตาเดมามาจีน่าบุมาตัวหรือบ่าวตัวตะเกียวชิจูเสียก่อนเนี่ยลูดีเอาบ่าวไปชิจูจะมาเลยขมยาน้องจีก้าเจ้าพี่ยังไม่เซ็นกู้ที่บ่าวอ๋อเจ้าก้าตัวจวบวันนี้ได้ใช่ไหมเนี่ยที่นี่มาเนี่ยไม่รู้เซ็นกู้ทารีก้ามาบิขมยาจะนอนได้ไรแก่บ่าวมาจ้าว่าใช่ตอนจีมาเอ็งลีตัวกังสือรูปยังเลยยาวชิตัวเลยเสียย์ เสียอุดตัวเจ้ากองทรงตัวบินอภิเอตีเป็นยาคู่กาวันลีเอากูเจ้าเจ้ายาตีเจ้าอุ้งหัวเจ้ามียากูนี่เสียไม่เปลี่ยนพี่ลงนี่ดีกูตัวยาเลยลุงเอกลีกาลีเอ็งแต่ชี้เราไปทำไมเฮียมียาเช็บเยาเด้งกังสุดีเสียใจใจเอเชียงพี่มีบีลาหูเทมาลาเลยอภิเอเนี่ยลุงเอกลีกูเลยอาจจะอ่านาพี่ลาเลยตาเจ้าสัตย์ยามยาตัวนี่ด้วยอภิเอเนี่ยลุงเอกลีกูนึกเสียก้าทุกข์ขวาตัวบุสมพี่ลาเด้งเท่านี้ สตรีนี่มีอย่างตัวนี้ดีกังสือด้วยทูชาตัวนี้ตัวนี้เพี้ยแม่ไม่เที่ยงเพี้ยบ่รู้อะไรกังสือดีเป็นนี่ด้วยทัดตัวอย่างกังนูนูเพี้ยเส้นสายด้วยตัวเองเนี่ยนะมาไอพี่ตัวเลี้ยงมือเส้นสังเลยมาโนลาเลยในตอนนี้ในปีเช้าอ่ะเพื่อดีแบงคูบุทัดตัวบินลุงเอลี่มาเลยเส้นจังกลีน่าเอาไว้มีตัวอยู่ชอบพูดในบางอย่างเลยกังสือแค่ด้วย ทว่าลาตัวเขาจะไปบอกด้วยตัวด้วยสาธุพยายามอย่างเส้นเดียเพียงเส้นทางที่กูจะย่าเลยงาวันลีตีตัวไปสุรากูไปวิ่งมาจับบุท้าจังนี่แกน่ะคือสวยสตย์ยาจังชีวิตตัวงาบอกมันอยู่เนี่ยไม่เอวี่จีจาระอาณาเสียจังก้าวเนี่ยบีฉันนี่ตัวดีอินียากลีมาทว่าตัวบุใครมาสวะส่งเชลัยดอเรย์ตัวเมื่อไหร่กูไล่ฉากาตั้งแต่เชลัยพยายามีเอรีน่าสนิทเดจเจเน่ ตาพี่ตู่กำพงดูชียาเงาไปติดตาตู่ตัวมีตาพี่เด้ถ้าบอกเลยกูวันลีตีสองตัวบิสุดีกูตู่นี่ตู่กูมีพี่พี่เลยมีมาเข้าบ้างกังสุดีสะพ้ายบอกนายเอเต็มเพียงท่าตัวสาตาพยายามกูจีไรยาอีด้วยมันมีอะไรไหมทูจ้ามุดคือชินีดีกูเพี้ยคะแนนแต่ที่จูมีไรเดสาตาพยายามมาทูจ้าลาตีเรามาเข้าบ้างทำไมเป็นพี่จ้าเอตีเอเยจ้าเห็นจูเนจะอูรูปิง นี่สิอาตาเห็นเลยอาพี่จะอู้ตัวมาหัวว่าอู้เจ้าตัวมาหัวงาเห็นตัวมาหัวอาตาเห็นจะมีอยู่ปาลีชีเลยเห็นจูเนอาตีอยู่เจ้ามาเลยอาพี่ยังเลยไม่ชีบ้าตัวโตเลยอาพี่ยังเลยชีติกาเปียพี่ยังเห็นเพื่อเด้เปียพี่กูเลยลองอาจารย์กุลีพี่ยังลีกาอาชูเชิดชาติแต่แต่ละเห็นจะขวบปาชีลีเลยอาพ่อลุงเอรูเนตุตัวทำไมต้องวายในสาเกบุเด้อีตัวส่วนเลย แต่ละเปียพี่ยังใจตัวมามีตัวพี่บาดนี้กังสุทูตัวอัตวิวันลาตีเนี่ยชัดเจนไปมีผู้จังบาดตัวแล้วตัวไรเด้ลุงเอ๋ชับเปียวท่าตัวทำไมเฮียมยากุซีซีจีไรเด้คะทำไมเฮียมยาตีลู่ลี่ยาวสาชับเปียวท่าตีกูตัวยาเร่นอกจากลู่ที่ยาวมามีตัวพี่บาดนี้กังสุตีทัดตัวเรามีหูตัวสังเชียชักกูสังละไรเด้ไอ้หนาวท้ากูสวยกาขัดตัวตัวปีทวดลาเกลีจอเร่ ลีเตหูหูได้แค่นี้สิวัยยังเป็นยามาลียูยาเชนีจาริงกังสุดีจังหวะตุยาวชีลาบิวัยยังเป็นเอาชีวันลีอากูสิตุขัดตัวตัวเป็นแลนตัวอะไรเด้กังสุอากูสิตุยาวดอ
Kamatagu, Chuanganemia, Swetobi, Mibodrin, Demiangui, Tainsalai Dore. A tamia, do you Gonson Dwabi? Monte Zendu Yalabi. Gonsudi, Oku Shedrin, Demiangui, Tiny Say. Doe Shedrin, Dago, Miwadu, Tosai Tari. Two Sandrin, Chedamia Tabolabi, Dongon Wadu, Ludia, Delari, Lunga Glebi. Lunga Gledi, Gonsugu, Dreamian Dwabi. Nanzia, Tima Yanidago, Denoa, Nanzio Lai Shanida, Manessa Limsaya de Bumhola, Nimote and Yanibi, Timinsava Ola. Domalina debu. Papsilole Nanzie. Toga, Wally never dreamed it, Diniani Matabu, some yet Haluba. He? A goody Wallya, Gwen and Dwabili. Hobari, Tabby me. Dua, a tapian shinai, shinai nem hola. Tosigago Tayaro, Lungeli, Yena Bialari, Gonsuga. Toga, Diniani Matabi. ท่านสาวนี่แม่สวยตัวอัตแบบเช่นนั้นเลยเจ้ายองจีทารีลีลุงเงี้ยกลีภาษาไปทารายไปเองเนาะทากันนั่นเลยก็ต้องกงปอมะเส้นตัวเลยด้วยอัตเชี่ยมีตะพีพีกงสองตัวบินในวันนี้มาอันเอาไปดูงูชูกุยเปียวตัวนี้กงสุดที่เอากูเชื่อใจท่านนี่สิตัววันนี้เนี่ยมาดูยามาเช่ไอช่อมไปบุหูแต่ได้แต่ทาทารายเดย์อ่ะมองเยี่ยมีตั้งหลายใจด้วยเชื่อใจมีทับบอลอะไร ลุงเงี้ยลี่ดีจังกงหมอดูเปลี่ยนเลยยาวสีลายยังคู่ที่เจ้ตัวอีกไม่น่าทาดีดีจีลีน่าในเด้งกางสูเชิดตัวยาวดอกแล้วเนี่ยพายกูสาวก้าอุ้งยูไลไปกูจีวันลีก้าน้องสาวสาวผู้พี่ก็ขันเลยปาร์ลีพี่ทุกสิ่งก้าวใจยาวดอกกางสูพ่อมาพี่ไหนอ่ะวันตาตัวลีเด้งตัวอีทุยแมงแกนตัวบีมาหอบปาร์ลาชัดเจนไปมีบ่อนายใส่ท่าตัวจ้ากูสวยทวีแต่เอเนกูทัวร์ตัวบีก้ามีเจ้าไลเข้มเอ ตัวดีตองจีมาอังกฤษสิ่งตัวเปลี่ยนตัวจ้าจีมาหอบปะจะชาจะเพิ่มมาคุยไปวีตองจีตัวเส้นตัวจ้าจีไปอาจารย์จะยกตัวจ้าไปชี้การจีตคืออันนี้ตัวยาวสีตัวเลยชี้การเชื่อด้วยมียาวมียาวไทยไทยเล่นนี่ตัวอังกฤษลงชี้นี่ตัวจีมีลายยาเลยลุงเอกอันนี้มาอากูจีวันลีสองนี่วันเลยกังสองกังเนี่ยพี่แคมยามเนี่ยแล้วตัวอะไรตัวเลยมียาวทับปอนี่ตัวอันนี้ตัวมียาวมีแล้วตายาดีปลุยแต่ทับปอนี่ตัวจ้าลายยาเลย กังสุดีปลุยแตงกูน่าท้องยิ่งชี้แนะด้วยพิจารณาเมื่อกูคันซาลายาเลยอังกฤษมาว่าพี่สาวลูกท้าจริงพี่เลยเดียวไปเจอเลดีตานายในทางเกดีกังสุดีว่าเอลิกูจุยารอตัวเองกูล้วนที่เสียมีไปปอลาเลยโอเควีทัวร์อังกฤษนายในทางดูมาวันลีพี่มีสุวาเลยตัวดีให้ยามชีเมอลองยูตาสวาในทางดูพี่มีมาเทนชาไปเลย ว่าอันนี้ตัวชาวมาลีกาเยนายทันวีปลุยมองในตัวอุกุดูลายยาเลยทัวร์ลุดีอาจจะต้องเสกันสิโตลุยเอตอุปเชดีกังสุทัวร์ลุยเอกุจีลุลุเคมีจินิลุเซมิอาพิบอลาเลยแต่เสถียรมาเป็นตัวจีระงาแต่เนี่ยมันได้ไม่ยังไงวันนี้มีเพื่อนไหนมือเธอเสมาปลุยมองในตัวลุยเอกาปลุยกูกันบีทายยังไงกันงาสาสาวจ้าบับยาเขมยังกะ ไม่สวยบ่เลยเงาหน่ะใส่มาเก้ามาบุญยาเจ้าบ่น้าเลยคนหนึ่งในเมทมาเลยทุกสิ่งก็จะยารอกังสุมีลมพิจารณ์ดีตัวดีแต่งรอกันไหนเช่นเช่นเราเจ้าจ้าในดีจ้าบ่อะไรกูวันลีเน่เช่นใส่ด้วยสัญญาบีมาเข้าป่าละไอเนี่ยก็จะว่าบุญยากังสุดีลีกาเดียร์ยากูมีตัวมีบ่งพิจารณ์ไอเนี่ยตัวเจ้าตัวดีกูเป็นมาติดในตัวบ้างไอแกอัดเรื่องสิทำไมไว้ด้วยลูนยาวสาเปลี่ยนทารีไทยมากังสุ ไทยไล่เดย์ในยาวตาเมียนเชนสายไทยมีจารอวันลีก้าคู่แข่งช่วยมวยเอวยจูเร่ทำไมไว้ไหนวันลีดีตัดแต่เลือกเปรียบยังเหงกูนึกแต่สวาสานิติกูจุยอะไรแต่สาแต่สาเนี่ยแหละลาบีเอี่ยมยาโตเนี่ยลีมยาไต่แค่ลาบีย่าอีบูกังลีมยาอมีแต่มียามาเลยหูมาตีมาทับบอลอะไรวันลีดีว่าเอ็งลีชีมีกวนละจุยเฉยๆกังเกมมามาลาวงกูงี้มอยู่จีนี่เลยตัวเนี่ยมันเลยมาแกนด้วยกังสุยานี่เลย วันนี้ก็อยากจะพูดกับชุดสุดเลยเด้งเงี้ยสังเกตุว่าก็แล้วอย่างเอาด้วยเราเล็บเปลี่ยนสวะที่ล้วนสองกระจาดจับบังตีกงยิ้มเผยท่าที่ก็อยากดูเลยเป็นตัวที่ก็อยากยุ่งสูบไปแล้วกางสูบไปกูเลยก็กลิบหัวมาเราเล็บเด้เปลี่ยนสวะเนี่ยเปลี่ยนสวะอย่างเก่าเนี่ยผู้เป็นตัวก็สวยมากชีบูเจ้าเปลี่ยนอะไรกันอะไรล่ะแล้วแค่มาเลยเปล่าจีสุดจะมาเลยเปล่าแต่แกรู้ด่าชูเส้นเล่นลงดาริกูล้อว่าด่า มองหาสุดเลยผิวยาวนี่มันสูงแค่ชาหุ่ยสวยลูจีพี่หลานเลยพัวมาเลยลูเลยเปลี่ยนเช่นใจเหยียดตาโก้แขนซ้ายยาวเลยไม่รู้เจ้ายองจีทาร์เลยเขมีอะไรเปลี่ยนเสียก็ไม่สวยเจ้าเปลี่ยนไปยาสีเปล่าเจ้าจะคือเปลี่ยนใจมาดีเลยเปลี่ยนป่ะเจ้าเนี่ยดูเสียเราเนี่ยบีมาเขมีอะไรเปลี่ยนใจในสกาวเปลี่ยนจำมามาเลยเปล่าเสีย
เสียยังด้วยก้าวสุดที่วันลี่เนี่ยดูนิทานเกเรตรูเนี่ยดูเอบีดูซาจารีก็ยังเล่นงานยากจังเบียวสุจารีสิ่งตัวเองทุจารีอีตัวพี่เสียยังอุดรใจก้องส่งตัวเกเรในอุนิมาเชื่อไหมมาทับบอลาบีวันลี่ก็ยังไงบีในลองที่จะพี่งูชูกวยเบียวตัวละจะพี่ทับบอลาลาลูกก็ยูไซบีจิมีเนี่ยดูพลาวมีอะไรยามไม่มาเที่ยวลูบัวเอ็มแต่มาดูดาวเนี่ยเปล่า ชาวโรงงานเฉลี่ยมาแต่ไม่ใช่อย่างนี้ตัวจ้าบุตรเอเยจีระป้ามาไม่ใช่หรอมาบุพยาก้าวสู่แต่เปลี่ยนชาลัยเดย์เสียยามยาดูเนปีเดนเอาวันลี่ดีแฮนซัมปรีเอเกมบีชูเซนโตใส่ทับเพียอีเจนสวาในลูดีเพียจังตีเกียร์เลยตัวดีปากูมีอะไรไม่ยอมไปอายาโกตัดทับเพียเพราะว่ากูลิลินเนตทาดูเพียจังกูเลยตีเกียร์เลยอแมนไรสุลีวันลี่ไม่สวยตัวอุปมาชินีเนบีเก๋เขมียาเปียวจินเนสก้าเปียวไหนมาบุพยา กองสุเจ้าที่เอเปียวมาทัวร์บ้างเขมียาเจ้าเนี่ยเชียงใหญ่บุรีรัมย์เขาละเข้าไปเลยที่ยังเนี่ยเดียวเชียงใหญ่จ้าเลยสุระไปดูที่เปียชิตเลยเขมียาหน้าเลยว่าเลยเนาะพาไปพี่เจ้าก็เอาเชียงใหญ่มาไปเลยเชียงใหญ่สยามรู้ร่วมมาบุพยาพับเสือเลยเจ้าก็เขมียาเอาช่องไปเลยมาบุบ้าไม่มีอะไรต้องสักก้าจ้าเลยยาตัวเจ้ากองสุยังลงพี่ตัวยาเลยเขมียาช่องไปเลยไหมเขาละเข้าไปเลยพี่พับเสือเลยพี่เขมียาอันไหนรู้จังลูกเชียงใหญ่จะนำเขาละเข
mam hau la bia. Joga, a shame she lu mam hau da. Hey, Joga, kem yane badu da lazura, let we inside me ma nai shuma. Joga, kem yau, mesu dialo kemari, tabi me, shame dia yam up shame. Gomili, tasuinle, shinzara bo. Gansu, tina dobi, dago setter lady, eh na, wan ligo tilebi. Gay, kem ya tato be do. Jo tato siamalu babu. Ba, kem ya, jago ten dida la. Ha, did the bomb you hope babu ya? Tapi, kem ya palu dama totale. Jo ya daga, say tema vishini luba. He? Da? Gansu, an o doyare. Tata lego, let tema tabe, say ten night, tati suwale. Three say te shitamia, a yawi tu alungo, da apje, pian le pianandi, mahopala. Wan liga. Dama Kaima, Dudole, Gansuga, Taka Yamihu, attain at that Tansu Laredra, Tatalago, Kaila Yare, Gansu Idadi, Namezo, Mutu Tapsilide. Dudole, Wanli, Gansang Tato, Damamu, Dama, Nekota, Tuleta, Pide. Neonti Alma, Gansu Ne, Wanlido, Minatinsa, Jenizari. Gansu di, Tatalago, Tong Tata Kedu, Mama Mamet, Jenide. When Ligaro, three letena, Miako Tago, Pitalo, Gainsang Tari, Gansu di, when Li Nation Bayan, Sophia Bidoka, Maysui Su di Oharago, Mitalai de, Ben Betiahu, Nalong Dwinga, Nyatan Piri, Daikalai Dore, three Daikai Muma, Tong Mapuya, Gangla, Shinho, Pintalo Nide. When Li Taguamyadi, Ame came any day, three Lo Shamudi, Tilamatanido, Luma Matiani today, Kanago Mali, Aya Mutamatiani do la pide. Neunima, a she bema, trouble labi, a bia mugo sa wimbo, tasa pietasa, delari. Neon di piagu da doca, laon trouble lari. Why angli, she drink, ti quipuia piet coup bobo la giddy. Wan lidi, doyo di obama, gong su e, a long be night, two toy, she we do melum yapi, niti nidi. They song doa du diadi, bedo a kama at that, bian shin tan lana in domi mahoba. When Lidi, Gansui Alango Ji, Jodia, the Tenga, Duni Tangedo, Giai, Eganti Nayabona, Hitato Salom Yago, Mian Lari. To Salom Yama, do eat the Sasakam Yabi, do eat the Sasakama. To no eat up ye, me do mia, a damadisi yaba. Jodia, when Li, Yelong Asoma, Mayimia, Sita Lali Dori. Neunima, an alpadri, no shoe, Piagui Dorami, Nata Natudi, Ramiago, Ohega, Mounting Lazari. Jinjinga, a wheezy ma, nimo tinido, tapjitu, gampoi bakangu, time palide. Muto domi, mimi do pianzamazo. Mimi? Eh? Pippi merobian am lay. Diana mapo die. Pippi dora zabino. Oh, die. Pippi ya, patam de laudan a daddy doyana lay. Gesa shilupo die, gesa bian e piana mawa. Mimi do sigo, sasa yola, piana ma melu. Tapipi ya giddy big and have a gue, gay, mong labi, mimi do, in pianzamazo no. Dami niama. Tumaru English do uti lazare. A gay vida, gonsudi, the rutendu, pedo kama, piala nidomi mahota, tiketami suvali. Dino kanai,
ထူခြားသောသတင်းတစ်ပုဒ်ထွက်ပေါ်လာတယ်။ထိုသတင်းကိုကြားရသူတိုင်းကတန်တော်ဖြစ်ကြလေတယ်။တိုင်းလောက၌စံမြုံနေခဲ့သောမူချူတာကောင်းစုသည်ဓာပေါ်ရခုနှင့်တွားရောက်ရှင်ပြိုင်ခဲ့တယ်။ပြိုင်ပွဲအပြီးတွင်ကောင်းစုသည်ဓာပေါ်ရခု၏လက်ချက်ဖြင့်တိုက်ဆုံသွားသည်ဆိုသောသတင်းပင်တနော့၏ဓာဖြင့်မိသူများမသိစေရဟုသောဓာပေါ်ရခု၏တစ္ဆာစကားကိုသိရှိထားကြသူများအားလုံးကောင်းစုတိုက်ဆုံသွားသည်ဆိုသောသတင်းကြောင့်တန်တော်ဖြစ်ကြသည်မှာထူးဆန်းသည်ဟုမဆိုနိုင်တော့ပါ။နေဦးနီမှာအနောက်ဘက်သို့ငုံရှိုးကွေပြောက်သွားတော်မူ။ကောင်းဖုံးသည်ရွာဝင်လမ်းစီသို့မျှော်ကြည့်လိုနေတယ်။သူ၏ဖြူစင်တန်ရှင်သောမျက်နှာလေးတွင်စိတ်ညင်ညူးသည့်အသွင်မျိုး။တာမိုးချုပ်တော်မဲမမေတို့အိမ်ပြန်ကြပါစို့လေ။မမေဖေဖေတော့တာကြာပြီနော်။သူမခေါင်းသာနှိမ့်လိုက်ရတယ်။မမေဖေဖေဘယ်တော့ပြန်လာမှလဲဟင်။ရောက်တရက်သူမ၏မျက်ဝန်းဆောင်တွင်မျက်ရည်များပြည့်ရှောင်လာတယ်။လွန်ခဲ့သော၃ရက်ကသူမသည်တားဖြစ်သူကိုခေါ်ကဆယ်မိုင်မြဝေးသောမြို့လေးသူတို့ကလိုအပ်သည့်ပစ္စည်းပစ္စယများကိုဝယ်ယူခဲ့တယ်။ထိုမြို့လေးတွင်ကောင်းတဲ့ပွဲစားများဝင်ရောက်သွားလာကြပြီးတိုင်းလောကသားများလည်းရောက်လာလေရှိတယ်။လူပြောကြီးသည်ခရီးသွားကောင်းတဲ့ပွဲစားများနှင့်ဆက်ဆံသည့်ကောင်းတဲ့တူဖြစ်တယ်။လူပြောကြီးသည်တိုင်းလောက၏သတင်းထူးများကြားနေတတ်တယ်။ကျင်းချင်းသည်လူပြောချင်းနဲ့တွားရောက်တွေ့ဆုံပြီးသတင်းတူတစ်ခုကြားခဲ့ရတယ်။သူမနဲ့တိုက်ရိုက်ပတ်သက်နေသောသတင်းတစ်ခုဖြစ်ကြောင်းနောက်မှသိရတယ်။တိုင်းလောကရဲ့သတင်းသည်မြောက်ပိုင်းနေသူတိုင်းလွင့်ပြန်ရောက်ရှိသွားခြင်းပင်ထိုသတင်းကိုသိရပြီးရင်နောက်ကောင်းဖုံကမြ мян လာပါတော့ဖေဖေဒါလွမ်းလာပြီ။ကျင်းချင်းမျက်နှာကိုတစ်ချက်လွှဲလိုက်တယ်။သူမ၏မျက်ဝန်းအဆောင်မှမျက်ရည်များစီးကျလာသည်ကိုမတွေ့မမြင်စေလိုပါ။အကယ်၍ဖခင်ဖြစ်သောကောင်းစုပေတော့အခါမှာပြန်လာနိုင်တော့မည်မဟုတ်ကြောင်းကောင်းဖုံသိနိုင်ပြီဆိုပါလိမ့်လေးဝေရန်တိုက်ခတ်လာတယ်ရွက်ချောင်များဆိုရင်တဖြည်းဖြည်းကျွေကြလာကြတယ်တောင်ကုန်းလေးပေါ်၌ဝေယုံပေများရှိပြီးဝေယုံပေများရှိတွင်အုတ်ကူတစ်လုံးတည်ရှိလို့နေတယ်ဓာဘော်ရကူဤအုတ်ကူအဲလိုရည်သားထားသောကမေးကြောက်စာတိုင်းလေးလည်းရှိတယ်ယခုကမေးကြောက်စာတိုင်းပေါ်မှာစာများပြောင်းလဲသွားပြီပြောင်းလဲရေးသားထားသောစာများမှာမိုးချူတာကောင်းစုဟူ၍ဖြစ်တယ်မိုးချူတာကောင်းစုတည်ဆုံသွားပြီဒါကြောင့်ဓာဘော်ရကူကကောင်းစုအားကောင်းမွန်စွာမြုံနှံပေးလိုက်တယ်ကောင်းစုမှာသူ၏လက်ချက်ဖြင့်ပထမဦးဆုံးတည်ဆုံသူဖြစ်တယ်ဓာဘော်ရကူဝမ်းလေးသည်အုတ်ကူရှိတွင်ဒူးထောက်လျက်ရှိနေတယ်သူ၏မျက်နှာမှာဖြူပဲဖြူရော်ဖြစ်နေတဲ့ကဲ့သို့မျက်လုံးအစုံမှလည်းရည်ဝေနေတယ်ကောင်းစု၏အုတ်ကူကိုအတန်ကြာငေးဆိုင်ကြည့်နေပြီးမှဒီတသက်မှာကြောက်တာမကင်တော့ဘူးလို့ကတိပေးပါတယ်။ပြီးတော့ဝမ်းထဲချီခွင်းလာသည်သူ၏အတန်များတဖြည်းဖြည်းတိမ်ဝင်သွားတယ်။သူသည်ကောင်းစု၏အုတ်ကူရှိတွင်ထိုင်ကပြောဆိုလိုက်တယ်။သူ၏ဘဝသည်ကောင်းစုနှင့်တွေ့လိုက်ရတဲ့အတွက်များစွာပြောင်းလဲသွားလိမ့်တယ်။ထိုပြောင်းလဲမှုသည်မြောက်ပိုင်းဒေသဆိုရင်အေးချမ်းသာရသည့်ရိုးသားပွင့်လင်းသူများစိတ်ထားဖြူစင်သူများနေထိုင်ကြသည့်အရက်ဒေသဖြစ်တယ်။ကျင်းကျင်းနဲ့ကောင်းဖုံတို့သားမိသည်လေထိုရက်ဒေသတွင်နေထိုင်ကြသူများထဲမှအပါဝင်ဖြစ်ပေတယ်စီးစာရောင်ကြီးအောက်တွင်ဝင်းချင်တစ်ခုလုံးမှတာယာလှပါလိုနေတယ်ကောင်းကမှုလေးပေါ်တွင်ကောင်းဖုံမလုံမရှက်ရက်နေတယ်သူ၏မျက်နှာလေးမှာပကတိချစ်စပွဲကောင်းလာပေတယ်သို့တော်လေညှိုးငင်၍နေတယ်မျက်လုံးအစုံမှာရီဝီနေပြီးအဝေးတစ်နေရာသို့မျောကကြည့်နေတယ်ကျင်းကျင်းသည်သားဖြစ်သူကိုကြည့်ကောင်းလက်ရည်များပင်ကြာဆင်းလို့လာတယ်ကောင်းဖုံကသူ၏ဖခင်ဖြစ်သူကောင်းစုပြန်ရောက်လာခြင်းကိုစောင့်မျှော်နေခြင်းပင်မိမိအဖေဘယ်တော့ပြန်လာမှာလဲဟင်အမေလည်းမပြောတတ်ပါဘူးတာရဲ့ပြန်တော့လာမှာပါရွာရဲအရက်သမားကြီးအာစီးပြောတာများမှန်နေပြီလားဟင်တာဖြစ်သူစကားကြောင့်ကျင်းကျင်းအံ့ဩတော့ရတယ်အာစီးကတာ့ဘဘာလို့ပြောထားလို့လဲတာရဲ့ဦးလျာစီးကပြောတယ်အဖေကတာတို့သားမိကိုထားပစ်ခဲ့ပြီးတော့ပြည်မကိုပြန်သွားပြီတဲ့ပြီးတော့ဘာဖြစ်လဲဘာဖြစ်လဲအဖေကိုအစာဝါလို့ဌာနပြန်လာတဲ့ဘာကျင်းကျင်းရဲ့အတန်ကြဲလောင်စွာထွက်ပေါ်လာတယ်။မျက်လုံးများမှာဒေါသကြောင့်နှီးမြန်းလာတယ်။ကျင်းကျင်းသည်တားဖြစ်သူကောင်းဖုံကိုကြည့်ကောင်း။အော်ဒါဒီအရက်သမားအာစီးဆိုတဲ့လူနဲ့တွားပြီးတော့အပေါင်းသင်းလောက်တဲ့ပေါ့လေဟုတ်လား။မဟုတ်ပါဘူးမမီ။ဒါရွာလေပိုင်းကိုတွားတော့ငါသူနဲ့လမ်းမှာတွေ့ရတာ။ तू ကဘာမှမပူနဲ့တဲ့။ကျွန်တော်တို့သားမိကိုစောက်ရှောက်မယ်လို့တောင်းပြောလိုက်သေးတယ်။ဟင်သူ့လိုလူစားမျိုးကိုဘယ်တော့မှစိတ်မကူးခဲ့ဘူးဆိုလား။မသိဘူးလား။ကဲလာလာအိမ်ပြန်သားစို့ဟုတ်ကဲ့မမေကျင်းကျင်းကတားဖြစ်သူလက်ကိုဆွဲ၍ခေါ်သွားလေတယ်သူတို့သည်ရွာထဲသို့ပြောင်းဝင်လာခဲ့ကြပြီးတောင်ပိုင်းသို့ဥတီလျှောက်လာခဲ့တယ်
lan zha de ku le de wen a se ti zhen zhen nu twa ya lan go pai tha lai de jama zhen zhen be ya ni bian la zha le jama ma da be ya be bian la bian la shin bu ma pa ba wu jama zhen zhen ga de ywa da wo akhu ti sa myo ni daw me go kwe tu wa raw jama wo tadi mya le pye kle ti yang le tha ka bi thwe pye twa bi so da ma te bu la ba shin jama zhen zhen akhu lu dukkha yak ni da go aku wa ma ji yet ba wu kwe aku wa jama wo takay chit da ba jama wo sao sao pya si la ba ba byo de shin ga tot tot ma yai la chi la chok ga jama zhen zhen paw ma takay chit da ba pye ta le ma pyet ba wu jama zhen zhen go le shin lu bao ma la chi la chin chin do ta ma thain nai do be a si go ba yai cha lai de a si ka pya ka ya naw sao twa bi tu yi ba ta ban ma ni ye twa de chin chin ga ga yu ma sai be kaung phong yi lat go sai ga la twa so အာစီကကျင်းကျင်းတို့အားအတန်ကြာသေးသေးပင်စိုက်ကြည့်နေတယ်။ပြီးမှတနေ့တွေးကြအောင်ပါပေါ့ကျင်းကျင်းရဲ့။အဲလိုကျွမ်းဝါကထူနီယာမထွက်ခွာသွားလိတော့တယ်။ကျင်းကျင်းသည်အိမ်ကိုပြန်ရောက်တော့အတန်ကြာသေးသေးတွေးတော်စဉ်းစားနေတယ်။နောက်ဆုံးတွင်ဆုံးဖြတ်ချက်တစ်ခုကိုခိုင်မာစွာချမှတ်လိုက်တယ်။ထူဆုံးဖြတ်ချက်မှာသူမ၏ဘဝတွင်ပထမဦးဆုံးအကြိမ်ဖြစ်ဇာတိရရွာကိုခွဲခွာပြီးခရီးဝိတုသွားရန်ပင်ဖြစ်လိတော့တယ်။တောင်ကောင်းလေးပေါ်တွင်တိတ်ဆိတ်ငြိမ်သက်နေတယ်။ဝရုံပင်များအောက်၌အုတ်ကူတစ်ခုရှိလိုနေတယ်။ကျင်းကျင်းတို့သားမိသည်ထိုအုတ်ကူလေးရှိသူဆိုက်ဆိုင်မြမြရောက်ရှိသွားကြတယ်။ထို့အခါမှာကောင်းစု၏ဖြစ်ရင်ကိုသိရှိသွားကြလိမ့်တော်တယ်။သူတို့သားမိသည်ကောင်းစုသိဆုံးသွားပြီဖြစ်ကြောင်းသိလိုက်ရသောအခါအိန္ဒီမစင်နိုင်ပဲငွေကြွေးလိုက်ကြတယ်။သူတို့သည်အကျိုးကြောင့်မီးရန်တောင်ကောင်းပေါ်မှပြန်ဆင်းလာခဲ့ကြတယ်။သို့တော်လေပထမဓာကီယာတို့ပြန်လဲရောက်ရှိလာတော့ခါချူတာတို့တူဝီနှစ်ယောက်ကိုမတွေ့ရတော့ပါချူတာတို့တူဝီသည်ထွက်ခွာသွားကြပြီသို့ဖြင့်တင်းချင်းတို့မိသားစုသည်ပထမကီယာမှာထွက်လာခဲ့ကြတယ်သူတို့သွားစရာနေစရာမရှိပါသို့ဖြင့်မြောက်ပိုင်းသို့ပြန်လာခဲ့ကြတယ်အပြန်ခရီးတွင်ကောင်းဖုံးဤလက်ထဲတွင်ဘာကင်ဖြစ်သူဤမူးချူတာပါလာလီတော့တယ်နေဦးနီမှာအနောက်ဘက်သို့ငှောက်ရှူပြောက်ကွယ်သွားမည်။ကောင်းဖုံးသည်တောင်ကောင်းလေးပေါ်မှနေပြီးကွက်ကွက်ကောက်ကောက်လမ်းကလေးစီသို့ငိမ်မောကျနေတယ်။တချိန်ကသူ၏ဖခင်သည်ထိုလမ်းကလေးအတိုင်းထွက်ခွာသွားခဲ့လေတယ်။သို့တော်လည်းဖခင်ပြန်ရောက်မလာတော့ပါ။ကောင်းဖုံးသည်စီးကြလာသောမျက်ရည်များကိုတုတ်ပစ်လိုက်ပြီးဝမ်းလိတနေ့ခင်မကိုကြက်ကူလိုက်တုတ်တည်ပြင်းမဲဆိုတာမှတ်ထားပါ။ကောင်းဖုံးသည်ဝမ်းလီအပေါ်မိတိနီးနီးများအခဲမချေနိုင်ပါတနေ့ရင်ဆိုင်သွားရန်ဆုံးဖြတ်လိုက်တော့တယ်ချက်တော်တန်များဟိုမတီမစူညံစွာထွက်ပေါ်လာတယ်တစ်ဖက်တွင်အာယုံဦးဤရောင်ဒီများပြုတ်အန်လာတယ်ကျင်းချင်းဤအင်္ဂလီ၌မီးယောင်ထွက်ပေါ်နေစဉ်အင်ဒီကာများလည်းဖွင့်ထားတယ်သူမတို့သားမိနေအောင်ဆိုရင်တယောက်ကိုတယောက်တိုက်ဖက်ထားကြတယ်သူတို့သည်တညာလုံးတည်းမြမအိပ်ရကြသေးပါအဲ့ချင်းစိတ်မရှိအောင်ပင်ထူဆန်းသည့်အဖြစ်မျိုးနဲ့ကြုံတွေ့ခဲ့ရသည်မဟုတ်ပါလားကျင်းချင်းတို့သားမိကိုအရက်သမားအာစီကဖမ်းဆီးထုတ်နှောင်ထားခဲ့တယ်။သို့တော်လည်းအမည်မသိသူတစ်ယောက်ကဝင်ရောက်ကယ်တင်ပေးခဲ့ခြင်းဖြစ်တယ်။ကားရင်မိုးတောင်လင်းတော့မယ်တကြီးတော့အိပ်ပါအောင်လား။သားမအိပ်ဘူးမမေဘာဖြစ်လို့လဲသားရဲ့ဟိုလူထုလူဆန်ဘသူလဲမမေသူကဘသူဆိုတာသားသိချင်တယ်။မမေကလူထုလူဆန်ကိုသိလိုက်ရင်မိမိလေးဘယ်သိပါမလဲသားရဲ့ကောင်းဖုံအားလူစုများကဖမ်းဆီးသွားပြီးပုံချောင်းတို့လာရန်ပြောတယ်။သူမသည်အမျိုးမျိုးတွေးတောဆင်းစားပြီးမှပုံချောင်းစီတို့သွားရန်ဆုံးဖြတ်လိုက်တယ်။သူမပုံချောင်းစီတို့ဥတီလာနေစင်မှာပြီးပြေးလွှားလာတော့ကောင်းဖုံကိုတွေ့ရတယ်။သားမိနှစ်ယောက်ပြန်လဲဆုံတွေ့မိလိုက်ခြင်းဖြစ်ပေတယ်။သူအဖြစ်ပြက်များကိုမေးကြည့်လို့နေတယ်။ကောင်းဖုံကသူ့အားလူတစ်ယောက်ကဖမ်းဆီးခေါ်ဆောင်သွားကြောင်းအာစီကရွာထိတ်ကပုံချောင်းတွင်ဖန်စီချုံနှောင်ထားကြောင်းရုတ်တရက်မိငိမ့်သွားပြီးလူတူကသူ့ကိုပွေ့ချီသွားကြောင်းအဲ့နောက်လှုပ်ပေးလိုက်ကြောင်းပြောပြလိုက်တယ်။ထူးခြားသည်မှာကောင်းဖုံအားကဲတင်လိုက်သူမှာမိသူမိဘဖြစ်ကြောင်းမသိလိုက်ရခြင်းပါ။ကောင်းဖုံအားကဲတင်ပေးခဲ့သည့်လူထူးလူဆန်ပြောသည့်စကားများကလည်းထူးခြားလူနေတယ်။မင်းဘာမှမဆိုရင်နဲ့မင်းတို့မိသားစုကိုမင်းဖေရဲ့ဝိညာဉ်ကစောင့်ရှောက်နေတယ်။မင်းတို့ကအခုလိုဒုက္ခပေးတာဘယ်သူမှမသိစေနဲ့သူတို့နောက်တခါဒုက္ခပေးရတော့မှမဟုတ်တော့ဘူးဒီကိစ္စကိုမေ့ပြလိုက်ဒီလူဟာလူမဟုတ်ရဲ့လားမေမေဘာဖြစ်လို့လဲတားရဲ့သူဟာဖေဖေရဲ့ဝိညာဉ်များလားလို့ပါမေမေရဲ့အော်တားရဲ့ကောင်းဖုံးသည်ဖခင်အပေါ်တွေ့တာလုံးနေသည်ကိုသိရတဲ့အတွက်ဝမ်းထဲကမြေကြီးကြလာတယ်အကူကောင်းဆုရှင်တိတ်ကောင်းပါပဲသူမသည်ဝမ်းထဲကြည့်ခွေတော့လေတံဖြင့်ညီးတွားတန်းတားမိလိုက်တော့တယ်ထိုဆက်မှာပဲ
Tuya English itu, uti lalani itu dia ku demiana yari. Lu dia di tenzi ku tengga, cincin English itu lalani. Tolu ma, lu tempe pshede. Lu tenzi sososi si tenzi pshi cincin itu yoshi lari. Nya, cacan nama ekele, aku, mana cacan ku tansi lobi amai dia dui shinta lai bari. Shobwa niya chownu li, tiga niya kau tenbi, tenzi lu yang lu yula ke bide. Cika so no, tenzi ku ca bide. Gangpo ma, Lu tinggal juga dalam dua opsi ni deh. Eina, tu, ham sang lain dobe, cincin ah, lakukan mila deh. Tu apa tu leh mimi? Tapi ye mai suwi ba. Pepe ye mai suwi, hau la. Hau deh, tayye. Hau ba deh gue. Ngadu jie pagi ah, jau ye jisu si ma, jau ka tu si ma alau kain kuku tamu la kira ba. Alau ka kain? Hau deh, jau ka lu zain pi ni deh hau la. Raja, betul apa jau ku tapi lo alam bi cincin ah bule. Jau ka ngui malu cembu. Isi si. Nia saya mesui me, jina babi, alau jenui le, kongkong lo nai mari pia. Kongpong ka, mikin pi tu bagu le yue. Ambi, alau tamati yang lo jenai lu, mimi pio bu re li. Di uli u ngayan lai me pi pu lai, pipi nai patan niya me mhau la mimi. Hau pari pia. Jino ma, sui miu mishu yata kong japa. Ako ji kong sui gu agu bi, la ghe ra ba. Jau gu lakka mesui, jepe, watri gu kongkong ten zang mui miu biwa me kamiya. En lo dui gu le lo biwa me, jau gu lakka ma. เขาตามแม่ไม่เอ็มไม่ไปเอารถมาตู้เราใหญ่แต่ก็ไม่รู้ขนาดไหนพี่เขาเลยแต่ก็ไม่รู้ขนาดไหนพี่เขาเลยที่อาอุลียาเอารถโน้ตเชียร์เนี่ยจะไปบอกแล้วขนาดไหนบอกจริงๆอ่ะลูเทงก์เชื่อส่งคำส่งอาเกะเข้าใจเลยอ่ะลูเทงตีนี่ลูกเพื่อนกันไปเช้าจ้าปิดตาโตยอยู่สิเลยลูสุดยอมเขาในจังเลยเชื่อมีเกเรตัวโตเลยแต่สิ่งเดียวอ่ะแล้วขนาดทับุสุดที่มาเลยเรื่องกูแล้วต้องเกิดสักครั้งเขาบ้างจริงๆด้วยวิธีอะไรลูเทงก์ เขาไปเลยจ้ะเจ้าก็อามาแค่ทานามาเอาเล่าเขียบุรุษแต่ไม่เป็นอันนี้จะนอนได้ไปเลยชิงอ่ะแต่ไม่น่าจะได้เข้าละอันนี้จะนอนได้ไปเลยถ้าสู้จะมาเรื่องกูลูซูตะคุยลาบินเอาเชื่อไม่สู้กากเวบินไหนนะพ่อกากเวบินไหนไม่รู้หรอกเจ้าเทมาเลยจ้าไม่จิ้วเลี้ยวเขาทำอะไรปะเนาะตาเล็บพอยาละพ่อที่ได้เขาทำรู้หรอกเป็นพี่ปามเลยกูตุ่ยแล้วยังไงกูรู้จี้เอามาพ่อเช้ามาเลยจ้าจะตุ่ยเสียใจไหนมาเลย กำมือเลยแกจะมาหรือจะเชิญตัวที่จะรับบ่ล่ะอู้ยังละมาเวตาเล็บพอยาตัวนอเรียบยาอู้เลยไม่เป็นยังรับบุบบ่เกยกำพอเนื้อลูเทนออกมาสกัดเปียวเปียวเนื้อเจนเจนอีน่ามาไล่ปลาตัวจ่าเลยเจนเจนโนตามิดีจังกงลีพอมาเอ็งลีด้วยในทางแกจ่าเลยจังกงอีเว็บแบบนี้เนี่ยใช้แหวนด้วยนะจะเชิญไปใจมีเนี่ยว่าเดียมีทูทารีเจนเจนโนตีตุยวิพีจะเชิญมีเสียตัวยาวสีอะไร จะเช่ามีอาชีพตัวยาวเด็กค่ะตัวมาเอ็งโอยาเลยอาจารย์มาว่าเช่ามีกูรู้ทิ้งก็เชื่อเล่นท้าบีกูตุยลายอะไรตัวมาเอ็งโอรู้ตัวเลยเชื่อเป็นยามาตัวอีตเลยจะเช่าข้ามุบมาไอปาร์เลยเช่นจะตัวพี่ตลกนี่ได้ตัวไปเจ้าก็ถูกท้าบีตาจ้าหนีบาบีบ้าเจ้าจะกังกังกันไม่รู้เรื่องมาบุเชื่อจะเช่าแต่เชื่อเนี่ยใช่ไหมสาวจีบุว่าตัวยี่ชูบีบุไปจังบุยเจ้าก็บุที่ดาวน์นี่ก็เชื่ออยู่ในบ้านมั้งล่ะฮะเจ้ากังกังที่ดาวน์อย
biro. Kamu di, wanda ayah petuaga jalan suapi ohilai dori. Jelah udah cengang, lemnya suapi kongsong dua cebi. Lu tema, jenjen lu tami tando, yosi ladi ma, jelah bi pibi. Lu tene kamu di ma, tanyosi ni dua ni cabi pili dori. Lu tema, tanyi sahian ni si. Uli lu ten, uli lu ten. Kau tane tu kamu yosi ladi, kamu ilat tenai. Tenang dalamku sweet tapi, tenang ni masa, lu ten dua mana sosso asabi saatau ni berdua mumyali pasi lari, ngadu cinta yau lari ku. Hote, tini tenang naza tuari, emia mula tuan lu pensi ni lah uliye. Tane, uli o cacing pensi mpinai nane sauni yara. Siapa ni gua, jom saati bau, tade, ngadu cinta emia mula patuan lu mulu lekwa. Luat deh pisi pisi alu di tawai mali, emia di luwe telan cing nang tuan ni cawa. Oh, mio, lain tuan bula gua, lain tuan li. Hee, papsi lu lekwa. Kalain suai jono, lain tuan ni cawa. Tapi me, aku teka, lain tuan buli. Papsi lu le. Uliu, ini dia kisah lebih biasa sih lu ba. Hee, ini dia juga biasa sih lu. Hola, hau ba le. Ke, biasa mao. Uli, jono pipi bacaan di song tuan alai sura. Uli ti lah. Pamiya papsi lu lekwe. Jono pipi lu dia ga, tapi lain cawa. Lute saya mengangkut tadi, muzura kongsi di tapar aku wanli I lecapi di song tua gaya di mahu pala. Kongpengka, tapar aku wanli ka cenopipiu tapi lain dabe. Hau pare,
Uli, jono, dapat orang guan liko beromam cebu pia. Ngadu ye, yang new yang sahura, ematama tanda asyibi pulang si barikwe, cebi tua bibe, ate piana lu minyarora, si waziro, mahapula. Jono aro tu tau ten selanya macin ame. Ngadu me, jono, dapat orang guan liko dani tau ten ma, dapat orang guan li, kemiao tetap macibu. Kamhong di angkau ten ten caiu, jangwa ni lori. Uli ya, jono guni mem hapula he. Jaga, belok kuni ya malay, jauh bau. Uli, tapi ni ada tempat la. Aneh jenau dapari. Tapi, jenau tapi ni tempi bala. Jaga, Uli, jenau tapi ni tempi jenau lain. Lautan, tapi ni dah cari mirori. Pasang tempi jenau ni, jauh sama Uli ye. Jaga, tempi jenau mahu bau kue. Tahu tempi mana? Jaga, mesti selalu berdarah. Tahu, tempi lupa bau malah tu ini mirah. Kesam siapa Uli? Tatal apa tempi bapa? Mata tanda saya, nenek tinjau orang kali kau nak bobi, tapi mana? Sekuma tu ada kan cabu, kau pangga, cincin ada apa jang, tak jumpa yang itu, luten terbawa balai bi. Uli, tapi memang hal lain, tapi sama dia. Cepat tapi jalan kau bawa, ngadu ye mian terbawa sama malah. Memang orang jangan pion yang balai dia, uha tapi malah. Kau milih, jauh kau ni, tu kau jual mesti omeh, tapi ni asalnya, bila orang tengah tu ye kumpul caya mac, tengah lupa mana? Memang terbawa tu mama. Pahai pipi, ngadu cie mimi ubjob jabi. Tua, kau cuma tempi nama. Ngadu ye mimi tabo meji bao. Tiga lumia mimi ya tabo mudu suingko. Tha suingna, wenye malai gua, jaga tempi lupa mam hau tau, kau lupa. Tha suing, cunone like ba. Hi, mimi ne tawu cai meli, lama uye. Pipa mula gua, baca mupia malai, cunone dia long panabe. Jo, lama uye. Jauh-jauh sesu, kampungnya lebih kuat kau tua lori, luteng leh mesti taruh leh lepas tua ya lori. Insya Tuhan, biar leh sendiri pentapi, jen-jen di luar tua biasa yang wujud ke istana ini. Terusin, Mimi, dah, jauh belum siapa leh biasa mau. Mimi, ubiasa si luar, Mimi tua mian tua bilalu. Jen-jen ngah, yau dia luteng gua kekak cumi lai deh. Luteng ngah leh, jen-jen gua kekak cumi deh. Tuti, kalau ini mian tu, budi budi pih pih terlalu ni tapi, jeku, mewah tu, tua yang mih pih tu, tension tanya so, hujan tadi, taja, tu mai Allah badi, kalau ini mian tu, pumu bolun ni lirori, luteh mah, jodiah, si ne mah, lusha tua yang liri, ke, bolun pih lah terus tu, biasa mah, Mimi, tahu saya mesuhi no, paham yang leh tadi, Mimi ubi apa, Mimi, jono, tadi mian tension lupa, apa, how bad Mimi, tahu, kau pih wem hal lain. Lebang, tahu pasai gupa tu yang ada, betul tak tahu tapi ni tempi mana? Uli luteng tu tempi kain lupa, memi kumpul mesuain lah uli luteng tu tempi mana lupa jore? Tak amai melasih, tuah tapi ni tempi jenis adi dah suni wale, jaga le, betul tak kau lihat tahu wale, dah jang kemia kumpul mesuain lah tempi mana lupa lagi dah ba? Tiga sah, cuma biarlah masuk piye, ke, sian tua ni mi, kama bi piye? Luteng air lupa piye, cakap ni lagi tua wale. Luteng tua tua lo, jenjeng ah, kau pun baik gula lagi. Ta, pasang tapi ni, jenjeng yang lain biasa mah oh. Ta, dapat lagi wan liku yang sains jenuh wan mimi. Oh, ta, dapat lagi wan liku yang sains jenih aku. How deh mimi, pipi itu, dapat lagi wan liku tak kurang le sah cipya mimi. Oh, ta ye, jenjeng ini sini, pula mabia nai do kan sah jenih pih bolari. Siang yudi ada, jauh siang alam kau nadi mahu bala. Jin-jin, tapi cara ini lori. Kau milih, Mimi biar lama sampai api mahu bilat. Ema kau ni keno? Okay, bah Mimi. Jin-jin di, kau pun ah, tercek, lansi bi, mienle bodu, tetuari, mienle mau nesua, terkuat tuari lori. Jin-jin di, mukli tu, yoshi lagi lori. Tuma, mienle ku, seyu, mau nesuasin. Jin-jin, Jin-jin. Kau dah mian zama, jenjeng mah terhib yang walari, kebaya gaya, mian lain ku yatengka, lanci lai dekha. Ludiya ku mian lai yari, tu masih tu lani tu mah, kangsu I mesui lubio ji pade. Tini, ngan jema yau lani dobe, ngan jema ubio si asiri, hoke ubio mah kuji, ngan jema u lutong yau la share kue. Hi, jema u la share hau la, hau de kue, peturi mian lai sih, caw le mati bu, mian asih ni ya jema u la share sura, aku ji perlu lau title. Mena zain lu tong ya biure kulabi, muzu ra kangsu ya seni negeri, beya mana itu lesu ra, song zain ni cari lu, cawat beriya ka labiu jara. Peturi balai, zane bejoga, cacing lai doro, mshirau cawat wajabi. Tuwa cemai jango song zain lu ya doabi ne dure. Pianai ne, bama mati ya pianero, cawat wajam hamhupu.
ตัวมาดีเอ็นดูใจให้แค่ตัวกังพงด้วยสุยงผู้เป็นตัวเลยยันเสียงมีดีลูกกำยาพิเลียยิ้มจีตัวเลยเจ้าข้าเป็นมีตัวมีพินิจชาวบ้านกังพงด้วยสุยงยาดีมหัศจรรย์ลูกเทียนชีตัวเลยเรื่องว่าใส่ชาช่องจีวิมียาเรตัวจับพี่จะมาตัวเอาไหมเนาะลูกพี่จีก้าเล็บยาหนึ่งเสก้าใจให้แค่ตัวเลยมีความแต่มีเจริญสวนทับปลาเลยเจนเจนดีอยู่เพียงตัวยาดีเนี่ยตัวมาอีช่วงลิสิตัวมีตรงใส่ทับลาเกลัยตัวเลย ในมอนเตอร์มาเลยพี่เต๋อลูเทนดีกังพงยูลาบิโตมันน่าสนใจกูซาบิแต่เป็นกูมีกาไม่เลิกไม่ท้าเลยเต๋อลูเทนอันนั้นอยู่ในเซนเชื่อแต่มีทรัพย์ปนอะไรด้วยไม่เลิกพูดสิลายอ๋อไม่กูกังพงยาวสิลาบิจะนอนมีเสียดคือสิลูลาเกล้าบ่ามีบ่าที่แกรู้ไม่มีเพียงหลายเลยก็แต่เป็นยามเต็งยาวุลุบย้อนย่อที่ลูซอยน่ะเป็นได้ไหนบ้างเลยกว่าไม่มีอะคุยมันพี่อุซอยอุลิยาเต็มไปผู้บ่ เจ้าก็ไม่รู้ตามีเอเยี่ยวว่าตาเอามาเขาลงในยาหนาไปไม่เอ็มมีแต่บอกมาจ้าละก็เจ้าก็เลือกลงเยี่ยมมาเลยเบี้ยวมาเอาถ้าส่วนไม่มีคุยผิวว่าสิลูสุดท้ายเรามาไปปอนน้องเจ้าเสียมาเก้ามาบุกว่าอุลิยาเจ้าละก็จะนอนตาบอกบอกว่าเลยไม่มีมาตาบอกมาดูเวอุลิยาเพื่อนไหนบ้างเลยกังพอดีไอ้ยูเอ็นเนี่ยมาเลยเอาน้องเลยจะดูพี่ตีมเข้าไปละกังพอดีเสียมาเก้าพี่ตัวยาเลยเลยจะคู่ใจมูจูดากังสุดา แต่เทนชาชินิมิสุวาลีกังพอดีเจ็งดีเป็นตั้งเป็นยาเต็งจ้าอย่าเลยมีจะคือมือในยาตาสก้ามาเปลี่ยวเพจจ้าเบ้ได้ใส่กันยังได้ตัวเองเธอเสียมะเมียนขวาแต่เมียเปลี่ยนเรื่องราวที่กูจ้าลายยาโรกังพงใส่เหลือชาตัวเบ้เมียนขวาแต่หนีบาลาเมียไม่มีเปลี่ยนราวีเนี่ยดูเลยตัวจุไลเปล่าเฮาเด็ดที่ที่กามีเปลี่ยนราวีเนี่ยน่าจีละป้าเมียพี่ดูเลยมันตีบู สก้าเศร้าหนาเนี่ยลูเทนเป็นน้องมาแสนนายเบ้ต่างมือตุ๊บพี่แต่ตัวเลยลูเทนก็เงี้ยเจนี่พี่มาแต่กูคือรอพี่พี่เท่เนี่ยตัวจีออกมาว่าเบ้เอ้ยน้าลูเทนตีกังพงพี่ตัวยาต่างมือสิตุขัดตัวตัวไล่ตัวลีโดเลยเจนเจนตีเมียงกูต้องสั่งก้าเอ็งอยากเขยิบเนี่ยลาเกลี่ยเอ็งเลนเนี่ยนี่ก็ลาเลี่ยตัวมาอีสิเทด้วยสู้ยังผู้เป็นวิลาเลี่ยทุ่งเส้นตาพี่ตุ๊บพี่ทว่าลาดีกูจุไลยามาเจนเจนใส่ตาตายาชาตัวพี่ ตาไม่มีตาตัวมาเมียเล็กกูเฉยแต่วิเช็ดจังก้ากับยากระยาเข้าสลายเดตามีเนี่ยที่ยากูที่ยาตั้งพลายจารีไม่มีไม่มีพับชิลาลูเลยพับชิลาลาเลยไม่มีพามาพี่บ่าวตาเอไม่มีอะพามาพี่บูตาสุดเลยเมียต้องใส่บีบยานาระจะนอนสู้ยิงตัวละเมียกูอยากเขยไหลจะนอนตั้งพี่ยาเต็มมาสู้ยิงบีไม่มีพี่ยานาระเข้าละมาเข้าบูตาไม่มีเอจังกิสะจะคือชิลูพี่ยานาระไม่มีทั่วตัวละประตูที่ยาวลายจัดเลยเฮ ประตูมาไม่ยาวหลายจ้าบ่าวไม่มีพามาพี่ลูเลยไม่มีไม่อยู่ยาวตัวหรอลูพี่ว่าจริงอ่ะไม่มีรู้จังกูเป็นอะไรต้องยาวหลายไปเยอะสงสารเนี่ยลูพี่ว่าไรตาจ้าใช่บุบีเอ็มยาส่งเปลี่ยนร่างแค่ดาบ่าอ๋อพี่มาพี่อะไรไม่มีเอมาเอาตีบุตรเอ็มมีรู้จังสงสารเนี่ยลูเรียลูกเก่าในส่วนเอจ้ามาเอาบุจะเกลือลูโซ่ในส่วนเป็นลูเล่าจ้ามาเลยไม่มีเอมาตาที่เอาเต็มเอาไปอุลี่ลูเทียนเลยชีดาเป็นเอาละ ตัวมากะแล้วจีไรอะลูเทมะมันแล้วมาแกไหนเช่นนี้จะคุยใจลูเทงกูจีอาติมาเชื่อเห็นตัวเช่นที่เด็กเก่าเนี่ยดูเนี่ยตีหูตัวมาเช่นเนี่ยคันซาลายาเลยจะน้องสิกูลาบีเจ้าขาเป็นอุลิยาสมองอะไรมาบ่อุลิยาแต่ไม่อยากจะเป็นไม่เย่เธอเสียมะลูเทนตีตัวมาอันนี้ตัวเช่าตาบีเขาบอกเลยพี่ก้าวบังกูประตูมาเจ้าขามาปีเสียมาบุเจ้าจะเอาไว้ช่วยอะไรเจนจีเจนเนี่ยตัวอะไรเด้ไม่มีไม่อยู่เพียงตัวมาเลย น้องมาไปต้อนมาเราไม่ตายเองถ้าส่วนยิ่งตัวอ่ะแต่เป็นยาเต็มจ้าบุเข้มผิวมีอย่างกูกังผงหายไปไหนเด้เธอเสียงเชื่อแต่เมียทับบอลลาดีกูจ้าลายยาเลยดังกังบอกตัวแต่ลาดีต้องยาอ่ะจุ่มยาลายยาเราเลยลูกต้องยาวยาวสีลาบีทั่วลูกต้องยาวดีกูจะเอ็นจีเมียหัวเซนทับบีจ้าเกือบสีข้ามาใช้สวยทารีเชียวยิ่งขัดใจแนบีป้ามาสู้เลวเย่จ้าตัวเมียอัดตัวเองสาวนี้เลย โทรลูต้องยังกูจุ่มยาลายยาตีเน่ลูเทียอีเชเน่มาเกาตีอัดใจหน้าเมียคันซาลายยาเร่ถ้าจ้ากังพงดูตามีเนื้ออุณาตัวแกยุ่ยแต่ที่ถ้าเอ็งเนี่ยวินิจฉัยก็ไม่เทเน่เจนเจเน่กังพงดูเจ้าตัวยามาเลิกจ้าบ้าโทรลูโรตีขัดตัวตัวแล้วลาใจมาแล้วมาแกนตัวยาวชีลาใจเจนเจนูอ่ะเอเก้ขัดชีลาบีถ้าหามูจูรากังสุยเอ็งสุดเฮาตลาลูเทงอ่ะมาเฮาผู้หูเนี่ยบุกหันเปลี่ยนลายเสมาบิง เข้าไปเลยปากกิสาชิลูเลยเจนเจนอีกกาดันชอบบอกอะไรเมียกังสุยจะนี่ละเข้าไปเลยท่านเอ๋ชินิวายอ่ะประตูเรือเลยเจ้าตัวประตูเรือสุดละยี่มันจีบ่าวเมียโดนเอ๋ซีซีไล่แข่งกับเมียป้าเช่เมียโน่ตามีเนี่ยเอ๋ซีซีไล่แข่งจ้าบ่าในสมองชินิวายประตูเรือเลยป้าจังจะมาดูตามีกูแล้วเขาอยากหลับเลยเปล่าเปล่าลูกไม่เชื่อป้าบุเช่มาเปล่าไปจะมาดูมาไล่ไหนบุ
Jauh biar me, pasang le suwe, luti awak minum tuh jeng lobe. Betul le sih, huyang tuh mabo. Sih no betul le surai, beu khodam me surai mati be, jema belu lo biar lain ni mabo le sih. Ha, meya, tapi biti jeng ni apa li? Kami li, biar biar yati apa? Jauh doa, mui kui, roci ya luri be. Minum ku, mui belu a tuh jeng le suru la khodam rawe, ke, sih mila. Mabe le, tolu tunggu ti, mui kui, roci I ata ya do le yom ya pide. ตัวเราก็อาจารย์ที่ดูริกาเต็มยี่นี่น้องต้องบอกเขาจ้าเลยตัวเราอีอันยี่มีมาหูจีหูเสียงเนี่ยหูยูรูเป็นเพื่อเด็กเชื่อเชื่อเรื่องริกาจะมาที่ยามมาตีบุตราจังเชื่อเขาเรียนกูมาไล่ไหนบุแหวนเนี่ยว่าเชื่อเอซีซีไล่แข่งกันไหมข้อมีอะไรเนาะไม่ต้องเข้าใจตัวเลยไหมเชื่อเนาะจะมาตีบุหรือจะไปว่าไปว่าจะมีนักเชื่อเสียงอะไรไม่อยากมาตีบุไหมไม่อยากจะตีนี่บาร์เลยเฮ้ไม่อยากจะก็ตัวเองรู้ก็ตัดไปเลยเด้อจ้าไม่รู้ว่า ตัวเชื่อเปล่าไม่รู้ทำไปไหมตัวเตยสองตัวไม่รู้ตัวกูจะไม่รู้เขาแค่ไหนทำไปกังสู้อีเป็นนาทีตัวมารู้ในลาบีปัตตานีจังยังคู่มาเป็นเจนเจนแต่พอเป่าตัวเลยท่าจังจะมารู้ตามีอ่ะประตูกูมาเท่ากับปีกเสือรำหอบกูแต่งแล้วก็จังกูเลยป้ามาไม่ตีบุจะมารู้มันเอาเชื่อจ้ามาในเชนทารีก็จังน้ำเลยบุไม่รู้เขามาลาไหนไม่รู้ว่าใช้สู้มาตีเลยเก๋เอซีซีไล่แค่จ้าซัง เปล่าเปล่าสวยๆเนี่ยเชิดตัวดูกันจริงๆแล้วกูเพิ่งสวยอย่างเห็นเป็นไรสิน้องสาวเลยอดีตในตัวลูกยัยที่กูตัวเองเชิดตัวอยากกินอะไรอย่างไรลูกเทียนพี่เนี่ยที่กูตัวยังไรคะนักข่าวช่องไลน์บีไม่อยากวิ่งเชี่ยวเชนลูกละตัวเขาตัวเจนเลยสวยป้าจังมีเป็นลูกกูเลยมาลายอะไรป้าไม่อยากเต้นลูกวิ่งเชี่ยวดังกูลูกเทียนอ่ะได้ใครเปล่าเห็นเป็นไรตัวเลยชัดเจนลูกเทียนเนี่ยไม่ลองเจนช่องไลน์ตัวเขาเชนเนี่ยมาเทคเนี่ยพี่ตัวบีได้
ลูกเทียนยันนี่ปงมาถ้าจะเล่าทางท้าตีเนี่ยดูลาบีอีเซิงโตตาอีอุ้งวีแต่เมียเปียงหลวงลาวเนี่ยตีหูข้างซ้ายยาเร่หูจีเมียน่าเปียตัวบีเมียประตูเลยเจ้าประตูเลยสุดอายุไม่จีบเอาแต่รู้มันเอาเชือบเมียประตูตัวเปียวเลยบ้าจริงๆในกำแพงโน้ตีลูกเทียนโกรธอันโตจีเนี่ยจ้าเร่ลูกเทียนตีตัวเนี่ยดูนี่ลาเกษมาจ้าตัวบีเพื่อเด็กโตโตเลยจะคู่จะเจนด้วยลูกเทียนยันตัวตีตัวจะเจนจะข้ามเมีย จ้าตัวบีเพื่อเด็กโตโตเลยจะคู่จะเจนด้วยลูกเทียนยันตัวตีตัวจะเจนจะข้ามเมียมาดูวิวตัวตะเกียบตัวชินีทีมเข้าปลาละเจนเจนในกำแพงโน้ตีเนี่ยมั้งเชียร์ยันตีจีโตลูกเทียนโกจีบีอากูลูเซียมเพื่อปลาละเลยฟูจิกาไม่เอาจะดูว่าคือสายมาละสกาเจ้าหน้าเนี่ยข้ามมาดากูช่วยเงินได้มีอ่ะสวยเท่าไรอ่ะเว้นแล้วต่อใจยามเนี่ยชอบปลาละดีค่ะเจนเจนในกำแพงเชียร์ให้ต่อใจเลยเก็บยากยาวน่าสนใจดี เก๋เป็นอะไรจ๊ะไม่รู้เอซีซีเปลี่ยนตัวจ้าบ้าเก๋เป็นอะไรจ๊ะใช่จ้าไม่รู้แต่เป็นมาเปลี่ยนไหมจะก้าวสาวหน้าเนี่ยถ้าเกิดหูยังก้าเข้าชาไรตัวเลยลูเทียนช่างเดินใจมาผิวว่าเทตะแพะเน่าแกงไรยาตุยเหลือช้ามือก้าเลยยับเปียตะลุเล่นยานลงไหลเจริญโตแต่เมียชอบปล่อยไปยังน้าอ่อนแต่ในดูหูจีมาลูจะช้าถ้าจะช้าล้วนเสียงตัวลีโดเลยเฮ้ฮ่าหูช่างเนี่ยหูอยู่รู้เล่าเล่าหยาบเพี้ยตัวจ้าเลย กูจีเรื่องเสียงตัวต่อกูก็เอาคอยในอุตาหูจีสิ่งตัวพี่ตัวก็พี่มาเลยจ้าเลยหูจีสั่งเล่ได้ใครในนอนมีมาเข้าบ้างมีบอลเลยจ้าวีตัดทิ้งเลี้ยงนี่ตีพี่ไปเลยเขมยาลูกยังน้อยจ้าวารอบยาหูเช้าในหูยิ่งดูเดียวกูเดียวจีเลยจ้าเลยหูจีข้างล่างยาตีกูตัวมีตีนี่เนี่ยมาจีเนจ้าบ้างจ้าจังยาแต่พี่วีลูเทนแต่ตัวเวียจะพัดจะมาพี่เวียได้ใครจ้าเลย ตัวอีหลังเทมาตามยาการสังท้าจ้าบีหุยยันได้ใครเลยจ้าเลยด้วยท้ายยี่ตัวดีตัวอีตัวกูลงล้วนส่งตัวเราเองเจนเจนลูกเนี่ยอะไรมีเดหูช่างหนุ่ยเล็กจ้าพี่ลูเทนเท่าข้าอยู่ตัวเราอยู่ทั้งหลายเดลูเทนก็อีซีสวาพี่ยังเลยได้ใครในตีกูตัวยาเลยได้ใครแต่เมียน้องนายอันอ่อนแต่ตัวแต่รูทับบอลอะไรอาจารย์มาลูเทนก็ยังเลยคู่แข่งและวิยังเลยเด็กค่ะ ถ้าอย่างเนี้ยเยาเช่นกวยเผาตัววิหูช่างหนูการสังทัดที่ท่านนั่นแหละก็ลูเทงอีหลังเทตุเยาชิตัวเราเองเก๋ไม่หนูตัวจ้าบาร์หรอหูช่างเนี่ยหูอยู่รู้ลูเทงกูทำไมมาได้เยอะหรอบ้างตัวนั้นอู้ดีลูเทงกูสู้เยอะตัวยังลงรูปเพื่อจะชัดจีลาบีเลยจะตัดที่เรนนี่ดีหูจีกูทำผู้วิทว่าตัวหลีโรเลยลูเทงดีชัดเช่นเป็นปงตระหนักยังเลยตัวเองเจนเจนเนี่ยกำฟองรูปไปกูเลยวิตัวถอดตัวจ้าบาร์บีจ้ามาดูอู้เลยกว่า กำฟองก็วันตาอายาพี่พี่วิปุยพลายตัวเลยลูเทงก็ตัวรู้ว่าแต่ที่มีชีวิตลูซูลูไม่ดีว่าตัวรู้กูแค่ช้าไม่รู้เลยตัวอย่างใช่พี่ได้ไหมบางวันเจ้าเสียมรู้ว่าบูอุลี่อ่ะติดตัวเราไหมจะน้องอุลี่ตั้งแต่ปีน้อ
Lutin, Jenjango, Gilade, Dumaga, Minata di Dipi. Ta, Dikesa, Mimi, Sinsaya Ome. Mimi, Ta, Lagge, Ke, Shinletwana, Mabi, Gama, Bikimia. Neonima, and our Padwin, Grabyout Dabi, went into Gulo, amount to Ransom Taliday. Lutin, the Ianglebona, Mimitome, Tiny Day, Jaglimia, Lilani, the Gunkin Situ, Niji Nibi, the way say Tema. Nalo Yamia, Mata Bila. Jenjeno Tamigo, Gunny Ludet, who shall do it in Sangayare, Dutole, who shall no go? Mountain Nangetole, Dubo, Jenjin, Tandia, Wendoanai Bai, to a check good baby, Jetama Ina, Pinny Midday. Achemia, do ye weep, Gonsong Dwabi, Layanza, Wenzet Gulo, Daya, La Balu Niday. To a chain tree, Ninda Bobado, Titanta, Dala Yare, do ye canago, second it don't cut away. Chitan Trapolayasitu, Lazy Light Car, Jenjingu, Dreaming Layaro, Lutin, and Artin Dori. She namely, Taylan Dori, Ninna the Gaunt Tayama, Jenjindi, Dutandu, a Pedro, Lakia Badani. Lutindi, Deboma, Gabiakia, Cousin Lite, Dumai a Tita, She Nema, Lucia Dori. Dumati, a day we up here, don't say Kanda, she did or knew the media, she day. Tomo, Lapa, and his eh? Lutindi, Dumago Tibi, she nene, Pomabianai, do, Kansa, Tamia, Pippo, Layare. Tama Baza, a gulo tamuma, Lagia, the Lesuda, she did in a tene. Tamaya Dali, Gampomatis in a cigarico, Biosia, she luba. Hoke, Bioba. She ha Baza, a Madiao, Ponguetari, Bioba. Doga, a Madiao, Ponguetari, Hola, Hodeli. Dobama Ponguesia, Damshi Babu. Shimpelulu Lesra, the mouth a man I enjoy, they come it in a. Toga lutinibia. Pashin, Toga lutima. Shin lame bionida. Shinga, then the matiasura, the matide. Ge, shimpanin in the lay. Toga, a markantana de kuma, a lolo capulu, diving the anazin, then out tile, pioke bibilibia, papsilu lay. Gamili, Shinza, Holuria bobido, and you tatuazarome, daza, melamolinane, shindiani tatuaba. Tomodona debu. Shimpapiore, she. How did? Don't do one idea. Dema, she will never can I know. Dada, she may not molin and tratoya me. Doma dosia and yam she did look, but don't I know, quello babia. She, Jinji, and I think Dadalu, Dodali, Trollari. Shinga, Dema, Pama, Matana, we so be. Nighters in, loading at the pola. Toka, did you the bomb you hope about, Ubia? Tasu, she am up to look a man I'm a joy and a lay. Do, she a man I'm a joy. Tamarusima, Benina Malani Luyamam Hope, a man dined up your bar. Gamma Vivia, so a man dined up your barome. Lutin, Gangi Badu, Martin Nidde, Jensema, Lutin Piomi Sagago, Song Sign Lut Nidde, a dantama, Lutin Tama, Sagada, Trapolari. A man dined your yami suino, Toga, the singer. A young sudo might make it, dynamasu to Ubop ya. Tilu Nebe, Denima, Jensen, they wet coop chippy, Toga, they loom your bonnet, Tanya Bienta Yakede. Tanyaga, Jitani Debbie, Jago Matina Tari Lulila Tayo Doro, a thank you, Miss Sima, a good he goes to Yalabi, tell yet the good getting getting. Now, Toa, a good he goes to yet, so much gago not happy, look out your peer, Josa getting. Tabby me, Toga, the Tainunga, so my kirata, Togo Paduama, Lemakanjan Abu. Shinshin Boya, Togo, Lu Tanwanga, Lemakanarata, a good he goes to Sima, Colombo, a good dinner, like a rabia. Tiyama, a good tea gansua, Dabaragu, one year, Dads and a decent toresura, Tilayare. The Nita, a good tea gansudra, Dabaragu, one lead, yes, I made a little, some cat habit ya. Meluroma, wushe. Papsilu lebia. Dinogataria, Dinbino, Dudare, Gudare, Shimbiai, Yanuri, Agatari, Chilagetari. Dunga that, not do then it, Yanjitania, Peroma, so nine domalishi. Jama, a goosey gonsugo, so shall I be made. Tigay sago, be bonka, tatalai babi. Jama, bagu molly, say tame taro babu. A ya alungo, thicker nice and she ware. Jinjima, the nasapwe, biolari. Lutin, the gama pionai doba. Boa big at a mother, a kulu piersuni, don't do ya be made. Jamaru damiga, ti yualimabe, ni doata mava. Let don't be a musula, peroma juza mam hoba ushe. Kemia, tabaragu, one legal, quillo like dala. Dabaragu, one limam hope, but do gumasu, the ma quilonai mare. A cookesa, do dare good dare, shame yai, pitogas aram hola. Tilu wanesia, mazonialia, the young idiot, shame yai team of putara, a council mam hola she. Jesu pubi, the maritago, dipina, they may be banishing. Jo, Lutin,
Sekarang itu tinggal ngop selalu ni deh. Jadi ini sekali ini yang naik tu ah sepi ni tangguh cuti tapo tayau ni ti mahu balang. Sehingga di mana game mesui ada naik so tapi ni awak tengok cuci ni cuma apa cuma ni. Tapa besen. Sekarang so nane cak ni letwat tua lori luti ma ni mahu cie jadi kaya lori. Ni uni ma siapa ma tapo labi. Tapa anak pada tuwe pelakwe tapi. Niyamya alili kongsong tua kebi. Lu te ma, jenzenu endu, yao shi la ke di ma, tong la kempe shi ni bi. Tong la duen, mi di bitana, daku tali ma, bobak mla ba, da chao, jenzenu ta mi ma, yi jen suwa ni taan ke ya de. To to le, nao da la ken cha to ka, an nao shi atku, bo la piyane. Ni ji piya cha ni de, wen jen tiku lo, ta ya la pa lu ni de. Manasa sa tao yan duen, lu te, tong mo tu da la ke de. ต่างกันว่ามาเอ็งลีก้าได้ใส่เงินแต่นี่เลยลูกเทียดีนับผู้บอกมาช่วยมีกูและเขาเพื่อตัวเองเอ็งเอาไปจากบ้านมาที่เซ็งเอ็งเนี่ยตัวอุ้งลายเดย์ถูกค่ะตัวด้วยทำไมเฮียมีเซ็งเต้คู่แค่ทัดดีกูด้วยลายเดย์ตัวซาลองนี่บีเชลูทั้งคนในเวทันบีอาปาดิอาซาตอลายจอยทูเซม่าเอ็งชีเปซิม่าซูซูเนี่ยเนี่ยแต่มีทว่าบอกลายดีกูจ้าลายยาเดย์พามีเพื่อนในจ้าวเลยถ้าจะซาตอมกู และซาตไลบีเอเชตุกับยากิยาทลาเกเรเอเชกูยาวดอเจนเจนุตามินีลูดิสุอันยิ่งของพี่นิจาติกูลูเทนด้วยมีลายยาเรทูลูมยาติชัวเรมาลูมยาเพจังเชมิเดตัวลูเทนอพยพต้องมาทัวร์ดอเวแต่ก้าวหน้ากว่ามาในวิทยาเศรษฐ์ชาวเชมิเดทูกะแต่งาเซคันชีอพยพตัวเดียวนี้ลูเซยาวแข็งยาวชินิจาบีเจนเจงกูสุดสวยพิโอสุนิตังกูจ้าลายยาเรอพยพกะเจนเจงกูจีบีเจนเจงนี่ยังอยากตัดชีโร งาสิยาชีตัวเร่งวิ่งตรงน่ะคู่ใจดีพยายามเสียตีบุลาที่ใจน่าสวยงาตัวเนี่ยเนี่ยเป็นสิ่งที่กูตั้งใจเลยไหมมาเอาได้ใช่อุสิยาเป็นน้องอ่ะเนี่ยวิ่งตรงน่ะชีบุลูเลยเนี่ยอยากจะกูรันหิวตัวละงามาแต่เตลุชีเนี่ยงาเปล่าเราเฮียละสกาวสาวนั่นเนี่ยไล่ปานาตุ้งยาวเด็ดชัดจีมีไรเด้ไล่ปานาตุ้งยากาเลยเฮาเด้ก้าวสู่วิ่งตรงน่ะอยู่ตัวละแม่เบ้จะดูแต่ตีชีเด้ลูเทนยันหน้าช่องเมตัวเลย แต่เช่นนี้ก็แก้ไขไปยังเอาอภิโภคกับดำเนินตั้งแต่จริงๆดูอ่ะลายเอาทุกข์เป็นหนี้บีเพจจ้าด้วยกับเส้นใจมีเดย์ท่าจ้ากูยิบเพื่อเช่นปุ๊บเอ็มเพียงแม่ตัวหลังทรัพย์ยังไงสิที่เกิดจากเจ้าเช่นเป็นไหมสกัดแต่เนื้อดูลูดิเอาทว่าลาบีอภิโภคอันนี้ตัวยาวสีลายทอลูมาอาซีเป็นเพื่อเดย์อาซีก็มีน้องจริงๆอาจีเจสิบเพื่อตัวลีเดย์อาซีที่ตัวมากูเจ้าขาไปลูดูดิเอาเพจจ้าน่าเลยทารี ลายเอาสวยๆเพียวสูงนี่ดีเพื่อออกมาช่วยในเช้าตาจงพิธีแต่ที่จีอาลีเป็นเพื่อเด็กเซนเซ่แต่ที่จีอาลีดีอาซีพากันเลยเช่นนี้เลยตัวนี้เอาใจเหม่งก็ตัวมาจะไม่เท่าข้าปีละเกจจ่าเต็มเพื่อเจ้าเทียนชาในมารอเลยไม่เอาเปลือกเพียวใช่ไหมมารอเลยแต่มาลิเจนเจียเพื่อเพื่อเบี้ยจะช่วยเสียเดียมเขาละเขาเด้ที่จีอยู่จะนอนเช้าอันใส่ปีไรบ้างไหมเพื่อเพียวเฮ้ป้ากว่าไม่เอางาเป็นแสนงาจีอยู่เพียงแสนไม่พอเขาละ แบบพี่ปุ้มแบบพี่ปุ้มงาเป็นแสนงาจีเพียงแสนไม่สุดากูงาเลวอ่ะแล้วไม่แค่ไหนบุที่เกิดจากจะนอนทางอยู่พี่อาศัยพี่พี่เนี่ยมาลิจริงจริงอ่ะตัวยังจะก้าวสองอ่ะมันจะอะไรยาบ้าอาจารย์มาจริงจริงอ่ะเช้าเหมือนกันชินูอาลังจะมาให้เอชยานี่คุ้มทัวร์ตัวจ่ายก้าวไหมเนี่ยมาชินูตัวมันทำตัวบุล่ะจริงจริงอีสกาดันจะลองสอนทัวร์ปอล่ะเลยเจ้าดูสกาจะไปอินเดียสามพี่ยังก้า จริงๆอ่ะรัฐเล็กกูสวยเท่าไรดอกก้าวสู่อีมูจูทับเป็นเช่นนี้เลยก้าวสู่อีมูจูทับเป็นเช่นนี้เลยก้าวสู่อีกูชินัยทุ่งใส่ท่าดอกมูจูทับกูก้าวผงก้าอยู่ลากเกจเป็นท่ากูมีน้องอาศัยเที่ยงตัวเป็นแค่พยายามเอาโซลายาเลยเธอจะมาและเขาแต่ทับบอลาดีกูจ้าลายาเลยอ้าวแล้วจีลายจ้าอย่า เธอคะมีที่เชิงอ่ะเจ้าชินีแม่มาตียาตัวลูดิอาเจ้าชินีดีกูดูแลยาเร่ทอลูวาสุยเอพยายามปูเพอเวสามยากูเวสเซนทับีและเทมาเลยนตายาวเจ็ดดังตะลักกูกันทับีแต่เพียงแค่เล็กแค่ลูนี่เร่ทับีตมาตียาอีปงตะเนตูลาบีเร่ทับีตมาตียาหมาดีการอเทนชาลูนี่เร่เบจังสุดโตตัวอีแลมยามาเจ้าหน้าดีต่อจังตาอาซีไม่ใช่ไม่ได้เพียรตัวบีไม่อยากไปดูเลยบาลาโชดาเลย ไม่หนัวจะรอตีเนี่ยในจาราเวป้ากว่าไม่เส้นซาจิลีอาเชียไม่ใช่ยาลูดพัตเตอร์ตัวบีสุดสวยลูยามละท่าจ้าอีซีซีเปลี่ยนตัวจาราเก้าสองพี่เลยแม่ลูดเจ้าพี่เจนเอไม่อยากพากามุกูเนี่ยไม่ใส่ในกิ่งสาวหุ่นเชิดที่ยานาเลยเจ้าสาวมันตีเด็กวันนี้ดูเด้สกาวสาวนั่นเองอาซีดีทอลูเยอะแทนตัวพี่เว้นตัวเลย
ตัวกาจามาช่องจีนี่ตัวลูเทนดีอาซีอาดามิลูเซียพี่บอลอะไรตัวดามิเอียนเฮปเปิลไลตัวเลยดามิเอจีมาอยู่ไหนมีอาซีกาพี่เว้นตัวบินลูเย่ตบหัวจ้าตัวบินเช็ดตังกูจะเช็ดหุยยันไรยะมาเต็มกุยยิ่งอยู่แต่ทับบอลลาบีอาซีขันากูสักเน็ตตรงขาตัวเลยไอ้หน้ามีบอลยังจูบยังเลยจ้าตัวเลยอาซีรู้สึกเที่ยงตัวจ้าเลยอาลิกา ตาโทรเข้ามาอาซีในผู้ด่วนตัวสูนี่ตัวอับเบาอย่าลืมคุยเพื่อเตยโซนีบีบเชดเองอาลีโทรตาช่างช่างเพื่อตัวบีตีบีรอไอ้ลูกเอาไงลูกยัดแทนพี่เว้นได้แค่ไรเดลูกยัดแต่พอจะสัวชิมอะไรเดตัวอาลีกูไม่ลองพิวยจีไรบีมาประตูเตี้ยมาเลยจะก้าวสาวหน้าเนี่ยยัดดังจะใช้กูหุยยังไรเปียเนี่ยอาลีสู้ชาสัวเอาให้ไรบีมีบอลเลจ้ากันยิงแต่ตัวลีโดเลยอาลีเนี่ยดูไรบาลาจ้าตัวมียังอ้าเต็มตัวจ้าเลยไอ้หน้า พี่เหตุเธอว่าจะมุ่งเล่นไหมเดี๋ยวจะบอกโอเฮก้าเจ้าอย่างไทยแลนด์สวาปีเดี๋ยวตัวบ้าทวีตัวจ่าลีโร่เลยอาซีรู้ตาพามาลุยเอี่ยเลชจังเตยซงตัวเก็บไปเจนเจนเน่กังพงโนไทยแลนด์ตัวเก็บใจอะไรลุยเอี่ยเปียงนี่เลยเจนเจนรู้ตามีเนียกูเอเก้แค่จีบีตุยเฮกังจีกังสุเอสันนี่เนต้าเทมาเย่ทัวร์ลุยเอี่ยดีกังสุอาตีจวนท่าจังกูเชมิไลเดเจนเจนเย่เย่เน่ไทยแลนด์ละเลย กังสุอีเชียนตุลอไม่สุยลอหูวิเลตุมาไม่ค่อยชอบจับบ้างตุยเอกังจีกังสุเย่จะนี่เนต้าเข้าป่าตลาดขมยาเข้าป่าเลยเช่ตุมาอีสกากูจะลายยาโตจังลู่เย่เปียงหยางตันอะไรเช่เสกเกาเจโตเอเปียงมิวเช่นนี่เลยลู่เทมันนี่นายดรอมาตาจังเอ็งเนี่ยมาแลนทัวร์ลาโรเลยลู่เทนทัวร์ลาดีกูมีดูยาโรเจนเจมาวันตาตัวเลย ลู่เทงอ่ะซาบิตามานี่ดูโตลู่เย่เนี่ยยินสายไล่เด้ทัวร์ลู่เย่มาอาชามเฮาป้ากังสุอ่ะบอกมาจีมันแอบเช่นนี้โตมีบลูเป้เช่นเด้มีเว่ยอยู่ชี้ยาลู่เด็กกูสมามองทบไปไล่ด่าไม่มาเฮาละเฮาเด้ไม่ประตูเลยเจ้าประตูเลยสุดอายุมันจีบุอายุจีด่ากะไม่ดีอันนี้ทัวร์ตัวบุเป้ลู่เทงอีสกาจังมีบลูแต่พอจ้าสัวชีมอไล่เด้กังสุตีตัวบ้าบีกังสุเนี่ยพัตเตอร์เด็กกิสารุยะสันนิษฐานเนี่ยมาใส่หน้าบ้าบุพยาเจ้ากะร้อ จูบิงเขาจูงงบจังสุดสกาวลีเนทาร์เองก้ามิลี่พี่ไม่ยังเลยเขมียาอีตบัวว่าเวทับิเม่ตัวนู้นเอาเชื่อไหมสุดเจ้ากูยังส่งเต็มยันในมาเชื่อไหมสุดตีทับว่าใช่จ้ะเจ้ากะเขมียาว่าเต็มเชื่อสกูทับอะไรสกาวสาวหน้าเนี่ยจะต่างกูหุยยังไรเด้ทุกข์ตัวยังต่างจามาอาศัยอักลิมยาดีลูเทียนแทนตัวเด็ดเสียเปลือยลายลูเทียนอะไรกังกูขายยังไรบีเขมียาบ้ามาบิดได้ไหนมาบุ สกาวสาวหน้าเนี่ยมีบาลูตีลูเทงกูได้ใครบุแฮมยาไลบีมีบอเทสังวีอพอตุคงจะไลเดลีเดกูจอมเปียไลบีเจนเจนูอันนี้ตุคงสังไลเดจะเซตเทมาบีกังบังกูแลนสุไลโดกังบังอัตเทตแลนออยไลเดไอ้หน้ากับยากยานางสาวช่างใจไลโดเลยมาลูนายมีโดเบมีบาลูอีและเทตุจ้าอยากตัวเลยเจนเจนอัตเทตแลนพี่ตัวเลยลูเทงไลแต่อันโดพี่ตัวเลยเจนเจนดีอัตเทตแลนพี่เนียมาชัดเจนไปลูไลเซ อ่องเอาอยู่และเทมากันท่าตัวมูจูทับเชียบีเขาไล่เด้ตัวต่อเลยมีบลูกะมูจูทากูลู่อยู่ท่าไล่บีตึงมากูแกนจ่าไล่เด้เจนเจมาอัตเทตแลนออยไล่บีเอาไว้ตัวลุยเซนตัวลีโดเลยลู่เทมีอารมณ์ยาเปล่าเวลาเลยมีบลูอีและเจพีเจนเจนูตามีทุกข์ขายอย่างในบีมเขาบาลามีอู่จะคุยมันหรือปูมีอาพามีอะไรมาไม่รู้เลยเธอเสียมาบีลู่เชียวมา ลู่เทงอ่องเอาอยู่มีบลูแทนตัวเข้าเวียนตัวลีโดเลยมีบลูแต่พอจ้าสัวชิมอะไรเด้กังฟังที่ตัวอีเลเทยังลาบีพี่ตาลูมูจูทากูเลยชาลาบีพี่เด้กังสุอีและสวยรอมูจูทับพี่กังสุอีตากูเชี่ยมเจนายนอมีมเฮาปาลังกังสุอีเม่แต่มันลองงานดิลองได้ยานดิไปเอาเนาะสกาวสาวหน้าเนี่ยกังพงกูทับพี่เข้าชาบุแฮมเจลายเซ่ลู่เทงอ่ะเข้าเอาได้ใครตัวเองเมียเตจิมีที่ไหน อ๋องเอาอีทับพี่ลู่เทงกูแลนทูไลเด้ลู่เทงลีเด้มาเป็นคณะกูต้องเลยยุ่ยปกติกาช่องเดินลายยาเด้ไอ้หน้าถ้าการท้าต่อมีบลูอีแล้วกูชีพยาเนกันลายยามีบลู
thay lần tòa bì, tự ý đá cảnh lại cụ kẹp dạ kìa sau tên bụ, hẹn chừng lại tòa lê, lưu thiên ý chế bìa gà, tự ý đá cảnh tòa lại cụ khám bì tòa lê. Nhi bà lưu ý đá cảnh lại đặc khu lông thông trên tòa bì, cháu mà mì bò tụ chậu chá tòa lê. Đã xe thêm mà bì, lưu thiên ngọ, nhi bà lưu ý miền nà cụ lạc tì phía thô tuyên lại yá, nhi bà lưu ở thay đi lại phía tòa yá bìa nê. Từ lưu thiên ngọ, bây giờ chỉ này tòa miền lông ở sông phía, sai chỉ bì đền áo. ชาวกันเนี่ยเลยอยู่ทรัพย์ผู้แห่งเปลี่ยนลายเส้นเราจะตัวบีเจริญตัวแต่เมียทรัพย์บอลอะไรมีไปลูกอาทิตย์ละออนไลน์มีได้กังพ่ออ่ะเลยอยู่ขณะกูยังยังสอบพี่น้องส่งตัวไปยังน้องมีบอลเลยจะตัวลีดูได้กังพ่อลูกเทียนกังพ่อกูพี่มาอะไรเด้เธอเส้นเจนเจมาเลยลูกเล่นทาราดีกูจุ่มยังลายรอเดี๋ยวมาป้าพ่อพี่ผู้น้องป้าพ่อพี่บ่าวเส้นมีไปลูกมาตีส่งตัวบีมเข้าไปละ อแมนเซเซลูเทงก์และที่พี่ทูไลยาทรัพย์ผู้จูซาไลเดดวะนัทเทงก์ทูซามีบีซีเวนช่วยตัวยาเจนเชดเองทูซิสุสุญญะอาตามยาเนดูชัวตูชัวตามยาลูเทงก์อาทูแซนต์เผยวันจีนิจาร์เองลูเต้กังก์เจ้าสงมาไลบีเกอเล่าเดียวเตตัวจ้าบีรอชัวตูชัวตามยาตีเล่ามยากูเตก้าเชเชเป็นทรัพย์ตัวจ้าลีโดเร่ชัวตามยาทรัพย์ตัวจ้าบีอาเชนิมาเปียงเลอีแซนตัวบีเฉลี่ยโดเร่ จริงๆแต่เพียงที่จะกูชาร์ลีบีเช่นนั้นเองจะมารู้ตามอีกทุกข์ยากลำบากแม่ไม่เชื่อเจ้าก็อเมริกาเกิดสร้างชาติตัวในมาซิลสุดท้ายมาเลยทับไปไหมทับไปไม่พับเพื่อตะเลเช่จะมารู้ที่นี่มาแซมนี่ไปทัดตัวละก้าวสองพี่ไปเลยไหมพับเพื่อรู้ดีมาแซมนี่ยาร่าเลเช่ก้าวสู้บ่ไม่จริงนะเดี๋ยวลืมมาแต่เนี่ยจะมารู้กูลาบีเท้าขับไปมาสู้รู้บ่คือส่วนที่นี่กูแต่งแล้วก็ทุกข์แล้วที่นี่จะไปที่ไหน วันนี้ว่าเลยเช่จะมาที่นี่อันนี้ไปปลุกมาทัดตัวในมามเข้าผู้พับชิลเลยเนี่ยมาที่นี่จะมารู้มีตาสุ่ยผู้มีหน้าตาเนี่ยมีพี่นี่รู้ป่ะเช่ที่นี่มาเสนอันนี้จะงามมาไปชิลเลยป้ามาจูชิมามเข้าป้าบูจะมาตบบ่าวป้าเลยเช่ทับเช่จะมาที่นี่อันนี้เป็นมามาตัวผู้ลุกสมเพียรทารีที่เกลือเช่นที่นี่อันนี้ทัดตัวเจนเฮซุยจะมามาด่าป้าบูตัวในมาเลยเช่เช่นเจี๊ยจิกาจ้าลูเทนอันออมมีตัวเลย มันมีเรื่องต่อสิ่งจะอะไรอย่างไรด้วยจ้าภาษาฮ่องกงพี่ตัวเลยชัดเจนไปชาวกันเนี่ยเลยทัดตัวอะไรเด้ตัวเจนเจนดูอ่ะส่งขวาทัดตัวเจนออกมาเข้าป่าจะเชิญตัวเส้นตัวเจนไปเนี่ยดูดิลิลี่เปียงเลยล่ะเก็บไปตัวเนี่ยชาวลาวตัวเจนกงส่งตัวเก็บยังไงเชนุยกงส่งตัวตีเนี่ยอย่าอารมณ์เลยเปียงเลยเก็บไปจะคือสู้ แตงโลกาไหนลู่แรงไทยแลนด์แตงโลตัวโตแต่เดินตะคือทรัพย์ปอลาบอยู่ไหนทุกทีมาปีรากันจะลู่เงยท้าตมาที่ยังก้าอันนายอยู่ตัวเกติแต่เดินเป็นเพื่อเดินทุกลู่เงยท้าตมากูช่องหนึ่งตัวตุ่มยามาเที่ยตีแตงตมาจีมยาตาท้าจังทุกลู่เงยท้าตมาเอ็มยี่ดีปีรากันจะกูอันนายยาปีดีเฉยมาสาบีแต่ห้องดูจอจ้าลากเกลียวเลยท้าตมาลู่เงยอ่ะ แตงโลกาอีปัตมาท้าเวกูแต่ยี่เดนยุเทปีเอเคจารีปัตมาท้าเวยาชิเกติลุงเอ๋มาชูแซมเป็นเฉลยโดเรนชูแซมตีปัตมาท้าตมาเวดูกูไปสายตัวลีบีตัวอีตั้งเป็นยาตีแตงแบมเชียวแตงโลกาตามยากาแต่ยี่เดนยุเทตั้งแม่จารีเรนชูแซมเอ็มีเชนเชนดาวจอจ้าลาตัวขาเช็คเฮปัตมาท้าเวยาชิเกติท้าพอร์กูวันลีเอ็มีตีแต่พี่พี่เนกวยเปียวตัวลีโดเรน แตงโลกาด้วยทุ่งชาวมุดคือชิลล์นี่เองในเมื่อจอจ้าเจนีปีซีอุตส่าห์จะว่าเจนูคุยทำไม่เอาที่ชินิดจะเชื่อไปชูแซนนี่จอจ้าลาตัวขาเกิมพิวชิมีนดีลูมยาและสังปนาเสตูมยาชีตรวยมาโกนัยอังปอบอกลาเร่จับยิงชูแซนดีลูลีดีมิชิอังเชนตาจะว่าลาลีเร่ทุ่งต่อเลยตัวประวัติด้วยปีสองมุชิบุอัจฉริยะลูอันนี่ดีดีหูอเมียนเซนเจมีเร่ทุ่งอัจฉริยะ ตายายยังยังต่อสองแต่เมียทับปอลาเลยก้าจีเต้ไม่มาชกลีมยาดีสองแต่เนื้อดูก้าเข่าในใจเลยชูแซนตีช่วยกวาดเพื่อเทตาต่ออายะควายกูอายะตาแข่งกาเต้าบีตัวอีเมียลมียาไม่เส้นตัวเลยตัวอีปูมาดีลูลีดีมีชีอ่ะปีสองในบีเฉลี่ยเลยเช็คคู่ลูกปูอามีกูเป็นสังเกียมีกูเอ็มแม่เป็นแม่เคบูบ้าอุลีพี่ตูชูตาอีกูนี่สองมามูอาจารย์เนี่ยเป็นมูจังดาลีเอาเมียนซัวจะแล้วนั่งเกจิพี่ไปเลย ตัวแต่เพียงจะใช้กูชาร์ลีบีนบีมาไทยนี่ต่อชูดาวไปกูเลยก้าป้าป้าเฮ้ป้าเล่จะนอนคู่มีจะไหนมีเลยกว่าจะนอนบ้ามาอาซาซาอย่างเงี้ยเป็นสองนี่บีลูกอาลูกอ่ะเทนท่ามาเป็นน้องเฮาเดลี่
จะน้องดีหรือไม่อยู่ซาเตบูฮีพับเชือกเลยกว่าลูกอาจจะคุ้นชินในตีลูกบ่พารีมีลูกอันนี้อะไรเบี้ยวซามาโอจะน้องลูกที่อยากกูอันนี้เนี่ยส่วนใหญ่เนี่ยตีลูกชินในเด้เฮ้วันนี้อบจอดละเข้าเด็บป่ะตัวอ่ะคือจริงแล้วก็บอกมาตั้งชี้เจ้ามาชี้นี่เรามาบ้ากว่าป้าเบ้พี่เสียตัวชินในตีลูกจะน้องปัตมาจ้าตั้งมาไม่ใช่ไหนตีลูกเทมีร่าเบ้ที่จ้ะ ป้ามันผู้วันนี้ตัวชินเองจ้ามาจ้ากันเองมาเข้าป่าวันนี้อะก็ที่เดียวลูกที่อาป้าตัวใหญ่ทากูจ้าไม่เอาเลสังพิทากินอะไรไปจีบ่าละจะพยอยเลยตัวจ้ามาไกลหน่อยแต่งหน้ากันเลยกูแล้วว่าผมมาเข้าจ้าบูจะนอนรอที่ลูกไม่อยู่ซาบูจ้าพี่ไม่อยากไปเลิกเชิญเลยตัวนี้เป็นยังเชิญไปจีเน่ชูจ้าแต่เป็นที่ใจกูชาไรเด้ตัวมีตัวข้างซ้ายมีกูกลางสว่างแต่พอเปล่าทาริ เช้าคืนนั้นแม่จ้าจ้าลายาติมาวันลี่อีเจ้าจ้ามาเข้าป่าละวันลี่ก็จะเป็นมาท้าบุสมพิธาตีพิวีตัวกูเต็มเปียะเต็มไปเก็บบ้าตัวโตเลยชูเสงะวันลี่อีเป็นยากูอัดดูกูเต็มอยู่เกจิมเฉลยเลยท่าเจ้าตัวดีวันลี่อีเอเยอเอาไหนเจ้าอยากนิติหูตัวเลยส่วนไหนเนี่ยอแมนอ่ะวันลี่อ่ะมีเสียพี่แต่แม่ท้าไรเนี่ยอารมณ์ปีเลยตัวมีพี่เด้งชูเสงะ วันลี่กูเป็นเชื่อใจนายอยู่ในดีหูโตคงกูรู้จริงมาโมนี่ยากะอธินีโชคทวีตัวใหญ่พี่มีมีอะไรสักเด็กอะวันลี่กูชอบพี่ทลายเก้าเมตุเร่จีโน่ไปร้องมามีเพียงในมามเข้าปูป้าจังเลยสวยแล้วก็บอกมาปัตมาท้าสุระในยังไม่ใช่ยาลูเบย์เชื่อใจชุดใดขนาดกูจะเช็ดตรงคาตัวเลยเชนเนม่ามากังโตอธินีไม่มีข้างซ้ายยาบีเกษวยท้าตลุลีแหลงลามีเร่จีโน่ วันลี่ก็ตัวอย่างชามีชูสันเปียตาสอบเชียบยอลาโรเร่หน่วยมือสังยาตีอลีลีย่างในตัวเก็บยามีลูเทนดีเจนเจนลูเทนเชียวชีลาเกตีมาต้องเน็ตเต็มเต็มพี่เกลีเร่กังพงดีแต่งเปียญาอัลลังเต็งโรเร่มีเกมเพื่อตัวกูปูซาตีเปียลูเทนกูเลยอับปูเกลีเร่ท่าเจ้าลูเทนก็แต่งเปียญาเต็มยาวชาเชียนเพียมีมีกูกูกากรวยเศร้าเศร้าในตัวลูอันยาอจูเต๋อบุษยานายเจ้าเจนเจนน้าวิอาเชียนเปียลายาเล็กขามาเจนเจนดีกังพงอาแต่งเปียญาเต็งจ้ากรวยอยู่ไรเด้ลู
เฮ้ยช่วงนั้นจะทัพบอลอะไรแต่เสียแทนมาเป็นอวิสาลีดูแต่เมียเลยทัพบอลอะไรตัวเองก็ว่าสวยจังก็บอกตัวเช็คเนี่ยเช็คเนี่ยพี่เดียร์ลาจารีตัวดีเจนเจนเอ็นนี่ตัวจูเกลลาจารีเธอสิประตูเลยอ๋อเฮ้ยมีเมียแต่เนี่ยตัวกางบังคอนโทรลาติโกจุลายาเลยเอ็งเชื่อตัวลุนิอาอยากสิลาเลยทัพลุนิอาตีเดียวกับผิวยังอวิสาเกอวิสันทารีเจนเดียวกับว่ายังอวิสามียาเกอวิสันทารีตัวดี กำปองกูเชื่อสงกำสงไอ้แก่แก่จุไลเดย์ขมิ้นรู้ประตูเลยยาที่ใช้มาตัวมาปัจจุบันนี้ก็ใช้ได้เลยเธอเสียมาเจนเจงอะไรสกัดแต่เมียจ่ายอะไรด้วยไอ้เนี่ยมาทัวร์อะไรแม่แม่แก่ชีเต็มไปทั้งเป็นเอาไหนเชียก้าแล้วอันกูจะเจนี่ตัวลูเทนกูเลยมีตัวเมียแต่ที่มาพิมพ์มีจ้าวลูเทนดีน่าจะสามีทัวร์อะไรก็ได้กับเป็นทุนียานายเชนี่เก็บมีเช่นเป็นไอ้ตัวเมียเชื่อเป็นน้องคนเลยเป็นวันจันทร์มีเลี้ยง กำปองอีสกาแต่จามาแต่ที่เวลาไปแลนจีไลยาเอพิวยังวิเศษท่าตัวเนี่ยเอาวายังวิเศษท่าตัวเนี่ยก็จุลายารมาเฮ้ยแต่งไปลุเนี่ยมีไปลุบ้าละแม่ไปเลยจะคุยยาวสีลาตัวเนี่ยมาแต่งลองกัดด้วยแม่แม่ส่งเพื่อจ่อจ้าเนี่ยดีไปลุลีบอลุมาแต่งเป็นยาอเมียมาส่งเพื่อดีแต่งไปลุเนี่ยมีไปลุรูเป็นเพื่อเด้เอพิวยังวิเศษท่าตัวแต่งไปลุก้ากำปองก็ใส่จีไลไปไม่อายุมูจูดากำสูเนี่ยไปลุปัตตานี่ตัวเลย มูจูดากำสูอ่ะเจ้าอย่าพีไปที่กางเลียดูอย่าเห็นดูหรอกำสูอย่าตาเลยเฮาล่ะตาจ้าที่กางเลียดอย่าเห็นดูสงสมาเลยจ้าละปอเจ้าจะวันชูไลไหมพี่บ้ามล่ะได้พี่จ้าปอกำมีเลยจะช้าก็สาวรีก็เจ้าจะวันอยู่ไปพี่ชงไลป้าไหมแต่ไม่รู้ก็แต่พอดูไลไปมีไปรู้เจนนายวีตัวลีเดย์ตัวเจ้าช่วยตัวมีนาทับเจี๊ยเสียตัวแลนทัวร์ไลเดย์กำพอเนี่ยยันนาเชนสายไลเดย์ตา
Sai lain membawa melukis panen no, isi soal fashion agam eh. Sai cawa mimi, kemarau betul bawa surah, biar ba. Tapi belu ne, mimi belu tu terbawa soal si malai cari, kemarau bahaya dale. Mimi isi alap joni aku, jauh jauh aja mah isi at kuma mabau. Mimi bega, ngani engah sanggu, tapi lai de, nauta ka, tadi yang ngani tak kaya de. Tanai mianda, ngaru betul bila, baca yang lain ada lagi surah, mimi yati lah. Lu tengah, kampu ah, tapi pinya, tapi tipin. ตั้งโลกอาจารย์เปลี่ยนแปลงทวีตุลุนี้ยันยูยันซาชินิโตเปลือยลีบอาจารย์ติดท้าบีบเชติตาจารย์เขมียาตั้งเปลือยละไม่เปลือยละเจ้ากับไม่เปลือยบ้างอ๋อพาเลยไม่เอาเจ้าในยันสายบุเจ้าสาวไม่สูบารอเข้าไปเลยเปล่าที่ดีข่าวงารุเลยเจ้าปีสุดละไม่น่าเลยบุกเอาเลยใกล้สามสี่บ่าวเปล่าเจ้าเปลี่ยนไม่ชีรอไปไม่เลยเจ้าเปลี่ยนยันดีกว่าสมานในมาที่เดียวป้ากว่าที่กลางเลียจะจอดพิจารณาไปตีบุตรเปลี่ยนท้าไปรอไม่เปลือยดี ตัวป้าตัวบีแล้วนั่นพายกูส่งเขาเลยเต็มตรงนั้นไปสัตว์เด็กได้ใครตัวเองกังพ่อตีลุงเอ๋ปีปีใส่เด็กจะจวนในบารอเลยทับเพียงลูกเทียนถามมาทับเพียงยาเต็มท้ายาตีเพียงกังสัวเชนายเลยมีอยู่ยงจีทารีมีบลูกากังพ่ออาได้ใครแล้วเจนเจนสวยงามตัวบีตาตัดทีตาตัวมาตัดทีปีปีเชิดตัวตัวบุแฮมเปียนไลเซนตัวกูน่าเชื่อไปตลอดเพื่อตัวมาเลยไหมน่าสนใจปะลูกเทียนอันนี้กูยาวชีลาบีตาสีไลเซนไป ตัวกูที่ได้ลูกท้าลูกยาบ้ามาลาชิตัวจะเท่าไหร่ตัวเอาไหมใกล้สามสี่วันตัวกังเอาที่ยินใส่ในมาบ้าเธอจะมาบีกังพงกันยาแทนบีกันมีบลูเน่เชี่ยมยังได้ใครเลยบีแล้วยังเอาด้วยตายยังมีผู้ผู้เลือกตัวเราเลยเจนเจนเองสิมีกวนเลยนายมีอย่างเล่นโตได้เพื่อจะคือเจ้าเดียพี่บอลลารีเราเลยแต่จริงที่แต่เนี้ยสุญญ์สวะจะบอลลารีตัวนั้นอุติตัวที่เปลี่ยนกูที่เปลี่ยน ได้ใครในใจอ่ะอาจารย์มีกังพงมาอาตาสียาลาเลยมีบลูอีอาเชนีมาสู้ยาลาเลยมาจามีมีบลูดีอาเชนีมากังมาแต่พอเปล่าตัวบีนั่งตัวกับยากระยาเศร้าเลยอ่ะเขมียาเป๋ปีมาเลยกังพงอ๋อเฮียไหลตัวเจนได้ใครอ่ะมีบลูมาอาแค่จังตัวยาเลยเธอเชมาเจ้าชีวาดีเลยได้มาลูกาอ๋อเงากาได้ป่วยเตรียมตัวเข้ามาลาเลยตัวนั้นอู้บังใจเลยจ้ะกังพงอ่ะอะไรจะกูอันไหนยาเลยมีอยู่ยงจีทารี จริงๆถ้าจะเล่นเพื่อตัวบีกังพงด้วยสู้ยังมีตัวเลยกังพงดีเจ้ายังไทยแลนด์จะไม่ชีวิตถ้าเกิดวิญญาณกูลูเทนเต็นจ้าปีทารีแต่งกวนยากูพอเท่ากับสู้ชาเจริญตัวแต่เมียทับบอลอะไรแต่งบอลลูเนี่ยมีบอลลูดีกับยากระยาเน่าสูตัวจ้าเลยแต่ยากูซีเมียยาตัวจ้ารอบอลลูเนี่ยพอเป็นเสียงฮังดาเพื่อตัวเลยแต่รู้ดีกังพงกูไม่ยอมจีนในสวาเพจีนในจ้าเลย ว่าอย่างไรธรรมะที่เนี่ยลุงเงี้ยลีดยาวกับนายจุไรตีมาอ้างอ้อเสียกลางนาทีมเข้าไปแล้วตายไปลูกะกังพังกูไม่ยอมจีนายสวาจีบีมิยะท่าตายะมิบีกังสุยมูจูท่าตายมเข้าละทศกัณฐ์จ่ายรอลูเทียนเชนไทยตัวเลยเจ้าเดียเชี่ยกูคอนโทรลไปเฮ้ยเมนูน่าจะลาบีเท่ากับอยู่มูจูซาจานเองเมียนทอดต่อจ่าซังไปลูกน่ะพอที่ยอมเมียนาเดียวจีไรจ่าเลยปีมาเจ้าตัวทอดต่อยามเข้าละเข้าเด้กังมี ชาวกินนั่นเลยก็ทับขวาบุกแฮมเปียนไล่ปีมาและจะพายกูหัวยันไล่ยาลีดูแต่เมียทับบอลอะไรทับยังกลิ้มยาดีลูเทนเอกังพงดูทันตุจระเซ็ปเจริญไล่ลูเทนยาลงผิวตัวบีตีท่าตูกังพงกูเอาเหตุตีไปไล่ปีจนเท่าไรเดจะเสร็จเทมาบินข้านากูกูลีเดวังเลียทูชากาช่างเต็มไปไล่เดตายไปลูกะตีไปรอไอควงยี่กูและเลยมาแค่เมลูเทนกูเปลี่ยนได้แค่ไล่เดลูเทนดี ลีเดจะเป็นไรบีที่เราเพี้ยกันจะไรจ๊อไต่มาลูมาสู้ชาสออเฮยเอาวิตุล้วนเสียงตัวลีโดเลยเธอใช่ไหมกังพ่อเนี่ยมีบลูดีน่าแต่งปีวีได้ไข่ในซาบีมีบลูดีอ่ะด้วยจังยังจะดูปีปีเลซ่าได้ไข่ผู้จูซาโตเลยกังพ่ออีทากวดจูกาอัลลอนทำยันในวีบางมามาแต่ไหนโดเบน่าตัวจะเสือเสือในยาเลยเธอเสียงลูเทียนอีและเชจ้าเอาวิตุล้วนเสียงตัวตีไต่มาลูมาลูเดทาราเลยตัวเชนิโกเก้แค่ปี มีบลูนี่ได้ใครในตัวกังพงเดนจำยังจะช่างกูได้จะใส่เพื่ออะไรดีลูเทนจำยังตัวอย่างแล้วตัวไปสู่ท่าไรบีและจะเช็คกูหัวยังไรอ่ะจำยังมากังพงเดนตัวไม่ยาวไปนับยังไรอะไรตายไม่รู้อะไรจะเล่นเพื่อตัวเลยตัวอีจำยังดีตัวแทนตัวเอเชียนเป็นสวาบีพี่เวียนลานีบีมเข้าป่าละตัวชัดเจนไปช่างเดียเป็นไรตัวเลยดูเวลาตัวจำยังอีเชียมาเล่นยังลงยาตีกันนอกจากตัวเชบีจำยังดีตายไม่รู้อีเชียวตัวจะส่งใส่เวียนตัวเราเลยตายไม่รู้สู้ว่าสัว
โอเคเลยเด้เอ็งเอาลูกเทียนอ่ะไม่ยอมจีนายตัวไม่ลองอสังเพียใส่จีก้ามีบ่เลจ้าตัวเราเองมีบลูเน่กางมองดูมาแต่แต่แม่แม่ใจใครในใจเลยตัวต่อเลยอย่ามาเทแม่พี่นี่เลยเอเซดีในลาตัวกางมองอีท้าจะมีเอาด้วยลูเอเล่แค่ในยาเลยทุกเสมาไต่ไม่ลูอีสุชาตัวเอาให้แต่จะชอบบอกลาดีกูจะเลยยาเลยด้วยมีบลูอีขนาดกูสักแค่ไหนพี่ตัวบีไต่ไม่ลูสิตัวอายุยาวตัวเลย ทั่วตัวใส่อายุเปียตัวดีก็ตัวอีมหาอมาเป็นกางผงก็ยาสีตัวขุนยิ่งกูเล่ลงมาแค่เมื่อร่างกายแล้วกูหุยยังไรยาไม่ใช่แม่นามาเป็นสุชาตัวเอาให้แต่จะชอบบอกอะไรมีบลูอีเชียงวัดด้วยตัวเช่นเช่นนี่ยตัวอะไรกางผงกูไม่ยอมจีนให้สอบเสียจีไรเป็นไม่อ่ะท้าบาร์กูวันลีเนี่ยปลุกยับปัตตานี่ตะเล่แม่มีอะไรตัวสักก็จ้าลายยาเลยตัวจ้าง กางผงอันอตัวยาเลยไม่อ่ะท้าบาร์กูวันลีเป็นยามวยกูยาสีชาลุจังดูกูอันไหนอ่ะตัวอีสก้าจะไปเดินสามพี่ชัดแจ้งตัวเลยขณะกูสักแค่ตรงขาตัวบีมีพอเลจ้าตัวลีโดเลยแต่งรอการด้วยสู้ตัวนี้ตัวปลุกลีบออกมาอเมซ์แต่งตัวจ้าบีเฉลยเลยกางผงอีเดี๋ยวลองเอาซูพิวเจนี่บีลูเทงกูใส่เจนี่เลย ลูเทงอะไรใจเสียสัวเชื่อยู่ตัวกูงี้จีนี่ตัวกูดูยาเลยปลุกหน้าพ่อมาตีส่งตัวจ้าบีกางสูเนี่ยปัตตาโตเชียนจุ้ยมาปีส่งตัวบีพี่เด้ตัวโตเลยปัตตานาตะคุกะใจยิ่งเข้าไปเด้ลูเทงมีตัวมีแบบชี้เช่นนั้นโตปัตตานาบีกางผงก็ลูเทงก็เสียใจไรบีอุ้ยเปล่าวะจะนอนต้องอยู่กันเลยทากวดเดียวทากบอะไรกูวันลี่เย่ทากแตงกวดเรื่องมีบลูอะเปล่าตัวเลยเอ็ดเอาเข่าตะลาเข่าไปเลย เฮ้อุลีฮะกางผงสกามยาอัดเทียนงอเช่นนี้เลยลูเทงอ่ะแม่ยองยองไหนก็เจ้าก็ท้าบอลกูวันลี่บ้าเบ้ไอ้ลูกยองไหนก็ตุ้ยลีแตนด้วยจีกวนมุมยาโยเชนนี่เลยตุ้ยสก้าส่งด้วยกางผงก็อัดเทียนดันโอเคไรตัวเลยไอ้น้าและเทด้วยไก่ท้าโตมูจูท้ามาบีวอตุลุจจ้าตัวลีโอเลยตุ้ยมีหน้าด้วยไปยองจีนายจีอ้าอ้อจี วันนี้จริงแค่ยังจริงตัวตาชัดจริงสาธิตยังยังล้วนมือนี่เลยเจ้าเดียจริงจริงอ่ะเชิดดูลาบีกางผงอีแล้วจะพักกูสวยทลายเด้อีด้วยกางผงเล่าเล่าช้าช้าพี่ลาบีตัวพี่พี่อุตตะตัวเลยลูตตะตะมาวันลี่เดียไม่มีจริงจริงพามีอะไรมาเปล่าวะลูเทงกูตาแม่ดาวมาแค่เพ่ใส่จีนี่เราเลยลูเทงก็แต่เพียงเชิดเชิดกูช้าลายเด้เจ้าก็วันลี่สุดละแม่มาไปเปล่าทับไปไหมเจ้าก็ไม่พี่กูจะเหม็นตาตาแต่พี่แค่ทำเข้าฟูสุดละเหม็นที่เสียเช่นเอง กังสุตู้แทนตู้ชาวลาบตู้เฉยสวยทับีเสียแทนจ้าอดูตะกวาหนีเกจ้าบงเชียงพยัญชนะมาพิจูบอุดรอันยิ่งมีน้าชาเกตโตเลยกังสุก้าและมาแข่งตะเพี้ยเชียงพยัญเกียบงตู้เฉยสวยยันเจนสีเกตโตเลยกังสุอีไม่ยอมเล่นโตใจกว่าจ้าแทนยาเพียงแทนสวาพีอยากสีเกบงตู้อีและเทมาลุทวัดตัวเกียตโตท้าจ้ากังสุอัตเต้ส่งช่องเกียบงมีกูเชียงพยัญไรโตเลย ลูเทงก็จะบอกเลยกูวันลีก้าที่เกิดรู้เจ้าก็เชื่อใจผู้ใดกูเชื่อมั่นลูได้จะใส่เสียงอย่างนี้เกเรทับไปไหมเจ้าเป็นยาเบนี่เชื่อใจดูดิเจ้าสิชาวลาเกจาร์อังหัวสิฮาเบที่เกิดรู้เจ้าจังกูประตูมามาตีชาวผู้สวยไอ้คุณลูกเป็นตานาลีบอกบ้างหลาเรามาเข้าผู้ตู่ยูจูไม่อยากลีแต่เพียจ่อเลยตู่ละเช่าจังกังสุตีส่งตัวยาตะเกตู่กังสุอีท้าเจ็บเพียตู่เล่แทงยาเพียงแทนสวายาชีเกยาเลย อาแต่มาตีสองเกจิพี่ไปเลยตัวนี้ยาวตีแต่ยามยาตาสว่าเห็นแสงเกจ้าเจ็บเฉลยเลยกางผงอังกูดินเดนใจลายไปเขมยาพาตาพ้อในเจ้าดูสิมาลานี่ยาอะไรพี่ว่าจะมาเอาเจ้าเหยียดท้าเจ้าประตูมาอาแต่มาตีเสียบุลุแต่สาบอยู่ท่าเลยท่าไปไหมเจ้าเจ้าไหมกางสูตีสองตัวเกียร์เลยท่าเจ้าเจ้าเลยตัวเหยียดกูซะเจ้าเหยียดพี่จิ้วดีกูสักแค่ผู้สองเชิดดาวาวันลีก้า กังสุอีกูซะตัวตามีนอูอาสังสรรค์ในเจมพีเดย์เป็นแม่หน้าเนี่ยในตีอุตบอมาทาเวนี่ตีอารมณ์ยูกูมาสู้เต็งจงวีเลบีเกเดย์จ้าเจ้าลาตอเปียในอับปางมาเก้าเกวี้ยสังสรรค์บีเกเดย์อแมนเซนเซวันลี่ตีกังสุอีกูซะดาวินเจวงเกตีมเข้าปลาละทุกตัวเลยกังผงก็เจ้าพี่ก็ตั้งใจด้วยเขมยาวจะมาเจ็บบุที่เกี่ยวกับตัวจะนี้เจ้าพี่ยังมีปีศาจยามไม่สุดนะน้าเลยปีตาวาเขมยาวจะตั้งไหมจะก้าวสาวหน้าเนี่ย มีบอจ้าหนีตัวจ้ากูก้าวอยู่ไรเด้ทุสเอ็มอ่ะตาไม่เล่าเนี่ยเมมี่ตัวพี่พี่อุตตะตัวรู้ตัวตามาสุดละมาตีอยู่ละเมมี่ตีละ
จ้าบ้าบีกูเฮ้ฮ่าทุกสิ่งก็จะยาร้องกังผงตามก้าวันลีบีมาจากห้องตาพี่ตัวลีโร่เลยอาซีอาไม่รู้ทุกข์ขับบีบีตัวยาวลากเลยอะไม่มีใช่มีแค่บาร์เลยทับบีไม่เอี่ยงก้าร้องมาตีจ้าเกตีบุไม่รู้ยาวนาเลยข้ามาตีจ้าเลยตัวตั้งไม่นานกูรู้ว่าทากันมาเลยใช่มีแค่เลยไม่มีอะอยู่เร็วตัวเองรู้ว่าที่เสียแต่เดี๋ยวนี้มาจากหน้าสงสารที่ชี้แค่ยาร์เลยตาบีบีสงตัวเกตุลวันลีเล็บเป็นแต่ยาเปลี่ยนแทนสัวยาสีตัวเลยสุดที่
ถ้าจ้าแต่เป็นยังไม่เต็มมาเนี่ยลูกตาอุ้มมีมีพี่โอเคนะพ่อที่ยังเนี่ยที่ยังชิมยังใจตีจริงตีไหมจ้ามาไม่หูยแต่ยังยากจริงยากไม่พอละก้าวไปขนาดกูสักเนี่ยต้องขาตัวเลยตู่มีเงินพี่ตู่กูไม่ยอมจีนายสอบพี่จริงมีมีอ่ะตู่คุณลูกนายเนี่ยบอกเขาละมีมีอ่ะแล้วกันเดียวกูจริงจริงขนาดเก็บมาไปตายเองตายให้พี่พี่เลยตีสองตัวเก็บมาไป ตู้กูตัดเลยลูกตาพี่ไปอาจจะยังเลยเช่นตาในเมื่อสุ่ยไม่มีกูเลยตาจะเลอะอ้วนตู้ต้องเต็มช่วงเลี้ยงพี่มาบ้างตู้ตัดพี่เลยโดยเฉพาะทุ่มมาเลยตัวพ่อจะไม่มีรู้เนี่ยลานี่ยากเลยตาหูพ่อจะตั้งพี่เนี่ยตั้งไม่กี่นาเลยทารุยตาพี่ไม่รู้เส้นสายจีบ้างตู้พ่อจะอาจจะเชื่อเลยตีสองเนี่ยเนี่ยมาทุ่มช้าบ้างตู้มาก้าวก้าวผ่องน่าเลยอ่างเชื่อพี่เลยลีโร่เลยก้าวผ่องตัดพี่พี่น่าเลยตาพ่อเปล่าเลย วันนี้ดีแต่ยามยาตาสว่างเชื่อใจเกตโตใจบุญนายอันนายยาเกเรทุกท่านตัวอีเล็กเชพีกังสุตีสองตัวเขียดีก้าเนน่าสงสงยาตีหูตาพ่อไปก้าอันเนน่ากันบีลายกุนีสาวสาวไปเกเรวันนี้ดีตาตมากังเดียวเชติอพิงอันหลังตาพ่อตาจิตุใส่ท้าผิวเส้นตุตุอุปเชนิดีเผาปลาแล้วเจจิงก้าตาใส่ไรมาบ้างเราไม่สวยอามาจิมาตัวไรไหมกังพ่อมีตุสงเชียร์แม่มติเชนิดีวันนี้ แต่เพียงชาลัยไม่ไปกังพ่อไม่เจ้ากูแต่เพียงไรเลยเจ้าก็ไม่อบเพียงไม่เต็มมาบุเจ้าด้วยไม่อบเพียงไปและสาธิตไม่รู้เรื่องชีวะบุไม่ใจแต่ลูกสิ่งไรปากว่าเจ้าตีเลยป้ามาทุ่มมาเผาบุตีล้อกันจริงไหมเนี่ยนะเจ้าเลยยิงวิลาบาบีใส่จ้ะเข้มยาวแต่เพียงไม่จะก้าวสาวนานิวันลี่จันทุแล้วตัวบุให้เพียงไรสิเฮ้น้องสาวไรสิวันลี่อ่ะเจ้าด้วยไปพิเศษยังไม่มีกวนแล้วตัวลุยกู จะลองดูแต่จะทบทวนไปกังพ่อมาด้วยเสียงตัวลีดอะไรไม่ยอมเลยไหมเช้าชีลาตุยได้ใครเช่นข้างล่างยาเลยด้วยกังพ่อไทยแลนด์ตัวเลยแต่แค่ตามมาสีจ้าลาตัวตุยมีกูและข้างพี่ตัวพี่ลายไปตัวอาได้ใครลาตุยกูยังลองพิวกับจีลายาลูกยาที่ยังเนี่ยเพื่อที่ยังดูเช้าชีเนี่ยดีกูจีลายาเลยลูกยากูมีอะไรกังพ่ออีเช่นเนี่ยมากังตัวได้ในเมียข้างซ้ายลายาเลย ลูกยังก็มือตัวกูลงมาเกี่ยวมาใส่ไปวันนี้กูแล้วนับเพื่อสวีอุ้ยอยู่ไรไปกูจี้จะนอนไล่ชาเนียอดรอจ้าตัวบ้าไปกูจี้ก้องสูงยังสนิทใจมาลาไปเราจีบอยู่สุนียากูจะช่วยสัตว์ตาพ่อไปวันนี้แม่น่ะตีจีลีน่ะตัวเลยลูกยังกูจี้ชูสันไม่พาลูกจะเล่าเลยทัวร์ลูกยังมาชูสันเป็นเช่นเดียวตัววันนี้กูเตจีเมจีไล่ชาเนียมาน่าสงสารที่สุดตัวไป จะนอนเองยังสองเดียวใจน่ากันหรอกูจี้จีจูเดนเอสุดเอจังมาเบ้เมียง่ายทากวัดดีกูคบีลีลาเกียร์ลุ่มเฮาลาเฮาป่าเรียบยาจ่าเรนเปก้าอ้อมเลยไทยแดนรัตมารีเจ้าเนี่ยลาบีเชียงใหญ่เนี่ยก้าเมียอยากยังเว้ยอุซังจีบีแตงกวัดดีกูลีลามาตั้งเกียร์เฮาลาเฮาป่าเรียบยาจ้าจ้าเจ้าก้าแตงโลกาตาวิเน่หุยอ่างเปรูเว่ช่างใจบีเซมยาเข็มเม่เจ้าเป็นเนี่ยมาชิตเลยสุดละแตงโลกาตาวิตีตัวเมียเมตเตียนลุ่งเกียร์เฮาลา เข้าไปบ้าจังเลยสุดละประตูมาลาบีไม่เชื่อเป็นจ้าผู้สวยเจ้าก้าอากูจี้ตั้งกระดูกลีลาบุขวัญยิ้มยาบุเลยเปลี่ยนไปด้วยเดียวไปเดียวช่างลามาตาอากูจี้ทากระดูกทับปอลายาเมจามาเจ้าก้าลิจันลุยาเมมเข้าลาบยากังสุเจ้าดูสิกุลาเลยเจ้าก้าแต่เดี๋ยวเวลาเดี๋ยวสิกุลาในใจไม่มีสิสังไล่จ้าบ้าแต่งลากามาอากูจี้เป็นมูจูรากังสุอ่ะแต่งเป็นอย่างอัตราสองลูกตียาเลย ฉันนามูยูก็เล่าแต่เจนตุเรศีนิจจาติเรศีนามูยูเท่ากันอย่างตัวมูจูรากังสุอ่ะแต่งลากาเลยสังลามีปีโดอากูจีเนี่ยยังใส่ด้วยไหมที่รูปเชี่ยหลังเลยเจ้าก้าที่ดีชะจ้าอากูจะชะสิสิงเกียร์มาเบ้เชคือชูสันดีอันเล่าเก่าเจสังเลตุเชจ้าเทียนช่างปอลุนีบาโรเร่กังฟงเป็นเสียงฮองดาเพียตัวเลยตุรุอาลูปูมติปามติลูดียาอีเล็กกว่าเทหุ่นมีเกจ้าดีมเฮาปาลา ทาเบียนชูสันดีวันลีพัวกุเลใจตะลุเชลเลเคียติหูสุนันปีโรเร่วันลีเพียงไรปีไม่โอ้ชีจูบาร์เลยกว่าอุเลชูดาเลยนี่เขาไหนเนาะ
chuta, nena pia tobi. Chok, chok. Choka, ule chuta go, peroma, a pit em ho babu pia. Chok down my mari, chok to go, shanshan out jojari, dynamati of chilasis and lolai dawa. Chok nale maripia, a kudo alum jina tobi mhola. Chusa, Bioma goodi. Nalu jina tibina, jage bilutine. Hobari goodi. Tabshi, nani yawla ha. Genoma, a sasaya, fiso nebilu subi me, the kulu anybody day. Bioba. Geno, dinoga, patama da da madia pisanuba. Nania, a kusui, dinogama, patama da wa yatala babi. Hobari, tabi me, dinoga patama da, ne yopiani day. Oh, Gaza, logaboma, a goodine geno, the young shima pibali me. Tosigao, diaro, gamboni, genzeno, came in to a Gang Pong Di, Parking Ni, Wan Li Du Ma, Chu San Yi, Tong Chau A Duen Du, Jia Yau La Ge Ya Chau. Tapo Pao La Li, Da Chau, Chu San Yi Zika, Jia La Ya Dao Ka, Kem Yin, Do Da Chua Da Bi. Kem Yin, Xiong Ma La Chi La. Ai Lu Ong Ngao Ga, Mu Chu Da Gu Hui Yan Bi, Chu San A, Kho Wen Da Ke Lai De. Do Do Li, Chu San Ni, Yin San La Ya Dao Ka, Ma Shu Ma La, Khan La Ya Li Do De. Wan Li, Ma Ni Nai Do Be, Kho Wen La Ya Li Do De. Jie Lang Do Dan Mia Chua Po La Bi. When he got, Jawin like Jinja, Gampong, Gangang Dwari, Tumahori, Chu San Yi Lachapi, Tu, Tisong Dwaya Mima, Tisa Lari. A goody, Jawi Tabago, Titabi do. Elo of your libby, Tago Seto Yi, the Rajan Taka Lari, Gampong, now so like day. Tui Menama, Chu Pepchu of Jenny day. When Lida, Jawin Malagali, Tu Tia Mima, Tisa Lari. Ta! Jinjing Ali, Tapi to go Pima Lide, two tenry, Chu Sandi, let's wait or Tapi, one li are Pintanswa, Taika Nibi. When let Dabado, Diamia, Trapo Labi, Chu Sandi, Dago Huyayi, Pintanswa, Taika Nidi, Jaku, Dainoga Daruga, Batama Dahu, Tamata Dunia, Taita Yensai, Duini Tabi, Chede. Away, sir, so Pieto Ado Adan, Sushaswa, Oetamia, Trapo Lari, Gangpony. Jinjinu, Mena Pietuazari, Chu San Yi Lachapi, Wan Li, Toka Yau Dwabiu, Tim Malajari, Gampo, Anze Labi, Dago Sweto Yi, Viewing Daikai Mi Abu. Da, Malone! Jinjin, Kapiakia, Handala Yarori, Tosin, Dayamia, Yakwe Dwabi, Wan Li, the Yendi Yampi, now so Dwari, Tui Angi Yin Bama, a wit Samia, so Bielu Nidi, Danya, the Chet Yashi Dwari Dwa, Niyeto Dwidu, Sita Nidigu, Duyari, Chu San, the Aunt Opi. A goody, Pelopia, Livia. Joka, me will show the babby. Nani, Jina beam hola. Matina debu. Hey, Papsilule. Genoa, a goodina tabinam, she had a little bobya. Joka, Damakai nobu. Papsilule. Joya tani, Gansu de Songwakaria, Damakai nobu, Songya Kera. Pabepi, did the caro kayama lime. When a maribia, Joka inimam, how dobu. Detari, Mintina paragua. The chain long, shetty nigido, chutaka, money night away. Chusa, dollar babigua. Pabia. One lia, me will show be libili. Mea, they make in it, but a mad adam of your dobili. They never put them away. Genoa, they never sue. Digo lazia domalubu. Chusa, pianza masu. Chusa, mina, shelting, dema, catan dobi. Geno, sabi, and dame sue. Geno, think I'm hopu. Chusa, blue pitali, maru pianza masu. Chusa, bama mabiobe. Talking at Lega, two dago, tapi, cotapi like dory. Susha don, oh hit them ya, trouble labi, two dama, vivo do bonglieta, later dolly dory. Jenjene, gambo do damaga, one liba, and all doyare. Choo sandy, alone yes, gentle to do chinidim ho bala. Mea, Jesu shingo, Jesu salidabe. Da a yimati bow, yitiaga, to do tapina shinga bubabe. Joga, damaga do will look some baby lay. Kemya, takayama bo. Do, jinjin ru bagu, lega, len yu yu yai. Joka, thru, tapi mesui, kemya belu the boyale. Pa? Thru niagu, joka, a tame, tapi lai lu sharesu, matama bia. Wan li, doda tradobi. Thru ne pamo simu, thru, temperature samane. Kemyata, gansu di doyanamu, thru damigu, kemya, a juice and yago, jodi waribia. Thru, tamesui, kemya belu la pitini ne male. Wan li, mena bia dori. Gampong, Lolo Shasha Pitabi, Shedu, Lantralai, Wanli Guziga. Uli Lute, Geno Pipita, Damakindorala. Hobari Gue. Uli Lute, Didao Shua, Dida Pipi and Mutu Daba. Gampongi, Mutu Dago, Wanli Ah, Bilai Dori, Wanli at Gulo, Dongdin Dori, Yakulo, Dongyami Matemichi, Shua Uli Lute.
刚放假，阿天出边来呀，没做啥的，碗里一来天要了吃饼，大哥干啥的，都一来面，这三三都赢了的。秋生阿爸的呀，许么来边，给走住，先来咋了不？这个少男的，大哥回应个，啥的带开来着的，碗里家嘞，没做啥皮，别来人生来的，碗里的，大边伢哥。古巴一前一前面，也是个前撇的。秋山个都得把伊当官面个，一度苦于李正平那么样了正平。大将一度呢一些身边人多看，再让多等出包那边，秋山嘛微博都来查多里多人，他们身边再开那些不许多把钱。张刚来的，俺老派对正一开边撇的，偷渡到达妈妈那里，先有点样面的嘞。真一开边，碗里的石头直越越烂断你的。都的，大包的狗背狗大么个，哎呀呀狗生了来比吃里的。都不话的，乱瞄越追呢，白夜白石头以为在么行，切乌带呀出垮多少米吃里的。大包他比比，么能偏心了的，真正的大米狗但要先追大米的。都多嘞，都的，直越越烂断人，靠单的苦的。都以拿来都都问了的有这么来的他讲七两一个来几来呀乌嘞乌嘞这叫叫口音比来两年的刚碰过对来亚肉碗里面的表现多里的而你都要着刚碰啊西酒单排来着不便到家后的面如吗跟身轮表多比不怕这口流一见大家多少米后哪里来里着的ပရိသတ်များခုနားဆင်ကြရတာကတော့စာရေးသူတက္ကသိုလ်တရားအောင်ရေးသားထားတဲ့တခင်မဲသားဆိုတဲ့အတိုင်းဝိတုဇလံလေးပါရှင်ဆက်လက်ပြီးတော့လေကျွန်တော်ရဲ့ channel ကနေထုတ်လွှင့်ပြုံးမဲ့အတိုင်းဝိတုဇလံကောင်းလေးကိုပရိသတ်ကြီးကစောင့်မျှော်အပိနားဆင်ကြပါအောင်ရှင်အားလုံးကိုကျေးဇူးတင်ပါတယ်ကျွန်မပြုရှင်တဲ့နေ့ရက်လူတွေကိုအစီအမြဲပဲပိုင်ဆိုင်နိုင်ကြပါစေ